สนใจเจ้าพญาหลวงตนปูต้านต่อลูกสะใภ้ลาว่างามบ่ให้ไป ว่าเด่นกินมาสิ โอ้ อย่าฮ้องแฮงเด้อ น้องงัวสิออกทางเก่า บ่ออกดอก อัดไว้ดีแล้วบ่ อัดดีแล้ว อัดเถื่อนไว้ดีแล้วบ่ แม่น บ่มีทางสิออกทางเก่าดอกว่าติ โอ้ย กวางปาราสิเพียงวงเฮืองดอกใสเจียง ละฟ้าตะเลี้ยงเขาเว้าสนใจ อาญาใหญ่ย่านนางเจ็บป่วยไข้ ก็ในเนื้อบ่สบายกิน โอ้ย เกินว่าลำบากอายอยู่ในเขตคนเก่า ย่านแต่เรากิ้งบางสิจ่อยเรื่องดอกปลอมตื่น เอาละเด้อ เอานี่ สาวผู้ที่สิได้ดอกไก่ป่าเด้อน้อง ลำบากจั่งใดมาที่ก็สิไปนำเสด็จพี่พญาเวสรับพระเจ้าปู่ ให้เสด็จปู่อยู่กับย่าบุษดีนั่นเด้อ เจ้าค่ะเสด็จปู่ จะได้จะให้ปู่อยู่กับย่าบุษดี ไผสิเบิ่งสิแยงปู่กับย่าล่ะบุษดีเอ้ย ปู่นี่เฒ่าแก่แล้ว เนื้อเหี่ยวหนังย่าน หูตาเสีย เห็นควายก็เป็นช้างตั๊ว ตาลายติปู่ เออ สายตาก็บ่ดี ได้ เอาก็อยู่นำกันนั่นล่ะ อยู่กับย่าน่ะ อาศัยกันเพิ่งกัน โอ้ย สิบ่ได้ ใช้เงินผู้เฒ่านำกันล่ะตั๊ว ได้เดือนละทั้งสองคนล่ะตั๊ว สมัยเฮ็ดแต่ปู่อยู่จังซี่ สมาคิดต่อตั้งเสมอเพิ่งต่อหั่งแท้เนาะมัดซี่เนาะ ต่อตั้งแนวใด ต่อเพิ่งแนวใดก็ว่านั่น คิดนำลูกไผ คิดเป็นห่วงตั๊ว อย่าสังคิดเถาะ มันเบิดสมัยคึกฤทธิ์แล้ว บ่ สังบ่คิดอยากหยับสวนหม่อนมาซ่อนสวนมีเบิ่งบ่หนอ โอ้ย สิเว้าคือสิไปขอลูกไผแท้ เห็นแต่ไปขอลูกไผเนี่ยเนาะ แม่ใหญ่เนาะ บ่อยากหยับสวนบักมีมาไว้ท่าบักขนุนแน่บ่ เพิ่นว่าเพิ่นว่าอยากหยับหน้ามาหากล้า อยากหยับปลามาหาบวก เพิ่นว่า เพิ่นว่าสาวบ่มี สาวผู้ดีบ่มีสู่ธรณีสิอกแตกไตหรือ เพิ่นว่าตาแหกบ่ถามกินไก่ต้ม มันสิเลี้ยงอยู่ มันสิได้อยู่จังใด มัดซี่ ตั๊วจังสิบ่อยู่ สิไปนำเสด็จพี่ ไปนำผัวนั่นล่ะปู่ โอ้ย มาสิเอ้ย ละมาสิเอ้ย เสื้อว่าดงหมูนี่ก็มีแท้คู่สู่แนว เครือกระดิ่งแก้วพร้อม น้ำงัวเลี้ย เครือใส่ไก่ เครือน้อยๆ เครือใหญ่ๆ กว่าบาลิงติงตอน ฤดูร้อนกะปงใบกิน โอ้ย ย่านหลายเด้ ย่านนั่งเจ็บอยู่ ถ้าย่านเจ็บเป็นอยู่กลางทาง ย่านสะไปต่อนอเจ้า ไอ้นางกองค่อยตา นครละกองนำพี่ นำปู่ นำพี่มาแต่ทางใดล่ะ พี่ปู่นี่ล่ะ นำปู่ สันตั๊ว อย่าสินำพี่ บ่ได้ ปู่เว้าผิด อย่าสิทำท่าเว้าหน้าเว้าหลังแน่เถาะ เออ เว้าคือแม่ใหญ่บ่คือแล้วล่ะ คันแบบนี้บ่อยู่ดอก เออ สิมาจับสายผ้าจินกระโปรงได้จังใดกะ โอ้ย ให้เจ้ากองคอยท่า นครทองนำปู่พี่ นำปู่ซื่อๆ บ่แม่นปู่พี่ ก็อายุหลายเนาะ ก็ให้เอิ้นได้เป็นหยังปู่พี่ซื่อๆ ก็ได้ ไปเอิ้นนำหมู่แปดพุ้น อย่ามาเอิ้นอยู่นี่ เออ เคยได้ยินบ่ ลูกไผเมียปู่เขาว่า หมอลำลำอยู่แต่กี้ ลูกไผเมียปู่ โอ้ย ละให้เจ้ากองคอยท่า นครละทองนำปู่ ให้เจ้าอยู่สืบสร้างนครกวาง บ่ละสบายนั่นล่ะนะ มาสิละ โอ้ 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 ผู้นางเอ้ย ละปู่นางเอ้ย การที่ปู่นี่ตั้งแน่ มีเมตตาจิตดอกปู่เอ้ย และนับว่าเป็นบุญคุณมันเกิ่งดอยดินฟ้า แต่ว่านางมัทสีลา สิบ่เนาในวังให้คนหุม พวกเคยมีเด้อพังตุ่มแน่ ความเสียดายดอกคำหา เออ เน่ละปู่นางเอ้ย เขาว่าหญิงชั่วช้า คนสิหุมนินทา หาว่าหญิงเกเรบ่อาจทนเด้อไปได้ ถ้าผัวไปเมียเสียงในวังบ่ฮ้อนแม่น แน่นเคยได้ความฝันแน่ บ่หวังห่างดอกห่างนี้ เน่ละปู่นางเอ้ย ผัวเมียนี่นำกันสุบาทย่างเอากันแล้วว่าต้องห่างแน่ วางทิ่มเน่ดอกเครื่องกลางปู่ เออ บักพร้าวเมืองสีพีหอมบ่ โอ้โห มันมีแซงใดมันหอมบ่ แซงนี่น่าสิเป็นตาหอมอยู่นี่ เออ บอกเพิ่นแน่ คันมันหอมก็เอาให้พระชิมเบิ่งแน่จักสามหน่วย นี่เป็นตาหอมอยู่ แต่ว่าเพิ่นสิผ่าหรือบ่ผ่า อันแล้วแต่เพิ่นสิพิจารณาดอก ตัวนั้นก็ได้ ไผเป็นเจ้าภาพพราหมณ์บักพร้าวน้ำหอมนี่ มาเบิ่งเด้อ ถวายพราหมณ์แน่จักหน่วย เออ เน่ละปู่นางเอ้ย เพิ่นว่าผัวเมียนี่นำกันสุบาทย่างเอากันแล้ว บ่ต้องห่าง วางทิ่มดอกเครื่องกลาง เน่ บ้านบ่ฮ้าง ดินบ่กล้าแตกทลายหาหักเด่นนอ เน่ เดือนบ่กลายเป็นมื้อ เฮือนซานบ่เป็นป่า ป่าบ่ใหญ่เด้อทอสร้างนา คานบ่ใหญ่เด้อสำเหล่า คันสาแล้วแม่นบ่ไหล เอ้ย เน่ ไม้ก็ยังเป็นไม้ ป่าไผว่าเป็นขี้ใหญ่เอ้ย มาสิขอนอตำผัว ส่วนดีก็ตำแล้ว มันก็จำนอเป็นแล้ว สิขอลาพญาปู่ มาสิอยู่เด้อบ่ได้ อย่าหาเว้า ว่าลื่นความเด้อละน้อ เอ้ย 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 มัดซีเอ้ย เนี่ย ปู่คือเฒ่ากว่าวังหันแท้ เฒ่ากว่าเก่า บ่แม่นสิได้ชิมน้ำบักพร้าวอีหลีแล้วบ่บัด มาเสียงคือเฒ่ากว่าทีแรกแท้หือปู่ ตามสังขารนั่นล่ะ เออ สูตรมหากระสอบข้าวนั่นล่ะ พอบ่ บอกเอาเด้อ พอหรือยังนั่น ซ่อมเจ้าของ พอหรือยัง คันพอแล้วก็บอกเขาเซา บ่กกเสาน่ะพอดี เออ ถอยไป เออ ถอยไปหาคองนั่นล่ะ ถอยไปอีก ถอยไปอีก เออ บอกเอาเด้อ ทางนี้พอดีแล้ว เออ ถอยไป ยับไปหาพุ้น ยับไปหาเสา ถอยหลัง เออ เออ นั่นล่ะ ถอย ปู่ เออ ใครแน่หรือยัง ใครแน่ล่ะ ล่ะ คือคิดว่าได้ยินเสียงเจ้าของแล้ว ปู่ เออ เพิ่นได้มีดมาแล้ว บ่ อีพ่อใหญ่เพิ่นก็บริการพระดีๆ เออ พระก็คือถามเอาแต่แนวกินเนาะยายเนาะ เออ ใครจะถามล่ะ คันเอาไว้หั่นมันก็บ่ได้ซิมนี่ล่ะ ก็มันน่ะ เออ พามาโลดพ่อใหญ่ มันจะว่าจะได้ล่ะปู่ นี่นะ โอ้ย เด่นน้องเอ้ย ละโยกะโยเป็นหยังล่ะ สะใภ้ปู่ดอกคนสวย สวยอยู่บ่ปู่ สวย สวยจะว่าบายเนาะ เออ คันบ่สวยก็จักสิว่าจังใดล่ะ โอ อ้ย สิบ่ต้องตวยตาม ปู่พญาผู้จาตานนะ ละมีแต่หันคำเว้า หนักเบาเอ้ย หนักเบาเอ้ย บ่ทวนที่ โอ้ย มีแต่นี่อ้อยถ้อยกระทั่งสิงอ กะบ่มีกิน มาเสียเอ้ย คึดฮอดลูกสะใภ้เด้ ต้องคึดนำดอกปู่ คันคึดนำหลายก็ผันเอา ฝันพ้อกันโลดปู่ ปู่ว่าอย่าไป ขออยู่นำปู่นี่ล่ะ ปู่สิเบิ่งสิแยงดอกน้องหล่า โอ้ มาสิลูกหล่า ปู่ ถ้าให้อยู่นะขอเต้ยได้ไหม เต้ยอะไร เต้ยอภิวัฒน์ เต้ยอภิวัฒน์ไม่ได้ ได้ยังไง ค่าตัวแพง เหรอ ถ้าอ้ายหน้าใหม่น่ะบ่ ไม่ได้ ตอนนี้ก็ต้องถ้าพระหน้าใหม่ซะก่อน นี่ล่ะ โอ้ยเด้อน้อง มาเสียเอ้ย ละยาแล้วแต่มีหมามิน อยู่ในดงดอกโพง เดือนงูเดือนล้อม สิสนเจ้าอยู่ป่าดง เป้าเป็ดโป่ง อยู่กลางทุ่งสิมาเจอ บัดนางเออเรอรับ โอ้ย สิจงตาไปกินซ้ำ ละสร้างกะสิยำเสือกะสิกา บัดนางวรนา กันกาเงี่ยงสิญาติเงี่ยง สิญาติเงี่ยง ปู่ เบิ่งพ่อใหญ่แล้วคือมาหลายเทื่อแต่นี่ นี่ล่ะ เราสงสารปู่ตัว เว้ากันติเนาะ เราสงสารปู่ แล้วว่าปู่เฒ่าหลายแล้ววะ ที่ บ่มีผู้เบิ่งผู้แยง ลูกไผก็สิหนีหจาก โอ้ย ละนางเอ้ยนาง ยามมื้อเช้า ยามมื้อแลง ยงโตทอกำปั้น เหลือบโตทอนอนิ้วก้อย กะกายเจ้าสิจ้อยเหลืองนะ ละอยู่นำพี่ พี่สิเลี้ยง อยู่นำปู่ ปู่สิเลี้ยง โอ้ ปากมันเปิ้นซื่อๆดอก อยู่นำปู่ พี่สิเลี้ยง เพิ่นว่า ว่าใหม่ก็ได้เนาะ ว่าใหม่ เว้าให้มันถืกความแหน่ เดี๋ยวจะได้ไหมปู่เด้ บ่ ซุมื้อนี้บ่ไหมดอก เอาปรับเอาบ่ โอ้ย อยู่นำปู่ ปู่สิเลี้ยง บ่ให้ยากเลี้ยวได้น้องหล่าเอ้ย โอ้ จักไปเอาน้องหล่ามาแต่นำบ้านใดหรอ ปันสุกแจ้งแล้วอะ ก็มีเป็นบางหม่องล่ะ เป็นบางแห่ง บางแห่งเพิ่น ละมาสิเอ้ย ขึ้นรถไฟ ขึ้นรถไฟเรือเมล์ นุ่งกระโปรงดอกทรงโก สิดัดผมร้อนเด้อ โอ้ ปู่ก็ ปานใดสิใจ ก็บ่มีครูมันก็บ่ดีดอกปู่ ปู่นี่ก็ได้ตัว ปู่นี่ปอดอ้อยซ้อยเสมอ คือจั่งกับเกิบนี่ล่ะ งามปานใดก็ซ่าง มีกิ่งเดียวเขาก็บ่อยากถือเอาดอก เป็นหยัง นี่ ทางเดียวจะไปใส่หยังก็เป็นครูเขาเจ้าจั่งสิเป็นตาเอา อ้าว มาสิเอ้ย ปู่นี่ปอดอ้อยซ้อยเสมออ้อยกลางกอกาบกะบ่ฮอ หน่อน้อยกะบ่สอน สู้สิซ้อนบักซ้ายนี่กะบ่มี โอ้ย เศร้าแน่ ถอความนี่มันต้องมาทีพูด ไม่ใช่ปู่พูด สล่างเสี่ยงสร้างเฒ่าคายง่าได้กินคาเขาว่า อันแม่ใหญ่จะว่าอยู่กับปู่กับอยู่กับ ฮะ แม่นคุณยาย ปู่สิขึ้นหาแล้ววะ แล้วบอกให้หนีแล้วว่าบ่ให้อยู่ เห็นบ่ อยู่นำปู่ได้เวียกได้บ้าง อยู่นำปู่มันสบายตัวมาสิเอ้ย สบายแบบใด เอ้า อยากกินหยังปู่ก็สิหามาให้ อยากนอนห้องแอร์ปู่ก็สิติดให้ โอ้ย เศร้าแน่ ไปอยู่ดงอยู่ป่ามันบ่มีหยังได้มาสิ โอ้ย เศร้าแน่ล่ะ เพิ่นว่าอีหยังก็เป็นเศร้านี่ เคยบ่เคยก็พออยู่ เพิ่นว่าแม่นบ่ยาย เป็นแม่ฮ้างบ่ไหว แม่หมายเคยแล้ว อยู่บ่เป็นตัวเขา เข้าใจบ่เว้า เข้าใจบ่ฮู้ เป็นสาวนี่เคยบ่เคยก็พออยู่ เป็นแม่ฮ้างแม่หมายเคยแล้ว อยู่บ่เป็นแม่นบ่พ่อใหญ่ จั่งใดมันก็ต้องไปนำกัน อาจสิไปจั่งใดเบิ่งแน่นั่น ผัวพี่น้องบัดหินตั้งผัวป๋าบ่ได้คิดต่อนำผัว ถ้ามึงอยากไปไสมึงไปเลย หินตั้งนี่ว่าจั่งใดก็ ผัวป๋าสิหาตื่ม พุ้น หินตั้งมักทองแล้ววะ เรายังจำได้อยู่ ผ่านมาบักโดน อยากได้ทองก็บ่ยาก ปู่ก็สิหามาให้ทองแห่งมีราคาซุมื้อนี้ อันใด หรือสิเอาใบโพธิ์นี่บ่เป็นทองๆ นี่ห้อยนำหมู่นี่ อันใด แขนคอ ก็บ่ท่อพี่องค์เวทดอกเสด็จปู่ แม่นเว้าจังใด มาซี่ก็บ่อยู่ ชาตินี้บ่อยู่ ฮอดชาติหน้ามาที่นั่นก็บ่อยู่ กันหาชาลีมาที่ก็จะเอาไปนำ บ่ว่าเป็นลูกของมาซี่ เข้าใจบ่ กันหาก็สิเอาไป ตกวังไปไกลแล้ว บ่คืนของเก่า เสื้อนุ่งเข้าบ่ยอมให้ตำหนู เอา คันสิตัดเตยเหง้า ลำกระเดามันขมฝาด ฟาดให้ถึงห้างแก้ว แนวเสื้อแก่นกระเดา เอา อย่าสะเมาตัดโคนตอไว้ จงตอไว้ แล้วก็ตัดเอาตอใส่น้ำกระเดานั่นกระเดาขม คันปู่เกลียดปลาไหลแล้วก็ให้ต้ม ฆ่าทั้งเอี่ยนลงนำ อย่าไปฟันแต่เพียงตอ หน่อกระเดาสิคืนได้ ขับออกไปให้หมดเกลี้ยง อย่าวอนขอเถาะบ่ปู่ จ้างให้มาซี่อยู่ บ่มีทางว่าสิได้ สิเข้าป่าไม้นำเจ้าพี่พระองค์นั่นล่ะ เอา ชาตินี้ไม่อยู่ ชาติหน้าก็ไม่อยู่นะปู่นะ บ่ได้มาซี่เอ้ย คันเจ้าสิไปอีหลีบ่เป็นหยัง แต่ว่ากันหาชาลีนี่เอาไว้นำปู่ ลูกไผล่ะ อ้าว ลูกไผกะซ่างแล้ว กะหลาน ลูกมาที่กับพี่พระเวท หลานปู่กะซ่าง เอา แต่ว่ากะซ่างแล้ว พระเวทกะยังว่าลูกปู่ บ่ให้ กันหาชาลีกะหลานปู่ บ่ให้ สิเอา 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 ห่วย มันคือกัดดีแท้ล่ะยาย โอ้ย เพิ่นเลี้ยง กะซ่างแล้ว เพิ่นเลี้ยงเขาหลายกะละมังบ่ มันคือฮ้ายแท้ ขนาดแม่ออกทั้งหินตั้งสิไปเอาเก้าอี้ มันยังค้างใส่อยู่หมาตัวนี้ อันใดก็บ่ได้ มาซี่เอ้ย อันใดบ่ได้ เอ้า กันหานี่ก็หลานปู่แท้ๆ หลานกะซ่าง ขนาดลูกในไส้แท้ๆ ปู่ก็ยังไล่ได้ เอา แล้วไปเปรียบหยังกันหาชาลี มาที่คงให้ไว้บ่ได้ดอกเสด็จปู่ เอา มันหาเฮ็ดผิดเฮ็ดพลาดอันใด สิบ่ฟันคอเมี้ยนซะบ่ อ้าว อันนั้นก็ลูกก็ยังว่าลูก อันนี้ก็หลานก็ยังว่าหลาน เศร้า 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 มันสิให้บ่ได้ดอก สิเอาไปนำลูกเจ้าของแหม เอา เจ้าบ่คิดเบิ่งบ่มาซี่เอ้ย บัดหาเจ้าไปบ่มุ่มก้มบ่บิด คิดโพดละ เป็นหยังสิไปบ่มุ่มก้มบ่วิด เบิ่งแหน่แม่งขนมเต็มอยู่นี่ เพิ่นจะห่อให้อยู่ โอ้ย คิดว่าเพิ่นสิห่อให้ติ เพิ่นหมายตาไว้แล้วพอแฮง จังใดเพิ่นก็สิว่าให้หลานกินนำทาง เถาะเบิ่งเป็นหยัง ไปเด้อ ไปกินนำทาง เพิ่นสิว่าแหละ ขนมนี่เพิ่นว่า โอ้ย มาซี่เอ้ย ปู่จนใจแล้ว บ่มีแนวสิน้อมเหนี่ยว มีลูกไผคนเดียวบ่ฟังคำปู่ซ้ำ อยากตายจ่อยส่วงวิน คันบ่จงใจสร้างนครทองนำปู่ ให้ปู่ขอส่องอ้อน้อยแก้วเกศรสี คือกันหาชาลีอยู่ของนอกเมืองบ้าน อันว่าในกรุงกว้างนครชัยปินตุรี อาณาเขตใหญ่กว้างสิย่อย ว่าแก่หลานนั่นล่ะนะ มาซี่ โอ้ กินเนาะ พ่อปู่เอ้ย ฟังดีๆ เด้อ ฟังอยู่ พ่อปู่เอ้ย ถือว่าสองหลานน้อยนี่ยังเยาว์บ่ทันใหญ่ มาที่นางให้บ่ได้ สิเอาแก้วนั้นด่วนตามเด้อ ปู่จะได้กล่าวห้ามเว้าว่าไร้ลัก ไผก็คงเจียนคัก ว่าปู่ซังจนหมดจุ่มแน่ ซังหมดซุมหมดเสื้อ ก่อกษัตริย์ทั้งสี่ ละปู่นางเอ้ย ปู่กับพี่พระเวทนี้ ก็คือตัดต้นไม้ สิถอนหากดอกแล คนเอ้ย แน่ องค์พระเวทลูกต้นยังเป็นเลือดในอกปู่เอ้ย และเลือดหยดเดียวบ่ไหลคนกะซ่างขับหนีได้ ผิดเทื่อเดียวไผให้ คือสิบ่มีไผ เฮ็ดผิดแล้วกะตีลา ละปู่นางเอ้ย มีแต่ตีลอดาเกียงแน่ บ่มีเรื่องดอกใหญ่โตแน่ โทมาหยังถึงหลานน้อย ความเป็นหลานบ่แม่นลูก ผิดหรือถูกบ้างเล็กน้อย เลยสิฆ่าสั่งประหารเด้อ ละปู่นางเอ้ย กันหาชาลี บ่ควรให้สิอยู่บ้าน บ่สมควรให้อยู่บ้าน มวลหมู่กาลนี หนีกะหนีปะนำกัน ปู่อย่าทำที่แกล้งแน่ และอย่ามาตีแถลงเอ้ย คือเคยดอกเฮือนใหม่ ข้าพอบมันเอาลูกไว้ เอ้ย ผู้ใดแล้วเอ้ย สิว่าควรเด้งละน้อเอ้ย เอ้ย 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 ปู่ สิมาขอกะหนาสาลีนี่ เคยเห็นหมาแม่ลูกอ่อนบ้านโศกแจ้งแล้วบ่ เป็นหยัง มันหวงลูกมันคือหยังนี่ตัว มันหวงแนวใด เอ้า หวงตัวล่ะ ลองมึงได้เป็นหยัง ผู้ไปลักลูกมันออกมา แม่มันสิอยู่จังใด ระวังมาซี่สิเป็นหมาแม่ลูกอ่อนเด้อปู่ เอาละมาซี่เอ้ย ปู่ยามห้ามก็บ่ว่า ยาก็บ่ฟัง ขอไว้เจ้าก็บ่อยู่นำปู่ ปู่ก็สิอยู่กับย่าสองคนดอก เออ เบิ่งเอากันเด้อปู่ ไปซะลูกหลาน ลาปู่ลาย่าไปซะ บอกแม่ย่าเด้อ อย่าจะไปเล่นทางรถ เป็นหยัง สิไปตำรถเขา รถมาแฮงแล่นหันอยู่ มาซี่เอ้ย จังใด ก่อนสิไปปู่สิขอสั่งความจักความแน่ เอาอนุญาตสั่งโลดปู่ มาซี่เอ้ย ไปค่ำๆ อย่าไปตำตอมอนเด้อล่ะเด้อ ไปซ้อนร้อนอย่าไปหลอนสู่เพิ่น สู่บ่เอิ้นตาใส่เจ้าอย่าเหลียว จ้า ยังก็ต่อไป ก็เว้าใหม่ติล่ะ คันไปบ่ฮอดก็เว้าใหม่ สู่บ่เอิ้นตาเดียวเจ้าอย่าเบิ่งบ่ เอิ้นตาเดียวจะละลำ คันไปพ้อแม่ฮ้างแม่หม้ายเอามาต้อนปู่แน่เด้อ ไปเอาทั้งกุดลาดพุ้น บัดนี้มาสิขินขาด ขอข้าอยู่ในหูคอ ข้าอยู่ในหูคอสั่งมาแค้นอยู่จอดรอ คันบ่ลาปู่ก็ขอ ยืนจะค้ำคุยเคียดสุยเสียดเว้า กระทั่งหายเหล้าปะลม แน่ มาเสขานไปกราบก้มแน่ ทูลว่าถวายหัวก็ตำผัว คนจรภาคนครไกลบ้านแน่ เอาวสานสุดท้าย เว้าจนว่าหมดน้ำลาย เว้าจนว่าหมดลาย อายไทยบ้านนี่ ค้านสิอยู่ จึงขอลาเด้อปู่เจ้า ไปเข้าป่าเขา อยู่ดีมีแฮงเด้อปู่เด้อ ปู่ก็อยู่กามก็เงิมปู่หรอก เบิ่งเจ้าของดีๆ เด้อปู่เด้อ เบิ่งหรอก ฮักเจ้าของเด้อปู่เด้อ ได้ยินบ่เขาว่า ว่าจังได๋ ฮักเจ้าของเด้ออ้ายเขาว่า เดี๋ยวปู่สิ ขอให้คุณเด้อปู่เจ้า กระทั่งญาอายกี มีพลานามัยดี ซื่นใจประทัยชื่น บางเกิงคืนขาดคอ บ่ลงคอ บางเที่ยงกินดอกขัดคอ บ่ลงคองรอพ่อปู่ให้อภัยเอ็นดู หามาเสียพลาดพังวจีตังเน บ่แม่นของเน เว้าไปแล้วบ่ถูกต้องนะ บ่เข้าซองดอกหู ปู่อย่าถือมันหนัก พักลงปงไว้ ปู่สนใสจงสุขจริงนะ นอนอยู่บ่เตียงสปริง ยิ่งเทิงม่อนใหญ่ มาที่ขอลาไกล นับตั้งแต่เริ่มมื้อนี้ เอ้ย จีรังมันเน อย่าสั่นคลอนนั่นละนา ศรัทธาเอ้ย เมื่อพระเจ้ากรุงสญชัยขอร้องลูกสะใภ้กับหลานอยู่บ่ได้แล้ว จำเป็นเลยต้องปล่อยไป ทั้งมีความโศกโศกาอาลัยอยู่ จากนั้นพญาเวสสันดรไปได้พระนางมัทสี ชาลีกัณหา ขี่ราชรถจากเมืองบริจาคทานไปนำจนตลอดทาง พอไปฮอดทางสองแยก มีพราหมณ์มาขอยังม้า พญาเวสสันตาพระราชทานแก่พราหมณ์นั้นไป พ่อใหญ่แม่ใหญ่เนาะ จากนั้นได้มีพระอินทร์แปลงเป็นละมังทองมารองรับแอกลากราชรถไป แล้วก็ได้มีเทวดาแปลงกายมาเป็นพราหมณ์เฒ่า มาขอยังราชรถกับละมังทอง พญาเวสสันตาพระราชทานราชรถกับละมังทอง ให้แก่พราหมณ์นั้นไปแม่ใหญ่เนาะ จากนั้นในที่สุดสี่กษัตริย์พากันย่างด้วยเท้าเปล่า เข้าสู่เขาคีรีวงกต เป็นว่าพอมาฮอดวังนี้ ในกันทานขันธ์กัณฑ์สาม 209 พระคาถา นิติตาจบลงแม่ใหญ่เนาะ เพิ่นทาน เรียกว่าสัตตาสดกมหาทาน ทานอย่างละ 700 แม่ใหญ่เนาะ ช้างม้าทาสญิงชาย โคอสุภะ หรือว่าโค แล้วก็นางสนมแม่ใหญ่เนาะ เพราะนั้นเฮาท่านทั้งหลาย ในกัณฑ์นี้บุคคลใดไผก็ดี บูชากัณฑ์เทศน์ในกันทานขันธ์ 209 พระคาถา ท่านจะบริบูรณ์ด้วยแก้วแหวนเงินทอง ทาสทาสี สองเฒ่ากะสิหมานแม่ใหญ่ สัตว์สี่เฒ่ากะสิพากันหมาน คันตายไปแล้วก็จะบังเกิดในโลกสวรรค์ ชั้นชะกามาวะมาพจรภพ สองเฒ่าคือหยังแม่ใหญ่ สิได้หลานเด้ สิได้เปิดอู่แม่ใหญ่เนาะ สี่เฒ่ากะสิแม่นงัวสิออกลูกคือไหนบุ เอา ต่อไปเป็นวรรณประเวทแม่ใหญ่เนาะ กัณฑ์ที่สี่ ผูกที่สี่ มี 57 พระคาถา วรรณะแปลว่าป่า ประเวสะแปลว่าการเดินทาง มอบหมายถวายหน้าที่ในวรรณประเวท 57 พระคาถา ท่านพระอาจารย์มหาวิชิต อมโร ดำเนินในวรรณประเวท 57 พระคาถา สี่กษัตริย์เดินดง เทศน์จบผูกจบกัณฑ์ รูปเดียวจบไปเลยแม่ใหญ่เนาะ ขอนิมนต์ครับ บัดนี้จักได้กล่าวกัณฑ์วรรณประเวท องค์พงเทพออกจากเขตนครหลวง จิตใจเหงาเศร้าโศกระทมสวง ออกจากข่วงด้วยบาทา จึงว่า ไป บัดนี้ พอเมื่อสุริโยขึ้น บูรพาฟ้าไม้ลมพัดต้นดอกไม้กระจัน คู่ดอกกลิ่นหอมนะ และเห็นเมฆกะแล่นล้อมกะเลื่อนเลื่อนอยู่กลางหาว ตกถึงคราวสิเดินไพกะพากวังเวียงไว้ ส่วนเอานางมาสีไทยกะบุตตาสองอ่อน คชสารกุญชร ราชาในนอมิงมากกะแพร่ผ้ากะเครื่องทรงนะ องค์พระเวทแจ่มเจ้าบริจาคทานเมิดของในคลังก็ทอดทานเทเกียง จึงบอกนางมาสีไทยเตรียมตัวกะอุ้มลูก ให้นางอุ้มผู้น้อยคือแก้วเกศกัณหา ส่วนว่าชาลีพระพี่พระองค์เสี่ยวอุ้ม มาสีฟูมไฟน้ำชนละทาพระเนตรลัง เลี้ยวขึ้นหลังกะบ่ได้น้ำตาย้อยว่ายาวลงนะ ละมองเห็นปราสาทสั้น ละมองเห็นปราสาทสั้นสอง ซอมณีนิลปิ่นขึ้นหลังมองดู น้ำเนตรนองหำแก้ม ตาเหลียวแนมวังกว้างปางทองบ่เคยนั่ง แล้วจึงเว้าต่อน้องประโลมลา อย่าห่วงเลยนะ อดสาเดินอย่าเพิ่นจ้อง เหลียวมองให้ฟ้าวย่าง ถึงคราวการต้องพากห่าง บุตตาแก้วอย่าแอวอ่อนนะ ยังถอนอย่าแลลำกะนำหลัง ตาระวังมองตีน สิต้อยตอกกะตำตอง เชื่อว่าเที่ยวทางห้องโลกาดอกฟ้าเลี้ยง บาปบุญเป็นผู้แต่ง ปรารถนาบ่ได้จึงจำให้ดอกพากวังนะ ละมาสีเอ้ย แต่ก่อนครั้ง แต่ก่อนเฮาอยู่ยังครองราชย์เป็นกษัตริย์ คราวนี้มาพลอยพัดกะพากเมืองไกลบ้าน อย่าได้มัวเมาย่านการเดินทาง อย่าหยุดหย่อน น้อยหนึ่งแดดสิฮ้อนกะตีนน้องสิเปื่อยพองนะ พระเวสเว้าต่อน้องอ้อมอ้อมประโลมอ้อย เข้าเมือพลอยเวียงวังให้เบิ่งกัน พ่อน้อน้อง บุญพละนำป้องคงได้คืนนาคเรศ เหตุมันเป็นจังสี ว่าสีน้อยให้คอยเพียรนะ ถ้าน้องคิดใคร่ได้ประสบโชคความสุข ก็บ่ควรด่วนตามผัวมาจนปานนี้ ชื่อว่าคีรีกว้าง กว้างประชามันเดินยาก ปากข้าเว้าอยู่จ่อยๆ สงสารน้อยนาถะแพงนะ เฮานั้นเป็นหน้าแล้งใบไม้ปงสีหลงเหลง ยินเสียงแมงกะเลไล่หากองดวม เสียงแมงง่วง นกกะเว้ามันฮ้องเสียงทอง ดังอยู่วอนกะวิวอน ยินสอนเมฆไม้มาสีไทยกะมนหมองนะ เดือนสีฟ้าแผดฮ้องลมพัดกะเชยเขา พัดตามเงาสาขา สัวประเดียวกะเลยย้าย ทกขากายไปแล้ว เลี้ยวขึ้นหลังกะยังมืดอยู่จุ่มกุม เห็นแต่ฟ้ากะห่อห่มดอกกวมกุมทั่วทะลังนะ ละมองเห็นเลื่อนๆ ตั้งหน้าผาผาดมีโค เลี้ยวเห็นว่าประตูสูงมืดมุงกะทางหน้า พากันเดินไปเรื่อยน้ำคลองผัดของแข็ง แดดแฮงเว้าคนแฮงลากะสีหน้ากะละเหลือง สองอ่อนน้อยวอนแอวเอาพลา นั่งกะหน้าหิวนมกะแอวกินกะทั้งจู หน้าอีดูสองน้อยดอกวันเอาเอาเมีย เพิ่นเฟียงไฟและหมากว่า แล้วกะแอวเอา เฮานั้นเทพทนเจ้าได้น้อมยอดกะบันดล มาสิเก็บเอาผลรับประทานทั้งปอน คำมานอนกะในดาว ลมหนาวกะบ่อุ่น เอาหัวมนดอกขอนไม้กะยุงหินกะไตตอม เดือกมาน้ำออกย้อย ลงใส่กะใบตอง สองกุมารนอนหลับ พ่อแม่เองกะทั้งข้าง ได้ยินเสียงเสือสร้าง ครวญครางอยู่กลางป่า องค์ราชาพระเวสเจ้าบ่มีญาณกะสิ่งใด เพราะมีเทพทนไทย มาพิทักษ์องค์กษัตริย์ ชื่อว่าห้วยไพสังกะบ่มีมาตอง พระอุทัยแสงขึ้นอรุโณเป็นมื้อใหม่ พระอาทิตย์ค้นขอบฟ้าดอกมาแล้วกะค่อยเดิน นะ ละพากันขึ้นโคกยืนลัดใส่ชลธาร ถึงแม่น้ำโกติมาลาโลดบ่มีคำอ่อน ถึงนครหลวงกว้างเมืองหลวงเจตราช เป็นพยาธิตั้งแต่เข้าพงเจ้าได้เหนียว นะ ไหว้กับเต้าย้อนขึ้นขอบสีพี พระเวทมีคำจาว่าบ่ขึ้นไปแล้ว นับแต่มานนอดาแก้ว ผุดสดีได้น้อมเหนียว พระบิดากะบ่เหลียว มีแต่ขับไล่ซ้ำ จะกำเกี่ยว ว่าเหนียวมา โอ้ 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 โอ้ย โอ้ย นอ นะ ละพอเมื่อเวลาได้อรุณแขดอกไข่เปิด ก็เลยออกจากหั้นออกเดินดันว่าต่อไป พากันลัดป่าไม้ถึงเขตดอกเขาสูง เขานั้นมีจวงหอมตลอดไปทั้งต้น พอทันโดนก็ถึงเขาภูเขาคันธมาศ เจตราชบอกไว้ดอกไข่สี่ดอกสองทาง นอกจากนั้นยังได้ตั้งพราหมณ์ใหญ่เจตบุตร เป็นบุรุษแข็งแรงคอยระวังภัยร้าย พระเวทภัยตนเขาภูเขาดอกแสนยาน เป็นที่น่าสงสาร นางมาสีและลูกน้อย หิวลาอยู่วางดง นะ พระเวทแยงใส่น้ำสาโบก ขอละนี้มุนจรินสาสีกะพักเสาเพียงนั้น นะ พระอินทร์บันดาลไว้ศาลาเคียมทา กับทั้งผืนดอกแผ่นผ้าดอกมีพร้อมเจ้าเครื่องทรง เจ้าเครื่องทรง นะ พร้อมทำลงอักษรไว้จาละในไขบอก คันแผ่ออกจากบ้านประสงค์ตั้งกะต่อธรรม ก็จะนำเอาผ้าในศาลามานุ่งเป็นฤๅษีมาดมุงดอกในหันกะบ่ขีน พระเวทผู้ตลอดสิ้นพระอินทร์แต่งแปลงมา แล้วจึงพาไม้สีนุ่งโคมังผ้า กับทั้งกันนาลาชาลีน้อยนอ บวชนำเมีย บวชนำพ่อ นับตั้งแต่มื้อนี้บ่มีใดดอกเกี่ยวกัน องค์พระเวทจึงกล่าวต้านจาต่อนางมาสี พี่สิเป็นดาบส นางเป็นตาปัสสินีกะนุ่งโคมังผ้า พี่สิสัญญาไว้ให้นางจำดอกจดจ่อ กามกิเลสก็คือให้นางน้องนั่นละเสีย ผัวและเมียไร้เว้น ผัวและเมียไร้เว้น นางแพงจะได้เกี่ยว พี่สิอยู่คนเดียว นางอยู่กับลูกน้อย ก็คอยสร้างกะสืบศีลนะ ฮู้กันแล้วตลอดสิ้นในเรื่องสิเป็นไป ตั้งใจรักษาศีลเพื่อกุศลไปทางหน้า เฮาสิพากันยังศาลากลางป่า สัญญากันเรียบร้อยตกลงแล้วสู่ประการ ส่วนว่านางมาสีนั้นให้เข้าป่าหาหัวมัน ส่วนคณะชาลีฝากกับสามีไว้ ไปในดงแดนดาวตะวันแดงให้คงเท้า อุปธรรมพระทอนเท้าบ่มีใดให้ฝืดเครื่องนะ อดสาเลี้ยงกับลูกน้อยกับทั้งพ่อพระฤาษี อย่าให้มีความทุกข์สิ่งใดเข้ามาใกล้ 7 เดือนได้แต่เนาไพรภาคถิ่น อดสากินหมากไม้ดอกตางเข้าเครื่องเสวยนะ พระองค์เคยเนาข้างหัวปางกับปราสาท ฝูงอำมาตย์แวดล้อมขวาซ้ายดอกแกงเวีย แต่ว่าในครั้งนี้ได้มาบวชอยู่ในดง ทรงเพศเป็นชีไพรอยู่สบาย คลายฮ้อน มาฮอดตอนกะนอนข้างกลางไพรดอกไก่เขต วันนับประเวท กะเลยตกบาดม่วน สมควรแล้วสิแซวลงนะ จั่งได้เซาะซอกส่ง ธรรมเทศน์เทศนา 57 ปะคาถากะว่ามาหมดเกลี้ยงนะ อย่าแซวเสียงให้รอฟังกันที่ห้า สุยสกะสิมาต่อ เฒ่าสู่ศกพราหมณ์ฮู้จักบ่ ลาวสิมาคัน ดอกกาวตานกะลานลา สิว่าลง สิว่าลง โอ้ย โอ้ย นั่นแหละ ยุติลงคงไว้ในวรรณประเวท 57 พระคาถายาย สี่กษัตริย์ พญาเวสสันดร พระนางมัทรี ชลีกัณหา เดินทางไปถึงเมืองเจตราช เป็นพยาธิตั้งแต่เข้าวงเจ้าเนียววอน พญาเจตราชว่า บ่อยากให้ลูกหลานไปแม่ใหญ่ ว่าสิให้อยู่ในภายพระนคร โดยสิแบ่งเมืองเจตราช ให้พญาเวสสันดร พระนางมัทรีปกครองแทนครึ่งหนึ่ง แต่แล้วพญาเวสสันดรเพิ่นเลยว่า ในเมื่อเสด็จพ่อพญาบรมศรีสญชัยมีคำใดว่าไปจะได้ให้เป็นไปแนวนั้น เป็นกษัตริย์ตัดแล้วบ่ควรสิคืนคำแม่ใหญ่เนาะ เพราะนั้นในที่สุดแล้ว พญาเจตราชจึงได้สั่งให้พรานเจตบุตรนำทางสี่กษัตริย์ ไปที่เขาคีรีวงกตคราวนั้น แล้วก็สั่งพรานเจตบุตรว่าบ่ต้องกลับมาดอก ลัดอยู่ปากทาง คนในอย่าสิออก คนออกอย่าหนีเข้า รักษาการไปด่าน ว่าซั่นแม่ใหญ่เนาะ เพราะนั้นในที่สุดสี่กษัตริย์เดินทางไปฮอดที่เขาคีรีวงกต อาศรมบทศาลา ที่อีวิสุกรรมเทพบุตรลงมาแปลงอาศรมอยู่วงกตพี้สองหลัง ให้หนังสือไทยเขียนบอก คันไปออกจากบ้านเห็นแล้วผักเซา พญาเวสสันดรถือเพศเป็นอาศรม ถือเพศเป็นฤๅษี พระนางมัทรีก็เป็นตาปัสสินี พร้อมกันหาชลี พระนางมัทรีมีหน้าที่ไปเก็บผลผลหมากไม้มาไว้ถ้าใส่เพล องค์พญาเวสสันดรประพฤติวัตรปฏิบัติธรรมตามแก่ฐานะของตนแม่ใหญ่เนาะ เพราะนั้นแล้ว ในขณะนั้นสี่กษัตริย์พาพักยั้งอยู่ที่อาศรมบทศาลาใกล้สระโบกกรณีเขาคีรีวงกตเป็นเวลา 5-6 เดือน เป็นว่าในกัณฑ์นี้ก็ยุติลงปงไว้ ต่อไปเป็นกัณฑ์ที่ 5 ผูกที่ 5 เอิ้นว่าสู้ศกแม่ใหญ่เนาะ สู้ศก 79 พระคาถา มอบหมายถวายหน้าที่ในกัณฑ์นี้ผูกนี้ เพิ่นอาจารย์สายทาน ปรารภหน้าที่พราหมณ์ชูชกใน ณ โอกาสบัดนี้เทอญ เว้าเบิ่งก่อนดู พ่อใหญ่พราหมณ์เอ้ย อ๋อ ยายเอ้ย มันนี่พังพราหมณ์ได้บัดนี้ วังหันก็เป็นมาแล้ว พระอินทร์ก็เป็นมาแล้ว มันมาเป็นพราหมณ์แต่บัดนี้ยาย พราหมณ์ทางอุบลสิคือพราหมณ์โคราชบ่บุยายเอ้ย มาเว้าคือเขมรแท้ มันขี่หะรถมาวังหันในหลัง ขี่รถหะ บ่แม่นขี่หะรถ เออ นั่นละ ถ้าแม่นี่เว้ากลับทางหน้าไปทางหลังเนาะ เดี๋ยวเด้อ โอ้ย ไผละมาลักกินน้ำแข็งพราหมณ์ เหลือแต่น้ำบัดนี้ มันละลาย ละลาย บ่ ว่าแต่คนมาลักกิน ว่าซั่นดอก นี่แหละจังว่ารถแตกย่าง นี่ เอาละในตอนนี้ จันเสียงขอน้อเว้าเกี่ยว สิเว้าเกี่ยวตามประวัติ ว่าไอ้โยมได้ฟังจาดอกต่อไปดอกไปนา ว่างหนึ่งอ่าน ท่านมหาวิจิตรเพิ่นได้ลงเอาไว้ตอนมาที่เตรียมภาคความกระตังเป็น ความกระตังประวิตรเจ้า เป็นเอาอย่างดอกอยู่ไว้กิน สละใหญ่พระเกียมบริจาค ทำทานพากันกินทำ อ่านกะไปบารมีตั้งนะ ว่าเอาบุญพระน้อมกินสังโฆได้ตั้งต่อละ โอ้ย องค์สมาโน ขอเอาอย่างนบน้อมไหว้กะกันแท้กุศลกิน ต่อแต่นี้ฉันสิได้เว้าต่อไต่กันไปแม่ใหญ่เอ้ย มันคือนั่งถืกซื่อกันพอดี แต่ว่าพราหมณ์ว่า ซื่อไผ ซื่อผ้าพระเวส ใช่ดะ พราหมณ์ก็อยู่ทางหลังพราหมณ์พอดีพ่อใหญ่ ผู้อยู่ทางหน้าคือผู้อยู่ทางหลังเถอะ บ่คือเด้อ ผู้ทางหลังน่ะคือทางหน้าเอง คือกันอยู่พ่อใหญ่กับในผ้าพระเวสน่ะแหม นั่งซื่อกันเลือกถืก จับสลากได้แท้ยาย ข้อยก็บ่ได้สังเกตตอนนั้น ซื่อกันหาพอดีวะ บักห่านี่มันเรียกถืกหม่องนั่งแต่ว่า โอ้ย กิน นี่เป็นกันที่หา โยมศรัทธาจำไว้ก่อน ฟังให้ดี เด้อแม่ใหญ่เด้อ ฟังเป็นวรรคเป็นตอน ให้เข้าใจบ่อนมัน สิกันก่อนละ ว่าต่อเติมกิน เริ่มแต่นี้เสด็จต่อไต่กันไป และเริ่มแต่นี้ฉันสิได้ว่ากันชู้โชคดอกแม่เอ้ย สมมติโตเป็นพราหมณ์ไปเที่ยวขอดอกสองหน่อยนะ สมมติตนโตข่อย คือตาพราหมณ์ลงมาเกิดตะเลิดถึงทันเท่า ไปขอหน่อยนาตังกิน ในหนังสือบอกแจ้ง ในหนังสือบอกแจ้ง เรียกว่าโทโชคเป็นน้ำจริง เมืองกะลิงเป็นบ่อนเศร้า เป็นบ่อนเน่ากะจอดเศร้าดอกไก่ฮอนละ ตอนนี้ตาพราหมณ์เฒ่า เน่าในท้องแม่ดอกแม่เอ้ย มารดาฟันปลาร้าแท้บ่คือเพื่อนหมู่ผู้ พันว่ากินผักบุ้งเบิดเจ็ดหาบกะบุ้งแม่ใหญ่เอ้ย แม่มัน แม่มัน บ่แม่นมัน แม่มันผัน กินปลาทูเบิดเจ็ดสามลาบว่าเบิดเจ็ดถ้วย โอ้ กินหลายแท้ มีหนำซ้ำ มีหนำซ้ำ ยังไปตักเอาน้ำขี้ตุ่มควายขึ้นมาดื่ม สีขุดทางลูก โอ้ ลุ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  ก็กินเกลี้ยงดอกบ่ยัง โอ้ กินหลายอีหลียาย สำปอแม่ข่อยกินหลายโพด ข่อยก็เลยเกิดมาผู้ดีเอาโลดกันยังว่า คันกินหลายปานนี้หมู่แปดเขาบ่เอิ้นกินดอก เขาเอิ้นว่าจังใด สแต็ก แม่ยายเอ้ย เว้ามากะจังแม่นเว้าความเก่าเล่าความหลัง คึดฮอดแม่ได้ก็ได้ คึดฮอดแต่คราวลาวยังมีชีวิตอยู่ โอ้ย กิน วันที่แกเกิดนั้นมีลางหลากหลายประการ เกิดเป็นลางสังหรณ์มืดมนบ่มีแจ้ง แกเป็นคนทะเลงบ้าน อันตาพานผิดหู หัวเป็นยุมหมูบขี้หาย ไก่เฒ่ากะปูดเป่า ขาเรียกแขนกะปูดเป่า หน้าขี้เดียดเหลือกระดากดอกแม่เอ้ย กุยพ่อปานคงควาย กินเหม็นพ่อปานแห้ง แนวเหม็นแห้งของเฒ่า เหม็นหลายคือขี้เต่าดอกแม่เอ้ย โอ้ย เข้าของเราหอดก้นปั่นมุมบักบัวบร้อย เขาใส่ซื่อให้แต่น้อย เรียกว่าชู้โชค ตกลงเป็นคนขอ พ่อแม่ตายแต่ยังน้อย พ่อก็ตาย แม่ก็ตาย ยายเอ้ย โอ้ มาเป็นตาสมภารวาทนีแท้ สมเพชเวทนา เบิ่งหน้ามันเป็นตาสมเพชเวทนาแท้ เว้ามากก็อีตนสาดอยู่หัวคือเจ้า เกิดมาได้พ้อหน้าพ่อหน้าแม่ซ้ำบ่บุ หยังพ่อก็ตาย แม่ก็ตาย คือบ่ไปอยู่นำพี่นำน้อง เขาบ่ให้อยู่บ่ ใส่ลุงก็ตายจ่อย ใส่ลุง ลุงก็ตาย อาใส่อาก็ตาย อาก็ตาย อา ตายเบิดจุ่มเบิดซุ่มอีหลีตัวนี้เนาะ พี่น้องทั้งพ่อบ่ อันลุงกับอาวน่ะ เออ ดับแนวพ้องบ่ แม่นตัวใหญ่เบิดแหละแนวพ่อบ่ยัง ไปอยู่นำพี่น้องทั้งแม่เด้อบ่นี้เด้อ อาศัยพี่น้องทั้งแม่ เออ ทั้งบุญพุ้นนะพี่น้อง โอ้ย ไปอาศัยแม่ป้ากะตายเสียงกะบ่เหลือ โอ้ มันเป็นเสนียดจังไรดีนี่ ไป ไปนำไผก็บ่อยู่เพราะคนเว้ย ไปพี่น้องทั้งแม่ก็บ่ยัง นั่น ไปอยู่ บ่มีผู้สิอยู่นำ เลยไปขออยู่นำวัด คือบ่ไปอยู่นำน้าสาว บ่ เบิดคือกัน โอ้ บ่เหลือ ไปอยู่นำวัด พระก็ตายเบิดวัด ยายเอ้ย แสดงว่าแห้งลง โอ้ ห่าลง ห่าลงวัด พระตายบ่มีฮอดผู้สิสวด ยายเอ้ย ข้อยก็สวดเองแล้ว ข้อยก็ซื้อเทปมาเปิดเอาน้อง ซื้อซีดีมาเปิดซีดี บัดมันสะดุด ยายเอ้ย พระเลยบ่ได้ขึ้นสวรรค์จ่อย เฮาก็กุศลาธัมมา กุศลาธัมมา แผ่นสะดุด ยาย กุศลาธัมมา กุด กุด โอ้ย เนาะ หลวงพ่อเลยบ่ได้ขึ้นสวรรค์จ่อย เว้ามาก็จะแม่นตาลีโตนชาติเจ้าของ ยายเอ้ย เดี๋ยวนี้เป็นลูกกำพร้ากำพร้อย อาศัยบ้านเพิ่นกิน ยายเอ้ย ไปขอบ้านนั่นเพิ่นให้ ไปขอบ้านนี่เพิ่นให้ จั่งพอได้ดอกอยู่กิน โอ้ พ่อใหญ่เพิ่นเอาอันนี้มาฝาก โอ้ย ขอบคุณเด้อพ่อเด้อ บ่ขอก็ได้กิน เห็นในคอเพิ่นบ่แม่นหลวงปู่แหวนบ่นั่น จั่งว่า เออ เอาไว้หั่นดะ เดี๋ยวเพิ่นมาดอก มื้อเพิ่นบ่ฉันก็เอาให้ข้อยนี่ ข้อยเอาเบิดนั่นล่ะ หลวงปู่แหวน แนมเห็นก็ฮู้โลดล่ะ เพิ่นคนอุบลเด้ แต่ว่าไปอยู่เชียงใหม่ พ่อใหญ่แหวน โอ้ย แล้วไอ้เด้น้อ ต่อแต่นี้สิเว้าก็เกิด อิตาภาพ อันใด ยายเวทนี่ แล้วอยู่ไสล่ะ ไปอยู่นำยายเวทก็พอดีไปนำกัน ไสล่ะเล่า นี่บ่ยายเวท โอ้ยเนาะ คือบ่ว่ายายน้องงัว คือบ่ว่า มีน้องงัวอยู่บ่ล่ะ บ่งัวจักโต ผู้ ข้อยสิไปเลี้ยงงัวกับบัดนี้ล่ะ บัดลงเวลาถาม บ่ต้องถามหายายเวทดอก ว่ายายน้องงัวน่ะนะ ตัวใดสิให้กับปันเด้อ สิเอารถหกล้อมาใช้เอา โอ้ย กินนะ ต่อแต่นี้สิเว้า ละต่อแต่นี้ โอ้ย สิเล่าภาคพื้นก็เกิดอีตามภาพ สมว่างามหุบห่างหาย ทั้งโตใหญ่เก่าหัวล้านถืกเถย มันบ่เคยเฮ็ดอิหยังจักอย่างดอกแม่เอ้ย ใหญ่ขึ้นมาฮู้จักภาษาไฮ่นามันก็บ่เคยเว้า ส่วนอีตาพราหมณ์เฒ่ามีตั้งแต่ขอทานดอกแม่เอ้ย ซุมื้อนี่เป็นพราหมณ์ก็บ่ได้เป็นแต่พราหมณ์ได้ยาย เป็นฮอดเบาหวานก็ยังว่า เป็นก็บ่เป็นแต่เบาหวานยายเอ้ย ความดันก็มานำ พราหมณ์ซุมื้อนี่สุขภาพบ่ค่อยร่างกาย ไปบ้านนั่นบ้านนี่สิไปหาคนหลายๆ เพิ่นก็บ่ให้ไป เพิ่นย้านโรคติดกันซุมื้อนี่ โรคหยังยายจักบ่ เห็นบ่เขาว่าไวรัสโคโรนา โคโรนา โอ้ยน้อง ตั้งแต่งัวแต่ควายข้อยก็บ่กล้าเข้าใกล้ ข้อยย้านติดโคโรนา ข้อยกินอยู่น่องมัน มันย้านความร้อน 70 องศาขึ้นไปยาย สิไปไสมาไสเพิ่นต้องให้ใส่ผ้าปิดดังได้ยายซุมื้อนี่ เป็นหยังก็ โอ้ย ว่าสิเอาไปแบ่งอยู่ หมอเพิ่นให้ผ้าปิดดังมานำ ข้อยก็ได้มายาย สิไปขอทานซุมื้อต้องรักษาสุขภาพนำได้ยาย ห้อย เพิ่นว่าให้ห้อยหูขัว หมอนี่มันคือถืกหลักอโนมัยแต่ว่า ว้าย พราหมณ์ก็ต้องอยู่ในกรอบของสาธารณสุขนะ แสดงว่าหมอนี่เคยอบรม อสม. มาเด้นี่ เดี๋ยวนี้ อสม. ก็ได้เงินเดือนเดือนละพันอยู่ ข้อยไปซื้อมื้อวานนี่ อันละ 75 บาท ข้อยว่าสิซื้อกล่องหนึ่ง ข้อยก็เลยว่าโชเฟอร์ย่างมาบอกอันละ 75 บาทได้ ข้อยว่าเอาอันเดียวก็พอ ข้อยสิซักเอาดอก ข้อยว่า อันนี้ข้อยได้มาแต่วัดป่าสูงเนิน เพิ่นให้ข้อยมา หลวงพ่อเจ้าอาวาสเพิ่นเหลือตนพราหมณ์ เพิ่นเหลือตนข้อย ย้านพราหมณ์ติดโรค เพิ่นให้ปิดดังไว้ยาย แต่ว่าข้อยปิดโดนบ่ได้ ใจข้อยสิขาดก่อน ติดฮอดยามนอนแล้วเด้อ บ่ได้ ตื่นขึ้นมาสิแข็งกระดูอยู่ พัดจะได้เมียนสวดพราหมณ์อีกละยาย เว้ามาก็ยังแม่นทุกข์แม่นยากแม่นลำบากยาย เว้าพื้นหายย้านเพิ่นอยากอายโต ย้านบักโมอายบักแตงสินายแหนงไปเป็นช้างเฮ็ดหยังก็บ่รุ่งยาย ปลูกผักปลูกไผ่ก็บ่ได้ ย้านมันแห้งมาแล้ง ปลูกบักฟักผัดกลายเป็นบักแฟงก็ยังว่า ปลูกบักแตงผัดกลายเป็นบักถั่ว ปลูกผักบัวผัดกลายเป็นผักกาด ยายเอ้ย เอาไปขายตลาดบ่ได้ขายจ้อย คนผัดเหมาเบิดก็ยังว่ายาย เฮ็ดหยังก็มีแต่หลุบกับหลุบ ก็เลยเปิดบริษัท หาขออยู่ขอกินนำพี่นำน้อง ได้ยินข่าวว่าพี่น้องทั้งบ้านโศกแจ้ง เพิ่นเอาบุญพระเวสฟังเทศน์มหาชาติ เพิ่นว่ามีแต่ผู้ใจบุญสุนทาน ไผมาขอหยังเพิ่นกะทานให้ มาขอหยังกะทานให้ หลานหล้าสิด่วนไปเบิ่งก่อนนา ยายเอ้ย ข้ามมาแล้วเด้อยายเด้อ ปิดประตูไว้เด้อหมู่เจ้า คันเห็นจ่อยๆ แขนลายๆ ย่างไปนำทางอะ แม่นหยังก่อ ปิดประตูลัดแล้วเด้อยาย โอ้ เดี๋ยว บ่ยาก บ่ยาก นี่ ส่วนอีตาพราหมณ์เฒ่า มีตั้งแต่ขอทาน บ่ได้การสิขอไปตามบ้าน ขอพัดขอวี เฒ่าโซเซ ก็ขอไปตามบ้าน บ่ได้การพราหมณ์เฒ่า ก็เที่ยวไปว่าเด่นน้อง ได้เท่าใดพราหมณ์ก็บ่ได้ว่าดอกแม่เอ้ย เพราะว่าบอกคันได้น้อยก็ได้ ได้น้อยก็บ่ว่า แต่สิเว้าพื้นแน่อยู่ ได้หลายก็บ่ติ ได้หลายก็บ่ติ ติแต่บ่ได้เท่านั้นล่ะ โอ้ย กิน โอ้ย ได้บ้านละ 20 บ้านละ 10 ตำลึงเท่ากึ่ง ซึ่งก็ขอผู้ขอมาขอนสาก ว่าตั้งแต่พราหมณ์เห็น เอาฮอดสาก เอาไปเฮ็ดหยังสาก เอาไปตำแจ่ว ไปตำเมี่ยงใส่บักเขือเทศคือเพิ่นนี่ โอ้ เมี่ยงหยัง เมี่ยงกล้วยบ่วังเว้น สิแม่นบ่จัก แต่ว่าแดงๆ นี่บักพริกหรือบักเขือเทศ ข้อยบ่ฮู้เด้ ก็สิแม่นบักพริกตั๋วหรือบักเขือเทศบ่ ไผเป็นผู้ตำเมี่ยง บ่อึดแล้วผู้ตำน่ะ โอ้ย กินนะ อาตมาก็คือพราหมณ์อยู่ดอก พ่อออกแม่ออกเอ้ย บ่บอกเพิ่นก็ฮู้แล้วว่าคือพราหมณ์ โอ้โห เพิ่นเบิ่งบ่ออกได้นี่ คันบ่บอกเพิ่น โอ้ย เพิ่นฮู้แต่ขึ้นทีแรกบ่ โอ้ย เพิ่นสิว่าข้อยเป็นพระเวสอีก เข้าใจผิดได้ยาย เบิ่งหน้าตาข้อยนี่ โอ้ย สรพงษ์ยังเป็นน้องได้ยาย ความหล่อนี่ โอ้ย จะมาเอาตาใดเบิ่งเจ้าของ ตามันเห็นหุงบ่ล่ะพ่อใหญ่ โอ้ ตั้งแต่สมิทชัยบัญชาตกเครื่องบิน เขายังมาติดต่อข้อยไปเล่นแทนอยู่ได้ละ โอ้ อย่าคุยหลายบักอันนี้ เห็นแต่งัวขี้ได้ยกหางนั่น มื้อวานก็ไปติดต่อมาอีกได้ ให้ไปแสดงหนังพุ้นได้ เรื่องใด นี่หรือคนเขาวะ บ่แม่นซุมนี่บ่ ซุมยกพวกตีกันอยู่ลพบุรีสามส่วนน่ะ บ่แม่น อันนั้นมันลิงตัวนั้น จังว่านี่แหละ บ่แม่นมันคล้ายๆ กันบ่ เรื่องหนึ่งก็ติดต่อมาอีก เรื่องใด เกิดมาทำไมเขาวะ เกิดมาทำไม ใครถาม โอ้ย ยายเอ้ย อ้ามมึงเว้าจังไดบุนี่ สมเพชเจ้าของเต็ม โอ้ย ละแม่ออกพ่อออก บ้านโศกแจ้ง บ้านหินตั้ง บ้านหยังแหน่บุนี่ โอ้ย บ้านหยังแหน่บุก็มี บ้านในตั้งอยู่ไสวะ หินตั้งก็พอเห็น โศกแจ้งก็พอเห็น บ้านหยังแหน่บุนี่อยู่ทางใด ฮะ มากบุญหวานติ มืด โอ้ บักตุ่มหวาน อันพราหมณ์นั่น 72 แล้วได้ยาย หูลาวบ่ค่อยดีเด้พราหมณ์นั่น โอ้ย พี่น้องบ้านตุ่มหวานก็ดี บักตุ่มหวาน เออ มันบ่สุภาพ บักตุ่มหวาน เออ ถืกแล้ว คันข้อยว่าถืกกะลูกเด้อบาดนี้ ถืกบ้านบ่ เออ แน่ แล้วลูกไปไสแล้วบาดนี้ โอ้ย ละแม่เอ้ย มาฮอดนี่สิขอแวะขอเซากะขอเว้าขอจา ขอหมูขอม้า ขอควายของัว ขอกูขอตา ขอขาขอเกียง ขอบั้งทิ้งกับตังบั้งน้ำเต้า ขอฮอดเข้ากับตังสากกะเบือ ข้อบักเขือกะทั้งน้ำปลาแดก ข้อผักแบกะทั้งส้มผัก นั่นล่ะคือแนวมักของอีตาอาลุงพราหมณ์ดอกแม่เอ้ย โอ้ ลูกคอดีไปตัดอ้อยรับจ้างแต่ว่า สิบ่ดีจังได๋ ข้อยขี่ลัดทางมา เอ้ หลุมมันหลายบ่ หลุมมันหลาย ตกหลุมมันดังอยู่จังซี่ล่ะ ลูกคอข้อย ดังจังได๋ ออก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 อยู่จังซี่ล่ะ คือกันกับขี้คันคากนี่ล่ะ เห็นบ่ ขี้คันคาก บักน้อยๆ มันหัวขวนดีๆ ว่าไง เป็นหยัง มันหัวขวนเกมมันพุ้นดอก บอกว่าแต่หัวขวนพราหมณ์ แข้วหน้ามันบ่มี มันอมฮ้อนหลาย แข้วหน้าไปใสบักหล่า บ่ฮู้ มาเอาแข้วพราหมณ์เด้อ ไปเด้อ โอ้ย กินนะ โอ้ย ขอหอยสังข์นะมาเกาขี้กาก ขอมากขอน้อย ขอก้อยมาจ้ำ ขอหม่ำมาจี่ ขอกะปิมากิน ขอหมอนินมายอม ละ โอ้ยเด้อน้อง ละไปเมืองขอผ้า ไปพม่าขอขวัญ ไปเมืองยวนขอคัง ไปประเทศฝรั่งขอเรือ ไปรัสเซียขอแก้ว ไปเมืองแมวขอฝิ่น ไปเมืองจีนขอเอาคำมาพร้อม เป็นตะรวยแท้ ไปบ่ได้ เขาปิดประเทศแล้ว อ้อมกลับมาขึ้นมา จะไปบ่ได้ เขาให้กลับ เขาให้กลับ จะไปเกาหลีก็ไม่ได้ เขาก็ปิดประเทศแล้ว สมมุติต้องมาขอในประเทศเจ้าของ โอ้ย กินนะ อีตาพราหมณ์อ้อมกลับมาสู่เมืองไทย เฒ่าทรงลงนั้นก็ไปไทยหลัง ขอต่างๆ ก็ขอเงินขอทอง ไประยองขอหวี ไปลพบุรีขอไก่ ไปเชียงใหม่ขอสาด ไปแถวๆ เมืองโคราชได้หมอนแม่ใหญ่เอ้ย ก็ดีจนยังได้หมอนอยู่ โอ้ย ได้มากก็บ่ได้เฮ็ดหยัง ได้แต่นอน ก็ยังว่า น้องว่ามาบ่ทันฮอด เอาไว้ถ้ามื้ออื่นนำ โอ้ย กินนะ ไปยโสธรขอกระบองมาไต่ละ โอ้ยเด้อน้อง ไปฮอดสีเชียงใหม่ได้สะดุ้งกับเมีย ไปอำเภอชุมแพได้แต่หวีกับแว่น ไปขอนแก่นขอเงินขอทอง ไปน้ำพองขอบักม่วงบักมี่ ผัดวนไปวนมา มาฮอดพี่น้อง นั่งฟังเทศน์อยู่วัดบ้านโศกแจ้งนี่ คือมาฮอดไวแท้ ห่วย รถด่วนเพิ่นเฮ็ดทางใหม่ ข้อยก็เลยขี่มา เพิ่นบอกว่าท่านมีรถแล่นดอก ข้อยก็ลัดมานำเพิ่น โอ้ย จดใส่เกียร์ไหม ข้อยนี่ข้อยจำบ่เบิด ความจำพราหมณ์บ่ค่อยดีว่าติ โอ้ย มาคืดปอดชื่อบ่เนาะบัดนี้เนาะ โอ้ย แห่งหลายไปหน้าบัดนี้ โอ้ย ละแม่เอ้ย ละขอแน่เด้อพ่อแม่ออกผู้นั่งฟังเทศน์อยู่นี่ ขอแน่ จักซาวเด้อแม่ใหญ่เด้อ โอ้ คือกล้าขอผู้ละซาววะ ได้ไปเลยเด้อ โอ้ย กินนะ โอ้ยเด้อน้อง ละพี่น้อง ละพี่น้องบ้านละโศกแจ้งเฮาเอ้ย ละขอแน่เด้อ ขอนำแม่ยายจัน บ่มีติ ขอแน่เด้อ ขอนำแม่แอน แม่เปิ้น แม่โจ โอ้ย เขียนไม่ข่อยจ้า ข่อยว่า จังใดจะให้บอกความเทศน์กันมื้อนี้ อาจจะสรุปแล้วผู้ใดเป็นพราหมณ์ตัวนี้ ทั้งเทิงหรือทั้งล่าง ข่อยย้านทั้งล่างอยู่ แม่การแม่ตึงเอิ้นมาให้เบิดเลย เพิ่นว่าเด้อ พราหมณ์บ่ได้ว่าติ เพิ่นว่า โอ้ย ละแม่เอ้ย คันบ่อีตนข่อยไปเด้อน้อ สิมาโซ เป็นแต่เหลือตนแต่บัดนี้ โอ้ย คันบ่อีตนลาไปเด้อน้อ สิ สิมาเบิ่ง โอ้ย ยายอยู่นานเหิง ย่านแม่นทุกข์ยากไร้กันไปหน้า ดอกแม่เอ้ยนะ โอ้ย คันบ่ลิโตนหน้า ลิโตนตาทั้งสองหน่วยว่าแน่เด้อ ลิโตนตามองกว้าง กะสองเมืองปาก บ่เป็นว่าแน่เด้อ ลาพี่น้องบ้านโศกแจ้งเฮาเอ้ย นั่น เนี่ยเห็นบ่ คันบ่มา มันก็บ่เดินเรื่องบ่ได้ตัวละ โอ้ คันมาจังสิเดินเรื่องต่อได้ จังสิเดินเรื่อง น้ำข้อน้ำหยังมันหนักก็ปลดออกเด้อ โอ้ ไม่ได้แน่อยู่ลุ่มนั่นมา แม่ดูใจเสื้อแดงๆ นั่นเอิ้นเพิ่นแน่เพิ่นว่า ใส่ล่ะ ล่ะผู้บอกหมู่ดีๆ นั่น ผู้บอกหมู่ดีๆ โอ้ย หยับเข้ามาทางฉัน หยับเข้ามาทางฉันกะแน่ในดอกมันนี่ เอามาเบิดกระเป๋า ข้อยสิเลือกเอาเองดอก โอ้ อันนี้มันออกอากาศได้บ่เนี่ย อันเอามาเกิดเบิดกระเป๋า มันมีอยู่ในสมุดบ่ บ่มี ข้อยคิดว่า ผู้ใดเขียน ผู้ สท เขียน โอ้ย ละแม่เอ้ย ละแม่เวทเอ้ย อย่าสิบอกเจ้าหมู่หลาย มาถือกันแต่มื้อนี้คือเข้ากันดีแต่ว่า โอ้ ก็อยากมีกองเชียร์จังสิซุมื้อเด้ พระคือสิบ่อยากนอนดีเนาะ โอ้ย ละเพิ่นหมู่ดีๆ ให้เอาใบสีเทาๆ ให้เอาหลายกว่าหมู่จังสิสมหน้า จังสิสมศรัทธา จังสิสมว่ามีงัว 70 โตเพิ่นเจ้า แสดงว่าไปสืบประวัติกันมาแล้วบ่ เลี้ยงจ้างเพิ่น เลี้ยงจ้างเพิ่น จ้างเพิ่นเลี้ยง บ่ เจ้าเอิ้นเด้อ เอาละในตอนนี้ละ เอาละเนาะโยมเนาะ อันนะ คันแม่นเจ้าให้แล้วพราหมณ์เฒ่าสิสมควร สิเอาพรเด้อมันนี่เด้อ เอาสามโตติ นี่เด้นั่งเทิงๆ นี่จักโต โอ้ย บ่ แม่ อบต. บ่นี่ แม่ อบต. หรือว่าอันแม่ออก อบต. แม่ออก อบต. มันมีสองอย่างนะ แม่ อบต. แม่ของ อบต. หรือเปล่า ละโยมเอ้ยโยม คันแม่นเจ้าให้แล้วพราหมณ์เฒ่าสิสมควร สาธุเด้อ ถ้าเอาพรเด้อยายเด้อ พราหมณ์บ่มีหยังตอน มีแต่พรชัยแก้วสิแถมนำซ้อนสง นี่ลูกชายพราหมณ์มาแล้วนี่ นี่ล่ะกัณหาชาลี ท่านเพิ่งเอาเมือเด้อ สาธุเด้อ มื้อนี้พี่น้องขออ้างอิงเอาคุณพระศรีรัตนตรัย มีพระพุทธ พระธรรม พระสงฆ์ คุณบิดามารดา คุณครูบาอาจารย์ เจ้าภูมิเจ้าที่เจ้าฐาน มหิชนศักดิ์หลักบ้าน มหิชานหลักเมือง คุณเจ้าปู่เจ้าเขา เจ้าเหวเจ้าหนอง เจ้าของเจ้าบึง มื้อนี้พี่น้องได้มาร่วมบุญร่วมกุศล มากินมาทานในงานบุญพระเวสฟังเทศน์มหาชาติมื้อนี้ ให้มีแต่ความสุข ทุกข์อย่ามีมาผ่าน หมู่มารอย่ามาใกล้ ขี่เครื่องบินอย่าได้ชน ขี่เครื่องยนต์อย่าได้ข้าง การเดินทางให้ไหลคล่อง ให้พ่อแม่พี่น้องเจริญมั่นคู่สู่คนเด้อ คล่องดีแท้ยาย เพิ่นคือปากคล่องแท้ สาธุเด้อ เจ็บแข้งไก่ซ่า เจ็บขาไก่เกิง เป็นมาลองจองแจงแห้งน้อยจ่อยผอม ขี้ไล่คือเว้าม่วนแท้ยาย นี่บอกเขาว่าขี้ไล่บ่ฮุ่งเฮิมน่ะแหม สาธุเด้อ มื้อนี้พี่น้องมาทาน มื้อนี้ให้เจ้าเป็นเศรษฐีมั่งมีเงินล้านเด้อ สาธุ ผู้บ่มามื้อนี้ให้เป็นหนี้อยู่บ่เซาเด้อ บ่สาธุเด้อ เบรกบ่อยู่ เบรกบ่อยู่ บ่สาธุหัวมันเด้อ บ่เว้าก็บ่ได้หัวได้นำกันยายเอ้ย เดินทางตลอดปลอดภัยเด้อ สำหรับผู้มา ผู้บ่มาก็ไปคั่นประกันเอา บ่ เอาไว้อยู่ ออบๆ ไว้อยู่ แบ่งไว้อยู่บ่ แบ่งไว้อยู่ แบ่งไว้เฮ็ดแนวอยู่ติ ฮอดไสแล้วบัดนี้ข่อย ฮอดแถมพรสุด ยายเอ้ย เดี๋ยวนี้ก็ยังว่า ไปขออยู่ขอกินนำบ้านนำเมืองเพิ่น ยังว่าบ่มีพ่อบ่มีแม่ ไฮ่นาฟาทางก็บ่มี เพิ่นให้กินก็จั่งได้ เพิ่นบ่ให้จั่งบ่มี ยายเอ้ย แต่ว่ามื้อนี้ไปทางบ้านโศกแจ้ง เพิ่นละมีศรัทธาทานมาให้เป็นกำไรหลายบาท คิดเป็นเงินไทยได้ 100 ก็ คิดเป็นได้เงิน 100 กหาปณะ คิดเป็นเงินไทย 400 บาท แต่ว่าสิเอาไว้นำเจ้าของก็บ่ได้ ยายเอ้ย ย้านเขาปล้นเอา สิไปซุมื้อนี้ อย่าเชื่อใจทาง อย่าวางใจคน เดี๋ยวมันจะจนใจเอง สิเอาไปฝากธนาคารก็บ่ได้เด้ยาย ย้านธนาคารล่ม ย้านเงินหาย ข้อยสิไปเอานำไผยาย แต่ว่าสิถือเงินไปจั่งซี้นี่ คนเห็นเขาก็สิปล้นข้อย เกิดว่าฆ่าข้อยบ่ได้ แล้วจะไปซื้ออาหารงัวเบิด บ่ได้ บ่ได้ สิเอาไปซื้อเลขเบิด ซุมื้อนี้ย่างกายโรงเรียน ข้อยก็ย้าน ย้านเด้ยาย ข้อยย้าน ผอ. ยิงข้อย คือเขายิงกัน เห็นบ่ยาย สิไปค่ายทหารจั่งซี้ ข้อยก็บ่กล้าย่างเด้ยาย ข้อยย้านทหารยิงข้อย มา เขากับข้อยมาเทศน์มื้อเขายิงกันพอดี ก็ยังว่าอยู่บ้านหยังเกาะ บ้านหยังเกาะหือ บ้านทะเล บ้านทะเล เว้าไปแต่บ่ได้มา มาส่ำนี้มันก็ยังหลงอยู่ บ่ได้หลงได้ละ ลืมซื่อ ๆ กายมาอยู่ตัวมื้อเช้านี่ กายมาอยู่ บ่เหลียวคล้องยางนี่ ยายเอ้ย คือได้ไปมามีเสี่ยวอยู่ผู้หนึ่ง จะเอาเงินไปฝากเสี่ยวไว้ เห็นว่าผู้ฮ้ายจั่งซี้ก็มีหมู่นำเขาอยู่เด้ ข้อยก็ได้ บ้า ยายเอ้ย เว้าไปเว้ามา เว้ามาเว้าไป ย่างไปย่างมา ฮอดเฮือนเสี่ยวพอดี มับไว้ไว้ เสี่ยวเอ้ย เสี่ยว โอ้ อยู่บ่หมอ คนก็สิมีคนอยู่ตัวเนาะ อยู่บ่ ไผเลยเว้า คนมาหมาหนีเด้อ ห่วย เฮา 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 เฮานั่นไผ ไผคือเฮา เฮาคือไผ เอา เฮาบักสู้บ้านนั้นโศกแจ้งนี่ล่ะ มีอยู่บ่บักสู้โศกแจ้ง โอ้ สู้หมู่แปดคือถืกแท้ เอาไปจั่งใดมาจั่งใดล่ะเสี่ยวเอ้ย บ่พ้อกันหลายปี โตมาผู้ดีกว่าเก่าเถิม ไปจั่งใดมาจั่งใด ไปจั่งซี้มาจั่งซี้ บ่ติดหนี้คือโศกแจ้งใด โศกแจ้งติดหนี้หยังเดี๋ยวนี้ ธ.ก.ส. อ้าว จั่งใดจะว่าเป็นหนี้ ธ.ก.ส. จั่งว่า อ้าว เพิ่นก็เอาไปลงทุนนี่ล่ะ ลงทุนหยัง เอาลงทุนเฮ็ดไฮ่ไถนาเฮ็ดสวนนี่ล่ะ โอ้ ปลูกข้าวโพดแหน่ ปลูกอ้อยแหน่ซั่นล่ะ ปลูกมันแหน่ แล้วโตใจจั่งใดมาจั่งใดมาผู้ดีกว่าเก่าแต่หมอ ว้าย ซุมื้อนี้เป็นอาเสี่ยละตั๊ว โอ้ เสี่ยสู้ เสี่ยสู้แล้ว เลี้ยงงัวหลายโพด เป็นเสี่ยสู้แล้วบัดนี้ ว่าจั่งใดวะ คือว่าจั่งซี้ดอกเสี่ยวเอ้ย เฮาเปิดบริษัทตั๊ว บริษัทหยัง บริษัทขอทานจำกัดมหาชน มันตั้งอยู่ไสบริษัทนี่ บริษัทเฮานี่ตั้งไปเรื่อยๆ ตั๊ว ตั้งไปทางใดแน่ เอาหม่องใดมีบุญมีงาน หม่องใดคนหลายๆ เฮาก็สิตั้งหม่องหั่นเนาะตั๊ว โอ้ แล้วก็จะมีกำไรแน่บ่ล่ะวะ ก็พอได้อยู่ตั๊ว บ่ได้ลงทุนหยังหลาย ได้แต่กระปูอันหนึ่งก็ขอเพิ่น เพิ่นก็ให้อยู่ โอ้ ก็เลยได้มา อันพายหยังมาก่อนนั่นว่าในถุงพาย อย่าเว้าแฮง อย่าเว้าแฮง เพิ่นสิได้เงิน เดี๋ยวเพิ่นสิได้ยิน อีหยังซั่น เงิน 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 หลายปานใดเหรอ อัน หลายปานใด 100 กหาปณะ 400 400 เงินไทยจักบาท เงินไทย 400 โอ้ สิเอามาฝากไว้นำเฮา สิเอาฝากไว้นำโต โอ้ ก็ดีล่ะ โตก็เสี่ยวเฮา เฮาก็เสี่ยวโตเนาะ เสี่ยวจะออกโรงเรียนนี่แม่นบ่ แม่น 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 โอ้ โตก็ยังคิดพ้อเฮาอยู่เนาะ นี่บ่ ผู้เฒ่าหมู่แปดเพิ่นว่า เสี่ยวกันนี่เสี่ยวฮ้องมื้อตายเด้ แม่น ถามพ่อใหญ่เบิ่งเนี่ย พ่อใหญ่ลาวว่าคันตายไปก็ยังเป็นผีเสี่ยวบ่พ่อใหญ่ แม่น เออ ผีหลอกเสี่ยวเปล่าวะ ประจางเสี่ยว เออ เงินโตก็ส่ำเงินเฮานั่นล่ะ เดี๋ยว อีหยัง สิมาว่าจั่งใดเงินโตก็ส่ำเงินเฮาบัด เนี่ย เสี่ยวกันแม่ อันเสี่ยวน่ะมันส่วนคน แต่เงินมันบ่เป็นเสี่ยวนำบักเฮียง นี่ เงินบ่ได้เสี่ยวนำบ่ บ่ บ่ เดี๋ยวมันจะเสี่ยว ว่าแต่เสี่ยวนำกันเบิดเนาะ บ่ได้ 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 เอาเฮ็ดจั่งใดใส่เอาเงินมา เอา เฮาว่าเฮาสิมาฝากโต สิเอาเงินมาฝากโตไว้ โอ้ ว่าเฮานี่อยู่อันเป็นหลักเป็นแหล่ง เออ โตนี่สัญจรไปเรื่อยๆ เออ คันภาษาเว้าง่ายๆ ก็เอิ้นว่า เออ พราหมณ์จรจัดนี่ ว้าย เป็นพราหมณ์เคลื่อนที่ โอ้ พราหมณ์ไปเรื่อยๆ เออ ให้เฮานี่ผู้เบิ่งแพงเงินไว้ เบิ่งให้แทนโต เออ เออ สิหาฝากไว้เลยแม่นบ่หมอ แม่น แต่ว่าการฝากนี่ต้องมีลายลักษณ์อักษรเด้ อักษรแบบใด เอาหาพยานหลักฐานผู้ใหญ่บ้าน อบต. เฮ็ดหนังสือฝาก เฮ็ดหนังสือฝาก ผู้ใหญ่ เออ เป็นพยาน เออ หาคนเป็นพยาน เออ ผู้ใหญ่ผู้ซอย อบต. บัดติ เออ เพิ่นว่าเพิ่นบ่ว่างเด้ เพิ่นคาบุญอยู่ เอาจังซี่ซะ โอ้ เอาจังใด เฮารักษาการแทนอยู่นำบ้านอยู่ตอนนี้ โอ้ เอาเฮือนเฮาก็ได้ เฮือนเฮามีสามคนพอดี โอ้ แทนเพิ่นรักษาการทั้งสามนี่ล่ะ โอ้ รักษาการก็ส่ำของแท้เด้ล่ะ คันตามกฎหมายนั่น โอ้ บุคคลใดก็ตาม แม้กระทั่งว่านายอำเภอไม่อยู่ ปลัดก็รักษาราชการแทน มีสิทธิ์ลงนามได้ เออ ตอนนี้ผู้ใหญ่เพิ่นบ่อยู่ เฮาก็สิรักษาการแทนนำบ้าน เออ เออ เอาจังซั่นเนาะ เออ เขียนหนังสือฝากอยู่บ่ เขียนแล้วเนาะ วันนี้วันที่ วันที่ วันพฤหัสบ่คือวันพุธ วันพฤหัส พฤหัสบดี เออ ที่ 12 เออ มีนายน มีนาคม ซั่นตั๊ว ได้เข้าโรงเรียนอยู่บ่ โอ้ย บ่เข้า กูก็ย่างกายมาอยู่เด้อ โอ้ เคยยินเขาว่า เออ กูไป วันที่ 12 มีนาคม เออ 2563 เออ พราหมณ์ชูชก เออ นำเงินมาฝากไว้กับพินทุพราหมณ์ เออ ผู้เป็นสหาย เออ จำนวน เออ 100 กหาปณะ เป็นเงินไทย เออ 400 บาท แม่น ลงชื่อ ลงชื่อ พยาน พยาน เอาจักคน เอาสามคนเสีย สามเนาะ คัน เออ สองมันสิเข้าฝ่ายใดฝ่ายหนึ่งมันสิบ่เกิ่งกันแม่นบ่ แม่น เอาต้องเอาสาม เออ คีกอยู่คู่หนีบ่เขาว่า แม่น ผู้เฒ่าได้ว่าคีกอยู่คู่หนีพุ่นน่ะ เอาจังซั่นสามเนาะ เออ ลงชื่อ ลงชื่อ พยาน พยาน ผู้ใหญ่ ผู้ใหญ่ ผู้ใหญ่จ้อย ผู้ใหญ่จ้อย ผู้ช่วยมิตร ผู้ช่วยมิตร อบต.จัด ลงชื่อตัวจาก ต่อจาก อบต.นั่นเด้อ เดี๋ยว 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 ซุมหมู่แปดเพิ่นมักตัว จ. เด้ เพิ่นตั้งชื่อลูกชื่อหลานจะได้เป็นเจ้าเป็นนายเด้ เดี๋ยว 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 จอจานใช้ดีเพิ่นว่า เดี๋ยว อีหยัง อีหยัง กูบ่ฝากดอก เป็นหยังสิบ่ฝาก เขียนหนังสือเจ้าเครื่องหนึ่งจนสิสุด อ่ะ เหลือแต่ตัวลงไหนลงไปโลดนั่น บ่ มันค่าหยังเดี๋ยวนี้ ให้มันค่าชื่อนี่ล่ะ ค่าชื่อหยัง โอ้ย กูฝากแค่นั้น กูย้านเงินกูบ่ยัง กูบ่ฝากหัวมันดอก เอาเมือดอก สิไปค่าหยังนำชื่อ มันค่าชื่อใดเดี๋ยวนี้ ให้กูถามมึงกะคักแน่เถาะ ถามหยัง ผู้ซอยหยังก่อ โอ้ ผู้ใหญ่หยัง ผู้ใหญ่จ้อย ผู้ใหญ่จ้อย ผู้ซอย มิตร อบต. จัด เงินกูมันกะจ้อยมิตรจัดตัวบักอามึง มันอยู่คนละคุ้ม มึงจะมาอ่านใส่กันเนี่ยหยัง เอ้า ผู้หนึ่งอยู่คุ้มตะเวนออก ผู้หนึ่งคุ้มตะเวนตก ผู้หนึ่งคุ้มกลาง เออ มันก็อ่านทีละชื่อ ทีละฟังดีๆ สิอ่านให้ฟังใหม่ เออ ว่าเบิ่ง ผู้ใหญ่จ้อย เออ ผู้ใหญ่จ้อย ผู้ช่วยมิตร มิตระนั่น เออ ผู้ช่วย มิตรที่มันคบกันได้นั่น โอ้ ไม่ใช่มิตรอิ่มซิมบักห่ามึง โอ้ มันคนละมิตร โอ้ มึงฟังดีๆ เออ ผู้ใหญ่จ้อย ผู้ใหญ่จ้อย ผู้ช่วยมิตร ผู้ช่วยมิตร อบต.จัด อบต.จัด กูมักของจัดนี่ล่ะ คือสุดจุดปุดดีแท้ กูบ่เชื่อใจปะนะ สิให้บอกนามสกุลบ่ บ่ นามสกุลหยัง ชัยสุวรรณ อยู่ไสล่ะ นี่ล่ะ จุ่มเจ้าจุ่มนายนี่ล่ะ อันเสี่ยวหมอเฮ้ย ว่า อันใดเป็นลายลักษณ์อักษรเรียบร้อยเนาะ แม่น ลงชื่อโตนั่น เขียนเป็นบ่ชื่อเจ้าของนั่น เขาเขียนบ่เป็น ให้จำเอาซะ เออ บ่เป็นเขาเอิ้นแปะโป้ เออ จำเอา ทะไว้โลด เออ นี่นะ เรียบร้อยหมอเอ้ย เออ เบิ่งไปเบิ่งมาเงินโตก็คือเงินเฮาอีหลีเด้ล่ะเว้ย เอา สิคือจังใด เอา มันคือกันได้ เบิ่งไปเบิ่งมา เงินเฮามันก็เงินเฮาเนาะ แม่นอยู่ แต่ว่ามันคือกัน มันคล้ายคลึงกัน คล้ายแนวใด เพิ่นใส่แว่นตาคือกันแหม เอา มันก็มีสองแบบ สองแบบบ่ เออ สองแบบ เออ แต่กี้เพิ่นขี่ม้าเด้ เพิ่นขี่หยัง บ่ฮู้ บ่ได้สังเกตซุมื้อคักปานใด โอ้ บ่ได้แค่ สังเกตแต่สีเอา สีหยัง อันเสี่ยวหมอ อันเฮาผากเรียบร้อยแล้ว จังสิก็บากเบิ่งบากหยังให้เฮาแหน่เด้อ เบิ่งเงินนี่บ่ เออ โอ้ย บ่ยาก เรื่องเบิ่งเงินเนี่ยบ่มีปัญหาเสี่ยวเอ้ย เออ Impossible อีหยัง impossible No problem จังใดก็ฝากเบิ่งฝากแยง อย่าให้มันไปใสเด้อเสี่ยวเด้อ เออ เฮาเว้าไปเว้ามาเฮาก็หลงแล้วเว้ย เอา เว้าก็จังเว้าอยู่นี่ โชคดีเด้อหมอ เออ ต้นสิไปขอต่ออยู่บ่เดี๋ยวนี้ ก็ว่าสิไปอยู่ จักสิได้ บ่ได้ ก็ไปทางบ้านหันบ่เด้อ ไปทางตะเวนตกบ่เด้อหมอ เบิ่งทรงจากปืดๆ เนี่ย เพิ่นคือสิเบิดแล้วล่ะ ไผอะ ไปนั่งมาตั้งแต่เช้าก็เบิดไปหลายรอบแล้วเด้ ตัวคือฮู้วะ เอ้า ฮู้เนาะ บางผู้มาจ่มก็มีอยู่ จ่มมาจังใด จ่มมาจังใด บ่ฮู้คือกัน โตสิได้ยินอยู่ตั๊ว จ่มว่าพระองค์ทางกลางลงดีๆ ลงธรรมาสน์ดีๆ ว่าซั่น เป็นหยัง เคี้ยวหมากดีๆ เขาว่า แม่นบ่ เขาจ่มว่า พระองค์กลางเคี้ยวหมากเก่งๆ เนาะ เพิ่นว่าหั่นนะ ว่ากับเปลืองพะโล้เว้ย เออ ใครอยู่ดอก เพิ่นบ่ได้เว้าพื้นคน เว้าพื้นไผอะ เว้าพื้นพระพุ้น พระบ่แม่นคนบ่ บ่ โอ้ พระก็บ่แม่นคนเนาะ สิจื่อไว้ดอก เอาพระบ่แม่นคน พุ้นล่ะ เพิ่นเว้าตั้งแต่ก่อนกินข้าวพุ้นล่ะ ที่ เออ หูน้อยก็ได้ยินดีเนาะ เออ เว้าพื้นกันได้ยินดีคักเนาะ อันคนอื่นบ่ค่อยได้ยินปานใดดอก เอาโชคดีทั้งโค้งหมอเอ้ย เออ โชคหมานขั้นหักเด้อ เออ เออ พระบ่มีมื้อตายยายว่า นี่ มา มาแล้วบักสวย คนเก่าสิมาขอเว้านำพี่น้อง สิพอได้เนี่ยบ่น้อง บ่ลิโตนข่อยเด้อบ่ มีแต่ฮ้าย มีแต่เศร้า มีแต่เสื่อมข่อย ขอกินจังได้กิน ไอ้เพิ่นบ่ให้ก็บ่ได้ มันยากอยู่ว่าไปขอคนนี่ เว้าให้ฟังเบิ่ง มันจะได้จะว่าเป็นยากขอคน เอาสิบ่ยากจังใด บางหม่องเพิ่นก็ด่า เคยถืกไม้ค้อนพาดใส่อยู่บ่ ไม้ค้อนเขาก็พาดใส่ เขาว่าจังใด เฒ่าสิตายไปหาขอคนกิน สั่งบ่มีปัญญา หมดความคิดแท้ เขาว่าจังซี้ แม่น เขาว่า เขา แขนมีขามีมันก็บ่ฮู้จักหา บักห่ากินหัว เขาว่าบ่ บักพราหมณ์ เออ บักเฒ่า บักบ่มีประโยชน์ บ่ฮู้จักเขาล้อด่ามึงติ มีแต่ผู้ว่า เฒ่าสิตายยังบ่มีปัญญาหากินเจ้าของ หาขอไทบ้านกิน เขาว่าบ่ บางคนเพิ่นก็ว่าอย่าขอดูหลาย สิขอหยังคักแน่แท้บ่ล่ะ สิบ่ขอจังใดเนาะ กันพราหมณ์เนาะ ขอเพิ่นให้ก็เอายาย เพิ่นบ่ให้ก็บ่ได้ว่าดอก คันเพิ่นลิโตนเพิ่นก็สิมาดอก เอาหยังเนาะมาให้ข่อยบัดนี้เนาะ ว่าขอหยังก็ให้ เพราะว่าขอหยังก็ทานว่า ได้บักฮุ่งบัดนี้ ใส่ละครกกับสาก คือบ่มานำกัน ปลาแดกก็มาให้มันครบสูตร ไปหาซื้อเอาพุ้น เออ กระเทียมก็เอามา น้ำปลากะพร้อม ผงชูรสมีไป หม้อแหกแตกกระปูเตาแก๊สหมู่นั่นเอามาใส่หลังรถข่อย โอ้ มันสิไปตั้งเฮียนออกเฮียนใหม่อีหลีตั๊ว มันสิเอาเบิดซุอย่างเอาโลดยาย ได้หยังเนาะบัดนี้เนาะ นี่ โอ้ยเด้น้องละโอ้ย อ่อนซ้อนบักฮุ่งเหิมเด้ ก็บอกว่าอ่อนซ้อนดินอ่อนซ้อนหญ้า มันบ่มีดินบ่มีหญ้า อ่อนซ้อนหน้าอ่อนซ้อนไฮ่ว่า โอ้ย อ่อนซ้อนหน่วยบักใหญ่ แม่นผู้ใดปลูกไว้สังใหญ่แท้อีแม่ เออ คันแม่นให้จังซี่ พวดหมู่ก็เอามาเด้อยายเด้อ หมู่หยังล่ะ ทั้งปลาร้า แจ่วบอง หอมกระเทียม ให้เตรียมมาพร้อมกันดอกวันนี้ มีขนมนางเล็ดไก่เอามาไว้ เค ยเห็นกล้วยแฝดบ่นั่น ใส่ ต้นกล้วยแฝด ต้นมัน โอ้ โอ้ย กล้วยเครือใหญ่ๆ กะตัดไว้ว่าแน่เด้อ ตัดไว้หยังอ่ะ เอาให้พราหมณ์ เอาเครือใด เครือใดกำลังสิเหิมมาละ แต่ว่าเครือสุกบ่เอาเด้อ เพื่อสิฮอดมันตกหลุมมันสิเละเบิด โอ้ย จะมาเรียกเอาเนาะ เอาจังซี่ เอาไปซื้อแก๊สเอาบ่ เอาไปบงแก๊สเอาดอก เห็นบ่บักฮุ่งทองนี่ เห็นบ่นี่บักฮุ่งทองนี่ เขาเอิ้นบักฮุ่งหยัง คือว่าบักฮุ่งทอง นั่นบักพร้าว โอ้ เขาบ่ทันตายเด้อบักพร้าวไม่ค่อยนี่ เอาไว้เป็นร่าง เอาไว้ อันไหนล่ะ เป็นร่าง นี่ บักฮุ่งบ่ กล้วย บักฮุ่ง ฮุ่งบ่ บักฮุ่ง นี่บักหมู่มันนั่น นั่น นั่น จักละมันคือหน่วยกล้วย เหลียวไกลว่าเป็นกล้วยเว้ย อันนี้ขนมนางเล็ด เบิ่งไปเบิ่งมาก็สิได้ใส่แทนกะโอละ ไม่เห็นตรงลงคักแท้ บ่ได้ไปไสดอกว่าติ บักม่วงก็มาแล้ว บัดนี้ใส่ละแจ่วคือบ่มานำกัน นั่นบักพริกแห้งก็มาบัดนี้ โอ้ย มีหม่องไว้บ่เนาะข่อยเนาะ นี่ โอ้ยเด่นเนาะ มารอบสองบาดแดงซ้ำ มารอบสองบาดแดงซ้ำ เพิ่นบ่นำสงสาร มีแต่ของคาวหวานเต็มหน้าทมานข่อย มาเด้อ ไปสิซื้อบักฮุ่งก็มาเด้อ บักพริกบักพายมาฮอดบริการฮอดบ้านฮอดซองละเด้อ โอ้ มึงก็เปลี่ยนอาชีพไวแท้ ว่าหั่นขออยู่ดีๆ บัดสิเป็นพ่อค้าแล้วบัดนี้ ไอ้บอกเอาไม่ข่อยก็สิขายออกละบัดนี้ มาเด้อ บ่ หน่วยละ 10 ขีดเด้อนี่เด้อ มาเด้อ ข้าวแลกเกลือก็มี เกลือแลกข้าวก็มี คุต่อคุ ตาต่อตาเด้อ จักหน่อยก็สิมาขายปลาดอกยาย ลูกปลาพันปลา ลูกปลาพันปลาเด้อ ปลานิล ปลาใน ปลาเลี้ยง ปลาปล่อย สนจิตสนใจอยากลูกปลาพันปลา เข้าคือนาปลาคือเหล้า เงินเสือเงินเซ็น เข้าคือนาปลาคือเหล้า จังสิมาเก็บนำพี่นำน้องพุ้นล่ะ เอามันสู่อาชีพพุ้นเนาะ บ่มีน้ำปล่อยติ เอาไปปล่อยลำตะคองพุ้นก็ได้ดอก ยายเอ้ย มารอบสองกะบ่ซ้ำกำแห่งนำมานำกัน คู่มื้อนี้บ่มีผู้ออกจากงานยาย เพิ่นย้านโรคก็ยังว่า มีเด้อ ยาเจ็บแข้งเจ็บขา เป็นประดงเรียบว่าตามเส้นตามเอ็น มาบริการให้พี่ให้น้องลองชิมเบิ่ง มันคือเว้าคือหนังขายยาแท้ โอ้ย มันสิตายบ่ล่ะมื้อนี้ ยายเอ้ย ซุมื้อนี้เอายาหยังก็ต้านบ่ได้ ตั้งแต่หมอหลายๆ เขาก็ยัง โอ้ ยอมแพ้ยายเอ้ย ภาษาหยังล่ะพระยาย ข่อยบ่คิดต่อหยังได้ยายเอ้ย คันพระเป็นญาติโยมตายไผสิสวดซั่นดอกเด้อเดี๋ยวนี้ จั่งใดก็อย่าให้พระเป็นเถาะเนาะ ซุมื้อนี้ไปขอเพิ่นก็บ่ได้เด้ยาย เพิ่นบ่กล้าออกจากเฮือน เงินจั่งซี้ก็บ่เป็นตากล้าซูนกันเด้ยาย มันมานำซุรูปแบบได้ โรคภัยไข้เจ็บจั่งซี้ เพิ่นบ่ให้ซูน จับมือก็ไม่ให้ชิกแฮนด์ เพิ่นว่า คนไทยทำไมไม่ค่อยเป็นโรคโควิดนะ เพิ่นว่า เพราะว่าคนไทยไม่ค่อยจับมือ ไม่ค่อยชิกแฮนด์ เพราะว่าคนไทยมีแต่สวัสดี ว่าซั่นว่า แล้วก็โรคภัยไข้เจ็บก็บ่ค่อยหลาย เพราะว่าประเทศไทยเฮามันฮ้อน ไวรัสมันตายตั้งแต่ถืกแดดพุ้นยาย บ่ว่าแต่ตายไว้แต่ไวรัสนะยาย จักหน่อยคนก็สิไปนำ มันเอาหลาย บ่ได้ บ่ได้ ยาย เงินก็บ่มีแล้ว เศรษฐกิจบ่ค่อยดี สิได้ปิดกิจการคือเขาเจ้าบ่จัก ยาย ไผก็ปิดเอา ปิดเอา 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 เอาโลดก็ยังมา แต่ แต่ก่อนคนเคยไปตลาดนัดจั่งซี้ก็หลาย ก็พอได้ขอเพิ่น ซุมื้อหาผู้สิย่างตลาดก็บ่มี มีตายแต่แม่ค้านั่งแนมหน้ากันอยู่ บ่ได้ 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 สิกลับไปเอาเงินคืนดอกยาย คือต่อเงินเจ้าของพุ้นละฝากไว้ คือสิออกดอกออกผลดีอยู่ดอกยายเอ้ย คือธนาคารนี่ล่ะเนาะ เว้าไปเว้ามาก็ย่างเมือหาเสี่ยวก่อนยายเอ้ย ย่างไปย่างมา ย่างมาย่างไปฮอดเฮือนเสี่ยวแล้วยายเอ้ย ไวไว เสี่ยวเอ้ย หมอ โอ้ย เฮือนนี่บ่เคยมีเสี่ยวเว้อ ห่วย จั่งใดจั่งเว้าจั่งซั่นเนาะบัดนี้ เนาะ ไผมาแต่ทางใดอีกบัดนี้ จั่งใดจั่งมาอ้างหน้า อ้าว อยู่แท้ อ้าว อ้าว บังสู้บัดหินตั้งตัวบัดนี้ โอ้ย มึงใหญ่ไปแต่บัดใดเนาะ เอาไปจั่งใดมาจั่งใดอีก ชุดสอง สิเอาเงินมาฝากติหมอ บ่แม่น บ่แม่น บ่แม่นเสี่ยว ว่าจั่งใด เงินบ่ได้เสี่ยว ได้ตายแต่บักพร้าวกับบักหุ่ง นี่ บ่ได้คือเก่า บ่หมานคือเก่า บ่ได้ตัวเบิ่งที่แต่บักพริกแห้ง สิเอาไปเฮ็ดจั่งใดกินเอา เอาตัวไว้ถ้าตำก็ได้ตัว ตำจั่งใด ครกก็บ่มี เอา ไปหาหว่านแหนั่น ไปหาหว่านแหบ่ หว่านแหแล้วก็จี่ปลาอยู่น้ำสา เอาเกลือจักถุงหนึ่งนั่น โอ้ย อย่าว่าแต่ เคยบ่ได้ยินบ่ จี่จวดน้ำ เสี่ยว แต่ จี่จวดน้ำ อย่าว่าสาเด้อเสี่ยวเด้อ เป็นหยัง น้ำสิให้งัวกินก็ยังบ่มีซุมื้อ มันอึดมันอยากปานนั้น มันแห้งมันแล้ง ว้าย งัวฝูงหนึ่งลงสาหน่วยเดียวเกลี้ยงมิลินเท่านั้นแล้วน้ำ กินน้ำประปาติ น้ำประปาก็บ่ออก บางมื้อก็ออก บางมื้อก็บ่ออก เอาเว้ากันเจ้ามาจั่งใดซั่นน่ะ เฮาว่าเฮาสิมาเอางออื่นเงินคืนจั่งใดเสี่ยว เงินไสก่อ เอาเงินเฮาฝากไว้นั่นเด้หมอ โอ้ เอาเว้าเรื่องเงินโตน่ะบ่ยากดอกหมอ จั่งซี้ จั่งใด กินน้ำซะก่อนนี่ เป็นหยัง กินน้ำแล้วสูบยานำกันซะก่อน ใจเย็นๆ ก็ได้ เรื่องเงินบ่มีปัญหาหมอ อาจสิเว้าสู่ฟังเด้อ เว้าเบิ่งเสี่ยว เฮากินน้ำก่อน หว่างอาทิตย์ที่แล้วจะได้เฮาฝันไหม แต่ก็ไคอยู่ดอก มันใกล้มื้อเลขสิออกอยู่ แต่ว่าความฝันเฮาบ่คิวอยู่เด้ เฮาฝันว่าโตมากินข้าวแจก ขอกินข้าวแจกนำเฮา อันเฮาก็บ่เคยแก้ความฝันจักเทื่อ เฮาก็เลยไปเว้าสู่หลวงพ่ออยู่วัดฟัง หลวงพ่ออยู่วัดเพิ่นว่า อันฝันเห็นไผก็ฝันเห็นเสี่ยวแม่หลวงพ่อว่าซั่น ฝันเห็นเสี่ยวบักห่านั่นมาขอกินข้าวแจกนำผม ผมก็เลยว่าจักสิเฮ็ดจั่งใดก็มาปรึกษาหลวงพ่อ หลวงพ่อลาวว่าคันพ่อเห็นเสี่ยวมาขอกิน มันบ่ได้มาหลายดนแล้ว มันบ่ได้มาหลายเดือนแล้ว เลยว่า หลวงพ่อว่าจะเอาจั่งซี้ เอาจั่งใด ในเมื่อบ่ฮู้ว่ามันยังบ่ยัง จะว่าตายหรือยัง เอาจั่งซี้ลาวว่า ให้อันบังสกุลหามันลาวว่า บังสกุลหา หลวงพ่อลาวว่าซั่นน่ะ บังสกุลหาแล้วนี่ หยาดน้ำหาแล้วก็เอิ้นใส่หม้อนึ่งหามันโลด หลวงพ่อบอก มันสิ มาบังสกุลจั่งใด บักอันนี้กูบ่ทันตายอยู่ห่วย เอาหลวงพ่อได้ว่า เฮาบ่ได้เว้าเอาเด้ ว่าจะแม่นมึงเชื่อความพระแท้น้อง เอาก็บ่เชื่อจั่งใด ก็มันหมู่แปดนี่ล่ะ มันจงแจ้ง โอ้ย ยังเชื่อแต่ความพระคือกันตั๊ว ว่าเอาบุญก็เอาบุญนี่ ถ้ามึงเชื่อความพระซะบ่ไปอยู่นำพระอยู่วัดพุ้น ก็บ่ล่ะ แต่ว่าบัดนี้พอแต่เพิ่นเว้าส่ำนั้นเนาะ เฮาก็เลยคิดไปคิดมา บ้า เฮาก็คิดเห็นโตเด้ เอาเฮาเฮ็ด เฮาคิดนำโตเด้ คิดนำแต่ความฝันก็บ่แฮง เฮาย้านบักนี้ โอ้ มันเป็นหยังบ่ มันคือบ่เข้าความฝัน กูจะกินข้าวแจกก็เลยว่า โอ้ กูสิเป็นหยังไอ้ ว่าแต่หลวงพ่อเว้ามาจั่งซั่น เฮาก็เฮ็ดนำลาวว่าแหล้ว เงินก็บ่มี บัดนี้จั่งว่าก็คิดเห็นโตก็เลยว่า กูสิเอาเงินมึงเนี่ยเฮ็ดหามึง เฮาเลยว่าจั่งซี้ ก็เลยแบ่งเงินโตนั่นครึ่งหนึ่ง ไปบังสกุลมนต์พระอยู่ในวัดเนี่ยทั้งหมดนั่นแหละ บังสกุลหาโต ซักบังสกุลแล้วเฮาก็หยาดน้ำหา ขวมขันแล้วเฮาก็เลยเอิ้นโตใส่หม้อนึ่ง โอ้ย บ่พอข้าวจมไปชอดมาอีหลี จะแม่นหลวงพ่อคิวเด้อ โอ้ พอไปหาแล้วอยู่ในหลวงพ่อก็ได้ เอา บัดนี้แต่ว่าทีแรกก็เครื่องเดียวหั่นล่ะ พอดีมื้อวานก็แม่ประเวศเมียเฮามันก็เลยอยากงามนำหมู่ ผมมันหยอง อีนั่นหัวมันหยองเด้ มันก็เลยว่าสิไปยืดผมมันว่า มันก็เลยขอเงิน เฮาก็บ่มี ก็เลยเห็นเงินโตเครื่องหนึ่ง ก็เลยว่ามันอยากงาม บ่มีก็สิ เฮาก็คิดว่าโตสิบ่มาง่ายนี่ล่ะ เฮาก็เลยว่าเหลืออยู่เครื่องเดียวก็เอาให้มันไปยืดผมซ้ำ เลยเบิดซ้ำ เงินโตก็เลยจ่อยมิดจัดซ้ำแล้ว หยังเกาะ เงินโตมันจ่อยมิดจัดแล้วบัดนี้ เบิดแล้ว บ่เบิดล่ะ อยู่นำหลวงพ่อ เบิดแล้วเงินกู ก็บ่เบิดล่ะ แต่ว่าเอาไว้ก่อน เสี่ยวกัน บ่หลอกบ่ต้มกันดอก บ่ตั๋วกันเป็นดอก อิหยังไห้หยังอยู่นี่ เป็นหยังล่ะหมอเอ้ย สิไปคิดหยังกะด้อกะเดี้ย เงินคำกำแก้วนี่ไม่ตายหาใหม่ได้ก็ว่า เพื่อกูสิหาได้ซ้ำนี่กูสิบ่ตายก่อนเว้ย โอ้ย มันบ่ได้อันปานนั้นดอก โอ้ย เขาได้ให้นำอันอื่น เจ้าของจะมาให้นำเงินเท่านี้ โอ้ย กูว่ากูสิหาบ่ได้ มันแม่งของหายเลย ไปบากหน้าขอมา มึงจะคิดนำเงินแท้ จักกูถืกด่าถืกบ่อย กูก็บ่ด่าว่ากูสิได้ แสดงว่าบักห่านี่มันหน้าหยาบหน้ามึนคักเติบอยู่เด้นี่ พู้น เขาบ่ให้มันก็ไปยืนขอได้บักผาก โอ้ จักขี้มูกจักขี้ดังเว้ย จักแม่นหยังดอก บ่อายเด็กน้อยแน่น อายมันหยัง มันเกิดรุ่นคนเดียว โอ้ย อายเฮ็ดหยังมันเกิดรุ่นตัวพันวะ เด็กน้อยไห้มันพอออยเด้ ผู้เฒ่าไห้เป็นตาซุกใส่พุ่มเด้ ยังหัดกั้นมันเด็กน้อยอยู่ เดี๋ยวจังไหน เอาไว้ก่อน อะไรนะกูว่าย่อ เอาปืนบกปืนอากมา อยากได้แฮงบ่เดินจังมา อยากได้กู กูจะว่าไปเลย เอาขอผัดขอพรแน่หมอ บ่ทันได้มี ผัดไปหน้าแน่จักหน่อย ผัดไปทางหน้าจักหน่อยบ่ได้ติ ขอผัดแน่ มึงสิผัดจังไหน มันบ่มีน้ำมันหมูไว้บ่ นี่ เอาผัดตัว หมู่แปดเพิ่นยังผัดอยู่ อันพี่น้องยืมเงินกันบ่ได้ว่า บ่ได้ 63 ก็เอาไว้ 64 เด้อ เพิ่นก็ยังว่าอยู่ บ่ได้ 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 บ่ได้กินน้ำดอกแม่ใหญ่นั่น เอาจังซี่ อันในเมื่อว่าอยากได้ เฮาก็สิเอาให้อยู่ดอก แต่ว่าเฮาบ่ได้เป็นเงินเด้อ สิได้เป็นของวิเศษ อีหยังอีก แก้ววิเศษ แก้วหยัง แก้วมนต์ นึกเงินได้เงิน นึกทองได้ทอง แก้วสารพัดนึก แก้วสารพัดนึก ตั้งแต่ปู่แต่ปู่แต่ปู่แต่ย่าเฮาพุ้นละ เพิ่นให้ไว้ ของดี แต่ว่าเฮาก็บ่ทันได้อยากนึกดอก เฮาย้านเฮารวย ของค้ำของคูณ แม่น โอ้ เป็นแต่ศักดิ์สิทธิ์เนาะ ไว้ ก็ขอก็รวยโลดแล้ว แก้วมนต์ เอาไปนึกอยู่เฮือนเด้ อย่านึกแถวนี้เด้ พี่น้องเพิ่นสิขอนำ โอ้ ต้องคือบ่นึกให้เฮา บ่ ก็ย้อนเฮาบ่อยากรวย โอ้ คันรวยมันสิบ่มีแผ่นดินอยู่ แก้วมนต์ เดี๋ยวสิได้ไปอยู่เมืองนอกซุ่มรวยๆ นั่น โอ้ แก้วมนต์ แก้วมนต์ แก้ว ปัก โอ้ อีหยัง กูบ่เอา บ่เอา บ่เอา บ่เอาบ่แก้วมนต์ แก้วมนต์จังไหน ก้นแมวบักห่ามึง แก้วมนต์นี่ก้นแมว เออ โอ้ย จะมามึงฉลาดเนาะ กูก็บอกว่ามึงไปนึกอยู่เฮือน มึงนึกหยังตอนนี้ บ่ได้ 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 มึงไปเอาเงินกูมา เอาจังซี่ เขาอันบ่เห็นค่าหูค่าตานี่บ่ได้ บ่เอา เฮาสิหาให้แนวใหม่แทนเงินเด้อหมอเด้อ แต่ว่าเฮามีอันนั้นแหม มีหยัง นาท่งหนึ่ง ติดทางดำอย่างดีเด้ บ่ ในนาท่งนั้นมีเถียงพร้อมได้เย็นซวยๆ อันบ่ฮ้อนคือเดินวัดนี่ดอก มึงก็บ่เอานาติดวัดนี่ บ่ มันใกล้คอนกรีตมันจะฮ้อน อ๋อ พอได้ นาเฮาท่งหนึ่งก็บ่หลายไร่ดอก 4 ไร่ บ่ ให้แทนเงิน 400 นี่ให้ไป 4 ไร่เลย โอ้ ไร่ละร้อย แม่น มีนาท่งหนึ่ง 4 ไร่ นานั่นมีเถียงพร้อม เฮาสิให้หมอนไปนำหน่วยหนึ่ง นี่หมอนบ่ทันได้แกะ จะได้หมอนใหม่ได้นี่ โอ้ เออ ให้นากับหมอนไปนอนอยู่เถียง ให้นากับหมอน เงิน 400 ยุบกันโลดหมอ ให้นากับหมอนนั่น โอ้ ดีแท้บัดนี้ โอ้ ได้นาก็จะไปขายไร่ละแสนสองแสน ให้นากับหมอนเด้อ ไปนอนอยู่เถียงพุ้นละ ลมเย็นซวยๆ แกงหางอยู่พุ้นละ นากับหมอนไปนอน โอ้ย บักอันนี้แม่ หยัง มึงสิให้กูไปนอนกับหมาตัวบักอันนี้ จะว่ามึงคิดเนาะ คิดหน้าคิดหลัง คิดไปทั่วทีปทั่วแดน บักผีบ้า นากับหมอนมันก็นอนกับหมา เอามา กูบ่เอา กูสิเอาเงินกูคืน มึงไปหามาเดี๋ยวนี้ เบิ่งหน้ามันก็เป็นตานอนกับหมาอยู่ มึงเห็น น้ำมันบ่อาบ มึงเห็นบ่บักคุงนี่ มึงเห็นบ่นี่ เห็นบ่ โอ้ย ยางถืกผ้ามันนี่แม่เนาะ เอาไว้ก่อน ยางบ่ย่อยใส่ผ้ามันแน่ มันบ่มี มันย่อยเบิดเด้อ หล่าเอ้ย อย่าสุกก่อนเด้อ เพื่อสิฮอดมื้ออื่นเด้อ สาธุ ให้มันเทียบไปนำทางนะแม่ บักฮุ่งก็ได้ บ่ได้ ไปเอาเงินกูมา เอาจังซี่ เฮาสิให้สัตว์สองเท้า ไก่น้อย บ่ อีหยังซั่น ไก่ก็บ่แม่น เป็ดก็บ่แม่น ห่านก็บ่แม่น โอ้ คน คนใส ลูกสาวเฮา ลูกสาว สิยกลูกสาวให้แทนเงินโตใช้หนี้เสี่ยว เซา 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 เป็นหยังคือว่าเซา พ่อมันยังหนามันปลาบู่ชนเขื่อน กูสิเอาบ่ แน่ มันได้แนวแม่มันตั๊ว โอ้ โอ้ ลูกสาวเฮามันได้แนวมาโจกแจ้ง โอ้ โอ้ ใครอยู่ซั่น มันได้ทั้งแม่ บ่ได้ทั้งพ่อ โอ้ ชื่อว่าอมิตดา ชื่อหยัง อายุ 17 ปี พอดีกับโตนั่น 71 โอ้ เฮาซ้ำกัน ซ้ำกัน พอดีกันมับโลดตั๊ว เสี่ยวหมอ ว่า ลูกสาวโตชื่อหยังก่อ อมิตดา เดี๋ยวท่านเพิ่งให้กูอ่านชื่อเบิ่งอีกก่อน เอา จะไปเกี่ยวหยังกับชื่อ มึงสิตั๋วกูไปนอนกับหมาอีก โอ้ย มันคนละอย่าง มึงก็จะเว้าไปทั่วทีปทั่วแดนได้ตัวบักห่านี่ อมิตดา อันนี้มันชื่อคนเนี่ย บ่แม่นอันนั้น บ่แม่นของ กะช่าง กูบ่เชื่อใจมึง มึงเฮ็ดกูสองเทื่อแล้ว โอ้ บางทีมัน อมิตดา บางทีมันรอบคอบอีหลีว่ะ อมาตดิต อมิตดา อมาตริต เออ ปลอดภัยดี เอาตกลงเฮ้ยหมอเสี่ยว โอ้ ตกลงแล้ว เออ โอ้ ก็ดีละ ดีแล้วหมอเอ้ย แต่ว่าเฮาก็มีแนวข้องคาใจอยู่แนวหนึ่ง มีหยัง โตเสี่ยวเฮา เฮาเสี่ยวโต เออ โตปัญหาตังมีไปขอเงินได้ เอามาหาไฟฝากเฮา เออ เฮาปันบ่มีเงินใช้ เอาเงินโตมาใช้ก่อนแม่นบ่ เออ โตปันมาขอ เออ เฮาก็มีเงินให้ เอาแนวใดให้โตก็ปันบ่เอา เออ ว่าสิเอาอันนั้นให้ แก้วให้บ่เอา เอาหน้าให้บ่เอา เออ มันเฮายกลูกสาวให้โต เออ โตมาได้ลูกสาวเฮา เออ โตจะเอาลูกสาวเฮาเป็นนางลูกนางเมียแม่นบ่หมอ เออ เออ โตสิเอิ้นเฮาว่าจังได๋ เออ อีหยังก่อ สิเอิ้นกันว่าจังได๋โตกับเฮานี่ โต พ่อใหญ่ลาวบอกว่าเสี่ยวฮอดมื้อตายนั่น เสี่ยวนี่ขาดบ่ได้ เป็นหยังก็ซ่างเสี่ยวมันขาดบ่ได้เด้ โอ้ แต่ว่าเฮานี่ได้ลูกสาวโต แม่น แต่ว่าโตมันได้ด้วย สิเอิ้นกันว่าจังได๋บัด เอิ้นคือบันทุกแกล้งเอิ้นนี่แหละ เอิ้นแบบใด เอ้า ตัวเฮาก็สิเอิ้นโตพ่อเฒ่าเสี่ยวจังซี่ล่ะ โอ้ เฮาก็สิเอิ้นโตลูกเขยเสี่ยวติซั่น เออ มาสั่งว่าแต่ ยาวกัน โอ้ บ่กะซั่นก็เอิ้นเสี่ยวพ่อเฒ่า เอาแต่ว่าจังซี่เฮาขอหน่อยหนึ่งเด้อ ขอหยัง เฮาสิสอนแหน่จักหน่อย เพราะว่าโตนี่เป็นลูกเขยเฮา เฮาต้องสอนเด้ โอ้ เออ ฮีตไพร่คองเขยเพิ่นว่า ว่าเบิ่งพ่อเฒ่าเสี่ยว ลูกเขยเสี่ยวสิพัง เออ เอาจังซี่หมอ เออ คันโตได้ลูกสาวเฮาไปแล้วเบิ่งให้มันดีเด้อ เออ เฮาบ่ขอดอก เฮาขอสองยาม ยามหยัง ยามนอนนั่นให้เมียนอนก่อน เออ มันให้เมียนอนหลับแล้วผัวแก้วเจ้าค่อยนอนเด้อ ยามนอนนั่นให้เมียนอนหลับก่อน ให้เมียนอนก่อน บ่ได้ บ่ได้ มันบ่ถืก พี่น้องบ้านสงแจ้งบ่เคยเฮ็ดแนวนั้น เป็นหยัง ตำราพ่อตำราแม่แต่ปู่แต่ปู่เพิ่นก็บ่เคยสอน เพิ่นสอนว่ายามนอนนี่ให้ผัวแพงนอนก่อน บ้า มันไป เออ มันบ่ได้นอนก่อนหรอก มันไปไต่หนูอยู่ มันไปเดิก เอาไปเดิกก็นั่งถ่าติละเนาะ เอ้ย ออนซอนสิมานั่งถ่าหนังจบตั้งแต่ 5 ทุ่มพุ้นเว้ย เอาจบก็นั่งถ่าติละ นั่งถ่า ถ่าจะได้มันมาตี 1 มันก็หลับก่อนตั๋ว เอาก็นั่งแบบหลับๆก็ได้ตั๋ว นั่งจะได้นั่งแบบหลับๆ นั่งหลับๆ คือไม่ออกมาฟังเทศน์นั่งหลับก็มีมื้อนี้ล่ะ นั่นล่ะ จังใดจังใดเมียก็ต้องนอนก่อน เออ อันยามสองมานี่ เออ ยามกินนั่นก็ให้เมียกินก่อน เออ เมียกินอิ่มแล้วผัวแก้วเจ้าค่อยกิน ตำราบ้านใดอีกบัด ตำราเฮานี่ล่ะ มันจกแจ้งบ่ได้สอนแนวนี้ มึงไป สอนแบบใด ยามกินข้าวให้ผัวแพงกินก่อนสามคำจังค่อยจ้ำ นางหล้าจังค่อยตาม มันบ่มาง่าย เขาเฮ็ดกินเขาก็สิกินก่อนตั๋วเนาะ เห็นบอกคำเว้าคำจาเพิ่นยังว่านั่น ว่าจังได๋ ผัวเมียหนีกู มึงให้ผัวว่า ข่อยและเจ้าให้เมียเว้าผู้เดียว กู เพิ่นว่า ผัวเมียหนีกู มึงจะได้ว่า ข่อยและเจ้า ให้ย่ำจะเว้าของกันตั๋ว ที่มันถูกแจ้ง แต่ว่าส่วนมากนี่ผัวสิเว้าม่วนๆ แล้วฮู้บ่ว่าเป็นหยังแม่ญิงกินก่อน เป็นหยัง ห้วย เขาเป็นผู้เฮ็ดแหม เอา ตั้งแต่หลวงพ่ออยู่วัดเนี่ยสิสันเทื่อหลังเด้อ อันนั้นเขาเอิ้นซิม ซิมไส สมบักหุ่งเบิดเป็นครกยังสิมาเอิ้นซิม ซิมหลายคน สมพอแต่แม่ครัวหมู่แปดมีแต่ผู้อ้วนละ ซิมก่อนพระ เพิ่นอุดม เพิ่นอุดมสมบูรณ์ เออ ขนาดบักพร้าวเพิ่นก็ซิมแล้วหั่น เอาจังซี่หมอ เออ เพิ่นเอาไปสองแซงสามแซงเพิ่นไปซิม แต่ว่าเหลือมาสามหน่วย เอา เพิ่นก็อยากฮู้ว่าหน่วยไหนมันหวานบ่หวานนี่ล่ะเนาะ โอ้ เพิ่นซิมเบิ่งเนาะ ตัวซิมแล้วบ่หมอ เฮาซิมแล้ว เป็นจังได๋ซิมน้ำบักพร้าว เป็นตาใหญ่เป็นหนาบ่ น้ำมันหน่อยเชียว บ่พอเครื่องท้องเฮาจำเนี่ย บักห่านี่กินหลายเว้ย เอาสรุปละตกลงปลงใจว่าสิเอาไปแม่นบ่ เออ บัดนี้ เอา เฮาก็สิลาเมือเด้อพ่อเฒ่าเด้อเสี่ยว เบิ่งสุขภาพร่างกายดีๆ คันโคโรนามาก็ฟ้าวเตะมันหนีเด้อ อีหยังโคโรนา โรค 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 โอ้ อย่าลืมใส่ผ้าปิดหูหลังเด้อเสี่ยว หมอนี่มันอนามัยอีหลีวะ เดี๋ยวเฮาสิ ฮะ เฮาเอามาสองอัน อันหนึ่งเฮาสิให้นางอมิตตา โอ้ อันหนึ่งเฮาก็สิใส่ของเฮาไว้ แสดงว่าหมอนี่ฮักเมียเติบตัวนี่ ตัวเฮาย่านมันเอาโรคมาแพร่เฮา เบิ่งหน้ากลัวมึงเดี๋ยวโรคไปแพร่เขา เอาว่าจังซี่ ตัวสิพา ตัวสิไปเลยบ่ดี เออ เอาไปก็ไปขนาด ไปเองบ่ ขี้บ้าเอ้ย เบิ่งทีละอย่าง ไปไวๆล่ะมัน ไปไวๆ ไปหวังๆ บ่เหลียวหลังเอิ้นสั่งแล้วยายเอ้ย เออ พูดเห็นบ่เพิ่นเอิ้นน้ำก้นอยู่ บัดนี้นะ เอาละเด้อจุมเด้ง ขอแต่พามันได้ น้อยหน้าดามิตรดาแดงเอ้ย พอปันมีเงินแสนนะ ใส่ถุงกันเอาไว้ บ่มีหม่องลงละไง ตันไว้หั่นล่ะ อย่าให้มันลง มันลงดูหลาย มันสิหัวจักกระเทียมลงหั่น นะ พอปันมีเงินแสนนั้นใส่ถุงเอาไว้แล้ว พาไปถึงบ้านนะ เฮือนซานตูบกระท่อมได้เมียน้อยแนบข้างนะ ปานได้สร้างหมื่นโต เนี่ย มีแต่หัวยุ่มๆ จิตใจซุมมาไทบ้านนะ คันเมียนอนตื่นสายก็สั่งตามบ่มีเว้า ตั้งเอาใจกันไว้ ผัวเมียบ่ปล่อยด่า มีแต่ด่านาดลา เป็นเมียความจะแม่นของเฒ่าพราหมณ์ได้นัดนอง มันหัวยุ่มดอกอยู่ใน นี่ อันนี้ใจของพราหมณ์ดีแท้ บ่หลีกแวะไปทางใด มันบ่มีเงินคำก็สั่งตามตัวเจ้า ว่าแต่เอานางแก้วมิตรดา มาสอนคู่ เงินก็แม่นเงินค่าหนี้ เมียก็แม่นเมียค่าหนี้ พราหมณ์เฒ่าก็จึงเอา แก้แก้คิดบ่เจ้าได้เมียหนุ่มซุมสาว แม่นไปไปก็หรือซา ซากันไปได้ เนี่ย คันแม่นได้เมียแล้วก็ตับเต่าที่หาพะนะแม่ใหญ่เอ้ย ส่วนเอานางอมิตรดานั้นก้าวขึ้นเมือบ้านสุขสำราญเกษมสร้างนะ อีตาพราหมณ์ได้เมียหนุ่มย่างไปใส่ มีแต่ว่ายุ่มๆ บ่ปานใด น้อยมานี้ เนี่ย สุขอยู่ในโลกนี้ก็คือตอนเมียรัก อันว่าเงินหรือทองแม่นบ่มีก็ตามแล้ว อมิตรดานางแก้วถือครองตามซอง ทำแต่ดีถูกต้องบ่มีใดหรอกในแนงเด้อ ของอันใดเปิ้นแจ้งนางกะเล่าปฏิบัติถือตำสา มีวัดบ่ไหลพังตัวเล่นจนผู้หญิงแถวนั้นแน่ เขาสิงสังพร้อมแหน่งนายให้นางจงแจ้งได้ตีขา ดอกไหลคม เนี่ย อีตาพราหมณ์ก็แห่งกุมเป็นเมียทุกข์อกใจ นางบอกไปหาคนมาซอยตีนตั้งใส่ จำใจพราหมณ์มโนเฒ่า เสียวใส่หนออุ่นเข้าบ่มีกอกหม้อสิขอได้ก็บ่พอ เนี่ย มื้อหนึ่งหนอนางอมิตรดาเจ้าไปลงท่านำเขา พะนะแม่ใหญ่เอ้ย เสียงเขาจาหากเขาแซวซากันไหลล้นแน่ คนเห็นนางอมิตรดาแล้วเสียงแซวเอิ้นใส่ พวกพ่อใหญ่แม่ใหญ่พราหมณ์มโนขี้ร้ายกะทั้งเว้าด่าปานนางเอ้ย แน่ อุกปันฟ้าสิแตกม้าง บ่จักเฮ็ดแนวใด นางอมิตรดาจึงบ่คิดดอกว่านำพ่อน้อย มึงนี่เป็นเด็กน้อยมาได้ผัวคนเฒ่า เสียงเขาแซงเว้าว่า นางอมิตรดาจนว่าปากบ่ได้แสนเศร้าเก่าหมอง นางจึงแน่มองห้องโฮโพสังกา กลับขึ้นมาเฮือนพราหมณ์ในเก่าจ๋าขี้คอย พราหมณ์เหลียวเห็นว่าเป็นหยังน้อน้อยอมิตรดาเมียพี่เจ้าเป็นหยังจังให้มาเยื่อๆ จังซี่ ขี้เข็บก็บ่ได้ตอด ขี้เข็บแม่งอดตอดเจ้าลือนางเอ้ย อมิตรดาก็จังว่าพี่พราหมณ์เอ้ย ขี้เข็บก็บ่ได้ตอด แม่งอดก็บ่ได้ต่อยข้อยดอกนาอีตาพราหมณ์นา จากนั้นนางอมิตรดาจึงได้กำกำปั้นฟาดปากบักพราหมณ์ดังโพ โธ่อีห่ามึงเอ้ย กูถามดีมึงช่างมาบ่ปากกูกากซาก มึงสั่งมาแก่แสนอนางนอ จากนั้นแล้วนางอมิตรดาก็จึงว่า พี่พราหมณ์เอ้ย คันบ่ไปหาคนใส่มาให้น้องก็สิกลับเต้าบ้านนะ ภูมิสถานบ้านเก่าข้อยบ่อยู่ให้เจ้าอันซาแล้วดอกสวนแน่ พอแต่ว่าเท่านั้นพราหมณ์จึงได้เว้าจาต่อดอกลงไป พะนำพ่อใหญ่ พะนำแม่ใหญ่เอ้ย พราหมณ์จึงได้จาคำไขอันเก่าจาแตะแดงตานนะ ตอนนี้ไปนางอมิตรดา อย่าสิไปตักน้ำทำครัวคือเก่า พี่พราหมณ์ผู้เฒ่าๆ สิทำให้ดอกสวนแน่ นางอมิตรดาก็จึงว่า พี่พราหมณ์เอ้ย เนี่ย นางบ่เคยสาแล้วสามีเป็นทาสแม่นสิทุกข์ยากหาย นางน้องก็บ่เอา แต่ว่าขอให้เจ้านี่ เนี่ย นางอมิตรดาก็จึงว่า ในตอนนี้ นางบ่เคยสาแล้วสามีเป็นทาสแม่นจะทุกข์ยากหาย ตัวน้องนี่บ่เอา แต่ว่าขอให้เจ้าไปขอคนใส่มาตั้งตีนใส่สวง คันบ่ทำจังซั่นนั้นตัวลากะด่วนนี้ เนี่ย พอแต่ว่าส่ำนี้พราหมณ์ก็จึงได้ว่า นางเอ้ย อันว่าเงินคำแก้ว ของเฮามันหายากเสียแล้ว แสนว่าลำบากหลายปานนั้นก็บ่กินนี่ แล้วข้าวสิกินอยู่ท้องอาแลงเช้าก็บ่มี มีหนำซ้ำเจ้านี่ยังสิให้ไปตักน้ำนี่ มีหนำซ้ำเจ้านี่สิไปขอคนใซ้มาตั้งตีนใส่ตวงว่าตินาง อย่าแต่เฮ็ดจังซั่นนะ แนวนั้นพี่บ่เอาเลย ว่าแต่พ่อว่าแล้วนางอมิตตาแก้วก็บอกที่เป็นมา คันแม่นเจ้านี่บ่ไปเอาคนใซ้มาตั้งตีนใส่ซวง สิได้กลับเต้าบ้านแน่ เสมอดามดอกดังไม้ พราหมณ์ก็จึงได้ว่า ตานางเอ้ย คันแม่นหาคนใซ้ หาเหาก็ยากกว่า คันหาเหาอยู่หัวก็ยังยากกว่านั้นดอกดีล่ะ แม่อนงเอ้ย เนี่ย ถ้าจังซั่นนี่ พี่สิตกลงให้ ไปไวมากาย ให้เจ้าเตรียมห่อข้าวหลายล้นใส่ถุง นางเอ้ย เตรียมเอาของมาให้ ของกินบ่อนสิยัง คันแม่นแต่งให้แล้ว พราหมณ์เฒ่าสิจากนางเอ้ย จากนั้นนางอมิตตา จังได้แต่งห่อข้าว พร้อมพำหลายประการแม่ใหญ่เอ้ย หลายๆ แนว ยังได้ตรงพำเฒ่า เอาบัญชีมาเว้าอันถามดูทวนที ฟังหน้าให้ตาชี้ ฉันจะกล่าวบทไป ฟังหน้าให้ตาชูโชค ฉันจะยกทะเบียนการมาแล้วใส่ เอามีข้าวเม่าข้าวพองเป็นของพราหมณ์กิน มีกระถินกระเจด ดอกเกดให้พราหมณ์ดม มีข้าวต้มหนึ่งห่อละปลาหมอหนึ่งถาด ฉันจะยัดใส่ย่ามให้พราหมณ์ไปกินแน่ พราหมณ์ก็จึงได้เลียนเลียนย้ายเดินทางสิเข้าป่า จากพลาถิ่นกว้างไกลข้าง ห่างกินหนู เนี่ย มันก็จึงได้คิดสลาดฮู้ยามสิจากทุนวิทย์ คิดนำเมียยันขอรอนั้นห่วงหลังพะวังนา พี่จะไปหลายวันนะอมิตตา มันสั่งเมียมันแม่ใหญ่ ไปแล้วแม่ใหญ่ จักไปทางใดบุ นะ เบียดสะสาลากว้างไปเสไสไปสืบข่าวว่าพระเวสเจ้าได้เดินเข้าดอกสู่ไป นะ มันก็บ่ได้ซ้า จนถึงป่าไพรสนพะนะแม่ใหญ่เอ้ย จนเอาไปถึงพุ้นบ่อนนายพรานได้ลัดด่าน หมานายพรานเต้นเข้า ทั้งกัดเอาคาบสนนอง เฒ่าพราหมณ์จองอาไม้กะทั้งให้ดอกคำไม้ นะ หมาอีแดงคาบก้น หมาบักด่างกัดตรงไหล่ เชะ มันคือไหลแห้งแต่เนี่ย แสดงว่าบักฮาเดี๋ยวมันย่านตายบ่ยาย เอ้ย หมาไผผูกไว้เด้อ หมาวัดมันคือไห้แต่เนี่ย สมพ่อเข้าห้องน้ำบ่กล้าเข้าเด้อ ตัวดำๆ มันนอนเฝ้าอยู่ยาย ขนาดหมาอีแดงกันยังเป็นตาย่าน หมาอีดำสิบ่เป็นตาย่านจั่งใดเนาะใหญ่เนาะ เนี่ย หมาอีแดงคาบก้น หมาบักด่างกัดถงลาย ของสัตว์ไส้เต็มดิน แม่นบ่มีหยังได้ นายพรานเอาหยังนา ขาธนูขึ้นโกง แน่ใส่ตุงไว้เรียบร้อย เตรียมตั้งว่าสิยิง เนี่ย ยิงมึงละบัดนี้ แน่ใส่กระบุงตา พราหมณ์จึงได้เฮฮาเสียงว่าอย่ายิงนะเฒ่า กูนี่เป็นเศร้าเสื้อสีพีนคราช ได้เชิญองค์พญาเวสเจ้าขึ้นเข้าสู่นคร เนี่ย มึงอย่าฟ้าวรีบร้อนหยุดยิงก่อนเป็นไผ มึงอย่าฟ้าวรีบร้อนหยุดยิงก่อน ฟ้าวมาดูว่าตัวกูนี่เป็นไผในย่างพายตรงเป นายพังฟังดีแล้ว หลงล้มเท่าพันแก่ ว่าแม่นจริงแท้ๆ ก็เลยไหว้พ่อใหญ่พราหมณ์ สุบุโศกลาวสลาดแม่ใหญ่ ลาวแล่นขึ้นต้นไม้ ย่านตายแม่ใหญ่ เขาเอาหน้าธนูขึ้นสิยิงลาวปั๊บ ลาวก็คิดได้ว่าเมียลาวนี่ตำแจ่วปลาแดกบองใส่กับบั้งไม้ไผ่ไว้แม่ใหญ่ ลาวว่าบักนี่มันคือคนโง่อยู่บักพานนี่ ลาวก็เลยจับเอากระบั้งปลาแดกบองขึ้นมา แล้วก็อ้างเลยแม่ใหญ่ กูนี่เป็นราชทูตเมืองสีพี สิมาเชิญพระเวสเจ้า เมืองขึ้นเข้าสู่นคร มึงเห็นบ่กระบั้งพระราชสารเนี่ย ลาวว่าแม่ใหญ่ จับได้กระบั้งปลาแดกขึ้นแล้วก็ย่อใส่โลด บักห่านั่นก็บ่ได้บ่พ้อคนเมืองสีพีจักเทื่อ ก็ว่าแม่นเขาเว้าจริงแม่ใหญ่ บ่คิดว่าผู้เฒ่านั่นสิต้มเจ้าของ ก็เลยไหว้กระบังปลาแดกซ้ำแม่ใหญ่ เพิ่นก็นึกว่าแม่นของแท้ บัดนี้ มึงอย่าใส่เฮ็ดจังซั่นเด้อว่าซั่น มึงยิงกูตาย มึงสิถูกประหารเจ็ดชั่วโคตรตระกูลนะว่าซั่น ย้านเป็นสั้นๆ เส้นๆ แล้วบัดนี้ใหญ่ มึงเอามาหาไก่เกินให้กูลงเด้อว่าซั่น ผูกหมามึงไว้ เอาพ่อใหญ่ลงไปว่าซั่น พุ้นลาวสั่งบ่ได้ย้าย เพราะนั้นพราหมณ์สู้ศกลงมาแล้ว พรานเจตวุฒิก็ย้านกลัวความผิดแม่ใหญ่ กลัวความผิดเฮ็ดจั่งใดล่ะ เอาจังซี่พ่อใหญ่ อยู่นำผมซะจักคืน ให้ผมไถ่โทษแหน่เถาะ ผมตาบ่ถึงของห่าง ลาวว่า เฮ็ดจั่งใดล่ะยาย ผมสิไปล่าเก้งล่ากวางมาสู่กิน มื้อเช้าค่อยไปเนาะว่าซั่น สู้ศกลาวสลาดเด้อยาย อยู่บ่ได้ดอกว่าซั่น คันอยู่นำเขานี่เขาสิถืกกินกระบังปลาแดกเพิ่นแม่ใหญ่นะ ราชการด่วนแท้ไปหน้าบ่รอ พ่อใหญ่อยู่บ่ได้ดอกว่าซั่น แท้ที่จริงล่ะอยู่นั่นอยู่ได้อยู่ยาย แต่ว่าย้านเขาจับโตได้ไล่โตทัน เพิ่นเสี่ยงสนนะใหญ่ สิไปแล้วว่าซั่น บ่ได้ดอกพ่อใหญ่ อยู่นำโตบ่ได้ดอก ฟ้าวแฮงว่าซั่น ราชการด่วนเด้พ่อใหญ่ เบิ่งหน้าโลดว่าซั่น ตัดสินใจไปทางหน้าเลยแหละแม่ใหญ่เนาะ แน่ พรานฟังดีแล้วหลงลมพำแก่ ว่าแม่นจริงแท้ๆ ก็เลยไหว้พ่อใหญ่พราหมณ์ แน่ แล้วจึงได้แต่งข้าวน้ำโภชนาอาหาร ตาพราหมณ์รับประทานอิ่มหนำสำราญแล้ว นี่แหละแม่ เพิ่นว่าใจดีแล้วของคนมีทุกที นักเลงพ้อคนบ่ดี ย่อมสิโง่ได้แท้ เป็นหน้าดอกไม้ตาย บรรยายมาถึงนี้ เอวังทีโจไว้ก่อนแน่ กันสู้ศกมี 79 ประการถ้าทวนทวนแน่ สิย่อมวนดอกอวยลุง เอ้ย นะ เอาละเด้อจมเด้อเครื่อง พ่อมาสุริยย่อย คอยคำลงแดง นกกระแยงขึ้นหังกะกอมเมียนอนสอนแน่ นั่นแต่โดนหลายมือ เฒ่าพราหมณ์เดินดงเล่า ได้ยินเป่าปาฮ้องขนองเล่า เห็นพายพราหมณาหลวงใหญ่ เข้าถึงเขตเจตบุตร หลุดไปถึงเทิงเขากับพักเซาดอกยังหันแน่ พ่อมาสุริยุขึ้นแน่ บูรพาฝ่าหงเฒ่าพราหมณ์มุ่งมาดนา ลาทานผ่านดงแม่ย่า แน่ เสร็จเรียบร้อย พายจ่าพราหมณ์จากปอยหนี มอบไมตรีดวงจิต จิตบ่ลืมคำเว้ากัน มันขึ้นไปห้องสีพีนครราช ไปทูลพระบาทเจ้าทรงฮู้สู่ประการ แน่ สิไปบอกว่าท่านต้อนรับปาใสพานเอ้ย พญาศรีสนไซต้องชื่นสมย่อยองแน่ จักเอาของมาให้เป็นรางวัลอันบักใหญ่ นี่หยังน้อเฮาอยู่ป่าไม้ เงินสิใช้ก็บ่มี เอ้ย แน่ คันบ่ได้มื้อนี้ มื้อใหม่ก็ยังมี อันคุณงามความดีแม่นบ่ไหลลืมสิ้นแน่ พราหมณาล่วงลิ้นหลายประการ ก้อยกล่าวแม่ย่าเอ้ย นายพรานบอกแก่เจ้าทางเข้าดอกสู่ดงแน่ ให้พราหมณ์ขึ้นโคกโค้งตรงใส่ภูผา เดินไปทางหน้าป่าสันตันซอง สกุณาหำห้องกระดังกองสนั่นไป สารพัดหมู่ไม้ย่อยใหญ่เป็นตันหนอโยมหนอ มีหมากทันแค่ฝอยค่อยกินตังเขา กกกระเดาหลายต้น กกกระโดนหลายซ้ำ มีต้นตำกับทั้งมีม่วงพร้อมกะไหลล้นดอกเอหลี เอาละเด้อจุ่มเด้อ นอกจากนี้มีอยู่ตั้งหลายแนว เกิดเป็นแถวในดง ค่อยตรงไปทางหน้า มีชมพูไม้หมากหว่า ทุ่มพรไม้หมากเดือ มีฮอดช้างฮอดเสือ อยู่ในดงดันดาวทางหน้าป้องสิไป ไผบ่เคยดงเขาเดินเขาดงเล่าแสนเล่า มีทั้งผีเปรตเป้าอภำเฒ่า จงระวังเอ้อนะ มีพระฤาษีอยู่ยังในระหว่างทางสิไป เพิ่นนั้นเป็นสีไพรค่อยไปยามทานแน่ อจุตาฤาษีเพิ่นเอาเราในหันแน่ ตันดอยบ่อนสิพาน อย่าลืมไปแวะทานพอได้ดอกผักแยงเอ้อนะ พอพระหมู่แจบแจ้งก็เลยย่างไปในดงแน่ เข้าไปพงไพรหนา ป่าดงเด่นดาว คิดถึงสาวนางลา อมิตาน้อยอ่อนเด้นอ ป่านนี้นอนอยู่บ้านกินน้ำอายแนบบ่นอนะ หรือว่าไปพบพ่อสู่ไม้ไซงาม บ่สงสารตามพามผู้เดียวเดินดาว บ่เข้าตาเฒ่าหัวใจกะไหวหวั่นแน่ คิดถึงแม่ดวงจันทร์มันแสนเศร้าเหงาอุรา โอ้อมิตรดาเจ้าลืมพี่แล้วหรือยังเนี่ย คิดไปหลังมาหน้า พามนาก็คือโศกขึ้นไปโคกค่อยๆ ใจน้อยห่วงหลังแน่ เดินไปบ่ได้ยังพักผ่อนเซาหยุดโยมเอ้ย จนเหงื่อไหลคายหมดเดชเท้าเซส่วนลมแน่ ได้ยินลมพัดต้องใบตองก้องสนั่นจักจั่นน้ำห้องเดือนอ้าย ฝ่ายฤดูนะ ได้ยินเสียงนกอีจูฮ้องอยู่ในดง ว่าแม่นเสียงนงรักได้เล่นมานำเอื้อนนะ ตาพามเพิ่นมองสิ่งดิ่งดูจะลืมยาง ว่าแม่นแม่คิงบาง ว่าแม่นนางนาดน้อยเมียอ้ายดอกแอวอ่อนนะ สวยๆ มาแดดแฮงฮ้อน แฮงก่อนกลางเล้า นกกะว่าว่อนเสียงอ่อนใจหิวลา เห็นภูเขาตะนาตาพามกลัวจนยันสั่น อัศจรรย์เด้นอ หาผู้มาปากเว้านำพำเฒ่ากะบ่มีนะ ละพอเมื่อพอดีได้ไกลฮอดด่านพระฤาษี องค์มุนีบำเพ็ญพจน์ศาสตรศิลป์เนาข้างเนอ องค์มุนีบำเพ็ญสร้างศีลธรรมอยู่กลางป่า สุยสะโกบ่ซาประนมนิ้วขึ้นใส่หัว อันว่าสีไพเจ้าเนาไพใจเที่ยงโยมเอ๋ย พามเอิม อันว่าสีไพเจ้าเนาไพใจเที่ยง หาเสบียงรับต้อนพามเฒ่าดอกสุแนว พามได้กินวิวแล้วพักอยู่หนึ่งราตรี อจุตาฤาษีกะแบ่งปันผลไม้ ในตอนนี้ ฉันขอโยติกาไว้ พามนาเข้าป่า 35 พระคาถา จุลพลจบเด้อตอนนี้ ประวันขา สิเต้าลงซ้ำดอกนา หวานเขาตอกดอกไม้ เอ้ย ตีของเนอ ว่าส่งกันให้ข่อยแน่ แม่กาโย จบลงไปจุลพล 35 คาถามันยังเนาะ กัณฑ์ที่ 6 ผูกที่ 6 ต่อไปมหาพล กัณฑ์ที่ 7 80 พระคาถา นิมนต์เพิ่นอาจารย์มหาวิชิตปรารภในมหาพล ผูกที่ 7 80 พระคาถา ขอนิมนต์ครับ บัดนี้ ต่อจากนี้ ในหมวดมหาพล มหาพลแม่นป่าไม้ พรรณนาป่าไม้ใหญ่ พรรณนาป่าไม้ ดอกทางเขา ดอกป่าเขา นะ ละพามาลุกแต่เช้า จะต่อพระฤาษี ในวันองค์พระมุนี ให้บอกทางเที่ยวดันเหนือ จนไปถึงเขาขันหิมวันพระเวทอยู่ พระฤาษีบอกให้ฮู้ดอกจาแจ้งทุกประการ พระฤาษีกล่าวต้านสิบอกมาค่าทาง ต่อแต่นี้มีภูผาแวดระวังพนังล้อม มีแต่จอมเขาขันต้นตาตันตานั้นเอก อันนั้นตังหมื่นตื้อเต็มไปด้วยดอกโงนหิน นะ พร้อมไปด้วยห้อมห้วย เหวลึกเลี้ยงระดับ ดูดังเป็นทางลับ ระดาษดากระดงไม้ สัตว์ในไพรไม้มา มีหมามามิง มีนานาปลาลำกะงูเลื่อยกะเรียบคาน นะ มีผีผู้ใหญ่ล้านรักษาด่านแดนดง ไผบ่เคยเที่ยวหลง อาจสิขี้ว่ามวย ทิศภูเขานั้นแม่นห้วย ละชนแดนฟัง องค์กว้างฟ้านมังมาประสงค์ใส่กระสอบกิน นะ ดินระยะว่างหันขาดผู้สัญจร บ่มีคนเที่ยวทางยากคนสิเดินได้ มีแต่สาขาไม้ไพรวันมืดหมอก มีทั้งเครือกอดเกี่ยวดอกเขียวบานดอกดังคำ นะ ไผไปเห็นข้ามาข้ามขวัญสั่นสยดสยอง มองบ่เห็นสุริโยกะมืดมน บ่เห็นแจ้งหิมะลงบ่มีแห้ง ปัทภีซื่นซุ่ม ซุมหมู่ไม้ขาดต้นดอกสูง ส้นเจ้าซอสันนะ ดูนางงามเลิศล้ำหมอกหัว ห้วยห้ำยำมโยวาโยพัด กะอ่อนโอนกะเอ็นอยู่ ดูดังดงดอยดาวเต่าเตยเดียระดาษ ลุกขชาติมากล้นสิมีแท้ดอกมากหลาย กกไก่เกี่ยวแก้วกิ่งเครือมัน ดงนั้นมีทางเลาะจะยืดยาวข้าวยืน ละเชิญพามเดินดงเขาชมดอยกระดวงดอก คิดฮอดสู้ให้ดูไม่หมู่มาแลงนะ มุมนุ่งนั้นสิพ้ออากาศแจ้งเป็นทงสีโลงเหลง เป็นมาลงองค์เองกะเรียบดงพระนางสน ภูมิสนั่นบ่อนนั้นมีกวางงัวป่า เลาะลงมาเรียบเจยดอกกินหญ้าป่าขะมงนะ ทงกะเป็นทงแท้แต่เป็นป่าสาขา ละเชิญพามเดินตรงไปไฟแก่อุดรข้าง พอจะจบวัดบ้านฤๅษีแจ้งแถลงไข ถ้าพามเลยลาไปจากพระฤๅษีเฒ่า เอาพลาพ่นไม้ยัดใส่ถุงลายลาย พามไปเอาหมากไม้มาแล้วกะเล่าเดิน โคกกะเป็นโคกเงิน ถ้าพามเล่าเสสัตว์สะบัดไปสะบัดมาดอกแข้งขากะโง่โค้ง เบ็ดใส่ดงแดนดาว ขี้ดินข้าว ขี้ดินข้าวสิเดินยาง ได้เมียน้อยแนบข้างมันแสนสั้นเวทนา นี่ละเนาะ เพิ่นว่าตัณหาอมบังตาประชาราษฎร์ ดุจน้ำมุงม่านกั้งกังไว้บ่ให้เห็นนะ เว้นแต่ผู้เพิ่นได้บรรลุอริยะ จั่งบ่มัวเมากามกษัตริย์ซึ่งกระเจิงจอ ประชาชนเฮานี่ยังมัวเมาด้วยกิเลส ก็จะทุกขเวทโอกะเมามัวตั้งแต่กามนะ อุปมาคือดอกบัวอยู่น้ำ ปลาเต่าคอยท่ากิน บ่อาจผลิใบโพธิ์รับสุริโยได้ อุปมาคือพราหมณ์เฒ่า ได้เมียสาวมันแสนยาก ถูกผู้หญิงนอสวงใส่ ต้องจำให้ว่าห่างเหินนะ หากบ่มีพวกเพื่อนเดินเที่ยวไปคนเดียว เที่ยวอยู่ในหิมวันภาคพลอยกะเมืองบ้าน ละเลยเห็นเตยเต่าต้น ซ้อนซ้อนกว่ากินข้าวไหวมัด กอดเกี่ยวดอกหัวมุงกะมืดมุงนะ ฝูงตะลุงทนเฒ่า ต้นเตียนดอกเตียนไต เที่ยวหากินหมากไม้ชะนีหัวกะบางตองนะ น้อยหนึ่งตกหล่นตึง เลี้ยงเห็ดหล่นลงดินพราหมณ์กะเก็บมากินดอกเงี้ยลิ้นกะลิ้มเล่น เก็บกินพอห้องท้องสมองมึนแก้เมื่อย อิดอ่อนล้าตาพราหมณ์เฒ่ากะอ่อนแฮง ละพราหมณ์กะย่องแยงหลี คือผีโพงข้างทาง ลอดขอดลอดต้นไม้ใจละห้อยกะห่วงเมีย มองดูฝูงซ้ำเสือ สัตว์ป่าขนานก นอนอยู่กกเขาขันดอกคำแลงก็ขี้คอย มองดูดอยเขาขันดอกตันตาบ่อนสิย่าง ละทางแห่งคับแคบคอยตามห้วยกะห้อมผา ได้ยินเสียงไก่ฟ้า ฮ้องห้ำหัสไนมายุละกะท่าขัน แขกเขียวดอกขันคู่ สกุณามีคู่นอนค้อนเคียงคู่ คู่นี่เนาะพระได้เข้าป่าไม้ดอกไผ่กว้างอยู่ผู้เดียว นะ ไปฮอดทางคดเคี้ยวสามแยก ก็ยืนงงกลัวสิเดินทางลง แยกขวากะแลซ้าย ตัดสินใจดอกไปหน้า ตามทางดอกเส้นซื่อ คือสิสมมาตรแม่งว่าโน ตั้งกะเที่ยงตรงนะ แล้วน้อยตกฮอดส่งดงด่านพลานหิน ได้ยินเสียงยุงแง้วแอวเสียงขาคู่ มองดูตะวันคอยเอ็นเอียงขับเอียงไว้ คล้ายได้สามสี่ห้าดอกมาแล้วกะคำจวน ละมองเห็นพอลีลับเหลี่ยม ลงขี้ควายพามกะตามองสิ่งสิเป็นจริงดอกคือว่า ละมองหลายที ละว่าแม่นไก่ศาลากว้างกว้างอาสม คงสิเป็นศาลาเจ้าสันดอนทรงผนวด พามกะปวดเจ้าเจ้าพ่อปานพำว่าใส่หนอง พ่อแต่พามตองแล้วหัวใจเต้นตึงตึง เดี๋ยวนี้กำลังถึง แต่ตะเวนนอคำควาย บาดสีน้อย เสียเท้ามานะ ลูกกับแม่อยู่พร้อมหน้า เพียรรักเสมอตา เวลาเดินไปถึงย่านผสมกะไม้ไว้ เพราะว่าใจผู้หญิงนี่หวงแหนขีดตานี้ ติดในบ่วงกะโลกี ว่าท่านลูกได้เอาได้ดังประสงค์ เตือนมื้อเช้าแจ้งสว่างเสิงสัง กูสิยับย่างย้าย ไปเข้าดอกเพื่อขอ พ่อแต่พามว่าแล้ว ถิ่มยามวางหมอนอยู่ในภูผากึ่งหินดอกธรรม เสียงเพิ่มพำถ้าพำเท่าห้วยมนต์มันจม นอหนึ่งคนโกกเกกดังก้องกะทั่วภูมินะ สะเสียงไห้แตกตื่นกะบืนผา ได้ยินเสียงพำคนหมู่คณะตนเต้น จังว่ามีมาเม่นกะเล่นเต้น กะแตกตื่นเสียงว่าเลิกคึกคืนดังก้อง เจ้าทั่วไพนะ เอาละเนาะในตอนนี้ มาพ้นป่าไม้ใหญ่ 80 ปะคาถา พันละนามาครบสิไหวลงสาเด้อเจ้า กันที่มีข้างหน้า กันกุมาร 101 พระคาถา โยธิกาพักไป ศรัทธาเจ้านะ ได้รับฟังสันดอกนา ศรัทธา โอ้ย โอ้ย นั่นแหละ พ่อใหญ่แม่ใหญ่น้อ ในกันจุลพลมหาพลกล่าวถึงพราหมณ์สู่ศกเดินทางไปถึง เรียกว่าในมหาพลกันนี้ พราหมณ์สู่ศกไปหลอกอจุตฤๅษีว่า ใส่แผนเดิมแม่ใหญ่ แต่ก่อนลาวตั๋วพรานเจตบุตรได้แล้ว ลาวเคยต้มแม่ใหญ่ก็ต้มคือเก่า ตั๋วคือเก่า มันหยามแม่ใหญ่เนาะ แต่ลาวก็ฉลาดอยู่เด้ ตั๋วอจุตฤๅษีเพิ่นก็เลยหลงคารมลาวแม่นความจริงแม่ใหญ่เนาะ เพราะนั้นก็จึงได้เรียกว่า สามารถที่เฮ็ดจังซั่นได้ในที่สุดแล้ว จึงได้พักอยู่นำอจุตฤๅษี ตื่นมื้อเช้าจะได้ออกไปแม่ใหญ่เนาะ ต่อไปเป็นกันกุมาร กุมารกันนี้ กันที่ 8 ผูกที่ 8 หรือว่า 101 พระคาถา แบ่งออกเป็นกุมารบั้นต้น กุมารบั้นปลาย ในกุมารบั้นต้นกล่าวถึงพระนางมัทรีนอนคืนฝัน ฝันเปลี่ยนประหลาดต่าง ตังปรติงในราตรีมัทรีนอนเหนือสิงขรขอบเขตพระอาวาส นางนาฏแม่มัทรี ทรงบรรทมในราตรีในค่ำคืนวันนั้น ได้เกิดนิมิตฝันเป็นประหลาดใจ ในที่สุดแล้วพระนางมัทรีก็จึงได้สะดุ้งตื่นขึ้นมา แล้วก็จึงได้จัดแจงแต่งเตรียม มุ่งหน้าไปสู่อาสมบทศาลาพญาเวสสันดร เพื่อจะได้ไปเทศทูลความฝันนั้น เมื่อได้ไปถึงแล้ว พระนางมัทรีก็จึงได้ร้องเรียกองค์พญาเวสสันดรออกไปว่า เสด็จพี่ เสด็จพี่ลุกลุกท่อน เขาสิญาติเอาอ้วน เขาสิส่วนนางมัทรีแล่นหนีและเด้อ้าย น้องนี่มานำความมานำตามเด้พี่ ลุกขึ้นมาแม่พี่ มัทรีลาสินั่งครองพระเจ้าข้าเสด็จพี่ มัทรีมาหาจังใดกันพระเจ้าพี่ นับแต่มาบำเพ็ญสร้างบารมีกะหลายขวบ บ่ทันเคยจอบพ้อแนวนี้หลากกระใจ เสียงคือโคมทั้งเสียงไห้ดังมาบ่หยุดหย่อน เคาะประตูดังบ่ลึกคึกคืน คืนนี้หากต่างหลังแท้น้อ แม่นเสียงไผน้อ เสียงหยังน้อบัดนี้น้อ ไผ เสียงไผล่ะบัดนี้ ฮะ เสียงมัทรีจังใดกันพระเจ้าพี่ เอ้า เสียงมัทรีจังใด มายามกลางค่ำกลางคืนจังซี่ คำมั่นสัญญาให้กับเสด็จพี่ไว้ จะบ่จำบ่จื่อสันติ มาหยังยามกลางค่ำกลางคืนเดี๋ยวนี้ เหรอ มัทรีฝันตัวพระเจ้าพี่ ฝันมื้ออื่นก็จังมาบ่ได้ติเดี๋ยวนี้ โชคดีเด้อพี่น้อง จตุจักรเด้อ จตุจักรทางใดอีกบัดนี้ กรุงเทพมหานคร โอ้ โอ้ เพิ่นมาแล้วติ มาแล้ว มาฮอดแล้ว โอ้ ยินดีต้อนรับ เพิ่นสิเมือ โอ้ เพิ่นสิเมือแล้วติ เพิ่นมาเอาบุญทั้งอุบลพุ้นล่ะ โอ้ ไปบวชลูกบวชหลานทั้งอุบล เพิ่นก็เลยมา แวะมาติ แม่น เออ อ้าว โชคดีไปดีมีโชคเด้อ ผู้สิไป สิไปสิมาก็ได้ เสด็จพี่คืออวยพรเนาะมื้อนี้ พระเจ้าพี่ เออ พี่น้องมาแต่บ้านพุ้นล่ะ เพิ่นเอาซองผ้าป่าสงกรานต์มาให้ โอ้ สงกรานต์มันสิบ่กลับเพิ่นใดบุ เออ พระเจ้าพี่ ว่าจังใด อันว่าสัญญานี้มัทรีจำบ่ลืมลาย นางหากหมายต่อตั้งหวังสร้างก่อกุศล บ่ได้กังวลแท้กรรมคุณน้องบ่เกี่ยว บ่ได้คิดลบเบี้ยวในเรื่องแห่งกาม ตามที่มาวันนี้ให้มุนีทำนายโชคผู้อุปโลกแท้ ฝันร้ายบ่แม่นคองจะได้กันพระเจ้าพี่ มัทรีฝันบ่ดีจังได้มาหาพี่จะได้กันเจ้าข้าเสด็จพี่ มันก็ธรรมดาล่ะพระนางเอ้ย การมาอยู่ในดงในป่าจังซี่ มันก็ฝันเป็นธรรมดา ได้ยินเสียงนก ได้ยินเสียงนั่นเสียงนี่ จิตเจ้ามันก็บ่แข็งแรงคือเก่านั่นล่ะพระนางมัทรี บ่คืออยู่ในเวียงในวังดอก ฝันนี่มีเหตุบ่พระเจ้าพี่ ฝันมันก็มีเหตุตั๊ว เหตุแห่งความฝันมีจังใดแน่ เอาอยู่สี่ มีสี่อย่างสี่ประการเพิ่นตั๊ว ประการที่หนึ่ง ประการที่หนึ่ง เทพสังหรณ์ โอ้ ธาตุวิปริตบ่แม่นบ่ เออ ธาตุวิปริต จำบ่ได้แล้วล่ะ มันเมื่อย ประการที่หนึ่งนี่ธาตุวิปริต เออ พระธาตุวิปริต สอง เจ็บเป็นเอ็นอุ่น อ๋อ จิตอาวรณ์ เออ สองนี่จิตอาวรณ์ สามนี่เทพสังหรณ์ เออ เทพสังหรณ์ สี่นี่กรรมบันดาล กรรมบันดาลหรือว่าสุบินนิมิต มัทรีนี่เข้าในข้อใดพระเจ้าพี่ เข้าในข้อใด หรือว่าบ่ทันได้ฟัง ว่าติ เอามา คันซั่นมัทรีสิเว้าสู่ฟังเด้อพระเจ้าข้าเสด็จพี่ ฝันว่าจังใดเว้าสู่เสด็จฟัง เสด็จพี่ฟังเบิ่งกันหนา ฟังดีๆ แล้วก็แปลให้มันคิวๆ เด้อพระเจ้าพี่ เออ ว่ามาเบิ่ง มากลางค่ำกลางคืนก็ย้อนว่าย้านลูกย้านเต้า อันนอนบ่อิ่มก็เลยปล่อยให้นอนอยู่หม่องหั่นล่ะพระเจ้าข้าเสด็จพี่ เออ บ่เปิดประตูอาสมให้เว้านำแน่บ่ เอา เจ้าข้า นั่งอยู่ข้างนอกหั่นล่ะ นั่งอยู่ข้างนอกก็ได้ยินดอก บ่ต้องเข้ามาเด้อ บัดนี้ ตอนนี้ประทานโทษเถาะพี่เจ้า บ่บอกเวลาลงนะบ่พระเจ้าพี่ สิให้ลงจักโมงบ่ทันฮู้เด้นี่ คือว่าไปเรื่อยๆ จนฮอด 6 โมงแลงพุ้นบ่ ตามบาย ตามบาย โอ้ ตามสบาย คือบ่ว่าตามสันดาน คือบ่ว่า พี่นางเอ๋ย แน่ ประทานโทษต่อพี่เจ้า น้องขอเล่าความเป็นไป ใช่ว่านางนี่ลืมคำแต่อย่างใดดอกทั้งนั้นแน่ มัทรีฝันเป็นลางร้ายอันตราย อันตรายบ่ฮู้เงื่อน มัทรีฝันเป็นลางร้ายเป็นหรือตาย บ่ฮู้เงื่อนใช่ว่าใจ พะนางเปลี่ยนวนเวียนกำเกือกกวน คันมองมัวแต่อย่างใด พี่นางเอ๋ย ฝันว่าชายหนึ่งได้ไก่กำทมิฬดำแน่ มากำคอเจาะตา พาใจพะนางน้อง จึงได้มีคำของกังขาบ่ฮู้ท่า เชิญเจ้าพี่ปัสสัทธา ใช้ปัญญาบอกน้องด้วย สิสวยแท้หรือแง่ใด พี่นางเอ๋ย พี่นางเอ๋ย หรือมาเสียงนี้สิ้นได้ ตายจากบุรัก ให้ประจักษ์เสียที อย่าได้มีคำอึ้ง เป็นหรือตาย นางสิขอต้องพึ่งสามีกูแก่สวย สิแม่นว่านางสวยหรือสิเกิดน้อยตาย เอ้ย ภาวนาให้ก้าวจาสันดอกนานเด้ เพียงหน้าหางโอ้ เสด็จพี่ ฝันว่าชายคนเฒ่าตัวดำดูประหลาด ทั้งหูทัดดอกไม้บานบางคูแดง มือมันจับพระเสงกาสองคมถือขนาบ ก็มาจับจิตเก่ามาซี่ลมเฒ่าลง จึงได้ต้องตัดข้างแขนพระนางน้อยนาฏ มือก็จับพระเนตรได้ทั้งสองข้างควงหนี พระเจ้าพี่ มาซี่ฝันจังซี่ มีเหตุแนวใดน้อพระเจ้าพี่น้อ จังซั่นเสด็จพี่ ก็สิทำนายทายทักให้เด้อพระนางเด้อ บัดนี้ฤๅษีเจ้า สรยานแจ้งส่องฟังคำฝันหน้าน้องดอกเห็นแจ้งแจบคดี มื้อนี้จักได้มีพราหมณ์เฒ่าสุยสะโกคนถอย มาขอสองกะอ่อนน้อยกะวันหน้าดอกก่อนไง อันว่าสายสมรลา นางพญาใจถ้อยฮักลูกน้อยเสมอกำดอกเกิ่งตา คันสิพรรณนาให้ไทยไปดอกตามชอบ ย้านบ่ได้ประกอบทานลูกสองอ่อนน้อยดอกเอาให้ดอกแก่พราหมณ์ หวังคุกคามพ่อให้นางมาสีนี้ไปป่า ให้ว่าจาดอกวาดขอดอกจาต้านกะลายพา ฟังเอาเด้อนางลา ฟังว่าจาดอกของพี่ นางหากนอนฝันดี บ่มีทุกข์กะโศกฮ้อนประการแท้กะสิ่งใด เหตุนางเข้าป่าไม้เดินป่านอสัญจร จากนครแหลมไพร ไปอยู่ดงกะแดนดาว พอคือเข้าหลังพุ้นเคยนอนเตียงกะฟูกมาน มาสีพัดภาคบ้านกะนั้นลำจึงเกี่ยวฝัน บ่อย่างนั้นข้าพวกภายในเมืองเขาสิเคืองใจเฮาหำคะนิงกะนำกล คนสิพาโลเว้าทางหลังกำบ้านเก่า ละคนสิพาโลเว้าทางหลังกำบ้านเก่า ว่าเขาป่าไม้ดอกเดินดันว่าเที่ยวขอ เขาบ่พอใจด้วย กะดอมเฮาผู้ท่านทอด จึงได้ทุกข์ขมอดให้กะเดินดันว่าเที่ยวไพร ละยามเมื่อเข้าป่าไม้ขันธาเลยแปรปรวน ทำให้องค์อวนนางก็เกี่ยวลังฝันลาย พอทำนายนอไข่แจ้ง นางแพงให้จำชื่อคือนางฝันจังสี่ดอกเข็นหายแม่นบ่ เป็นฝันดีดอกฝันได้สิมีชัยโชคใหญ่นางเสียหมากไม้อยู่ในดาวดอกง่ายได้ เพิ่นยังว่านั่นเด้ ละมาสิเอ้ย อันเก้าเสียม 10 เสียมบ่ทอเสียมกะใบแขม อันเก้าแหลม 10 แหลมบ่ทอแหลมกะใบเขา อันเก้าเฮา 10 เฮาบ่ทอเฮาเดือนยี่เดือนเจียง อันเก้าเสียง 10 เสียงบ่ทอเสียงเมียงง่วง อันเก้าห่วง 10 ห่วงบ่ทอห่วงน้ำแห่งตัณหา เก้ารักษา 10 รักษากะบ่ทอรักษาศีลสร้าง อันเก้าห้าง 10 ห้างบ่ทอห้างใหม่ของเฮือน อันเก้าเดือน 10 เดือนบ่ทอเดือนกะใสจ้า เก้าค่า 10 ค่าบ่ทอค่าเงินหลวง อันเก้าห่วง 10 ห่วงบ่ทอห่วงเมียน้อย อันเก้าคอย 10 คอยบ่ทอคอยพญา อันเก้าหมา 10 หมากะบ่ทอหมาวัด อันเก้ามัด 10 มัดกะบ่ทอมัดศอกขันหลัง อันเก้าสัง 10 สังกะบ่ทอแม่ย่าบ้านหินตั้ง บ้านโศกแจ้งซังลูกสะใภ้ อันเก้าไข้ 10 ไข้บ่ท่อไก่ไก่หมอ อันเก้าปอ 10 ปอก็บ่ท่อปอปาน อันเก้าย้าน 10 ย้านก็บ่ท่อย้านตาย อันเก้านาย 10 นายก็บ่ท่อนายพันยศกว้าง อันเก้าบ่วง 10 บ่วงบ่ท่อบ่วงบาทช้างใหญ่เอราวัณ อันเก้าฝัน 10 ฝันก็บ่ท่อมาสีวันคืนนี้ มาสีวันคืนนี้ก็ฝันดีโดยชอบ เคราะห์บ่ของโรคเข็ญต้องแม่นบ่มี ขอมาสีจงกับห้องศาลาทองของเก่า ป่านนี้สองขันแก้มเจ้าคงเสียให้ ว่าจมห่างมาสี เอ้ย โอ้ โอ้ย โอ้ย นอ ว่าสิฝันคืนนี้ฝันดีโดยชอบ เคราะห์บ่ของเข็ญต้องแม่นบ่มี บ่มีเพศมีภัยหยังดอกพะนางมาสีเอ้ย มื้ออื่นเช้า เจ้าเข้าป่า มาสีฝันร้ายกลับกลายเป็นดีแม่นบ่ เจ้าก็เสด็จ พี่ จังซั่นล่ะ หาผลหมากรากไม้ มื้ออื่นเจ้าก็สิหมานกว่าเก่า เสด็จพะนางมาสี สิได้หลาย สิได้หลายกว่าเก่า คันแม่นมื้ออื่นเช้ามาสีสินำเอากะนาชาลีมาฝากเสด็จพี่ไว้เด้อ เจ้าก็เสด็จพี่ คันจังซั่นมาสีทูลลาเด้อ พระเจ้าก็เสด็จพี่ หลังจากนั้นเมื่อพระนางมัทสีได้กลับไปสู่อาศรมศาลา ปุณณทิวเส วันรุ่งขึ้นตื่นเช้ามา พระนางมัทสีจึงได้เข้าไปสู่ป่า ในขณะนั้นเมื่อพราหมณ์ชูชกได้แลละทัศนาการมองเห็นว่า พระนางมัทสีไปสู่ป่าแล้ว แกก็จะได้เดินลงจากดอยสิงขร มุ่งหน้าเข้าสู่อาศรมศาลา พญาเวสสันดร บัดนี้ฟังหน้าที่พราหมณ์ชูชกจรจะไปขอกนาชาลี จากองค์พงเพศเวสสันดรในโอกาสบัดนี้เทอญ นี่ละ เมื่อนั้นอรุณเมื่อยเบิ่งฟ้า วีระเกียรติดอกไก่เอ้ย หน้าผาเบยนอสีเสียง หมอกขาวดอกควันกุม ละสมปังสีดอกบินเสียว ห้ามบินเอวอยู่ลูกนางนึก บัดปราบความหลังคงสิสมมาตรวงกะดีแล้วดอกเมลยามกิน สวยสักโกยุ่มยาม ให้เอายามทุกปี เดินสู่สีคือคนเมาเข้าสู่อาสมทานละ ขอกุมารน้องสองลา คืนเก็บหาเป็นตาสองบ่พอข้าวขนาดหลวง ถึงอาสมพระวิทย์เจ้า กุมารน้อยเล่นละตุงกิน พราหมณ์มานอกประกาศปุ้งบ่บ่จงทรงผี จับไม่ที่เบิดเงียงกะเก่งไปน้อเจงหายนะ สู้สิตายหรือได้บ้าจังมากจ่าดอกกาดเรื่องประเดี๋ยวกูสัตว์เปียงกะตีซ้ำว่าน้ำมัวนะ แกเป็นคนน้อคิดชั่วทั้งสองอ่อนเลยกวางกิน เลี้ยงเสียสมบูรณ์พระเวสฤาษีเจ้า เป็นจังได้แล้วน้อท่านยังสบายหรือว่าบ่ อุ้ยดีน้อ หรือว่ายังคอยอยู่สุขะ ไผนานาบ่ได้ตวง อันใดอันละ ท่านพระองค์นั่นละนะ พอพระองค์ละ โอ้ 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 น้อง เป็นจังใดน้อพระเจ้าค่ะ ตั้งแต่มาอยู่ในป่าในดงนี่ แม่นสัตว์อันตรายมาเบียดเบียนได้บ่น้อพระเจ้าค่ะน้อ พระเวสต้านขันตอบพราหมณ์ไป การที่เน่าไพร่หนาอยู่สบายหายฮ้อน พราหมณ์สัญจรมานี่มีกินหยังเชิญนั่ง กุตกัง หมู่น้ำตามแท้สิอาบกิน มีไปเบิดตลอดสิ้น ผลาหมากของเสวย จั่งค่อยเออออกัน อย่าสิเกรงใจแท้ แม่นเจ้าดันดอนซ่อนทงบุกป่าพาดง ไปจั่งใดมาจั่งใดน้อ พ่อใหญ่พราหมณ์ โอ้ย พ่อพระองค์เอ้ย เป็นจั่งใด ขอบคุณพระเวทเจ้าที่ต้อนรับปาสัย ผมไปไว้มาไว้สิด่วนจีเมือบ้าน การที่มาวันนี้คืออยากได้กัณหาชาลีสะดอกพระเจ้าค่ะ สิบ่ทานให้ได้แน่บัดนั้น นั้น นั้น น้อง น้อง พ่อพระองค์น้อง เว้าจั่งเว้านี่ เดินทางมานี่สิมาขอสองกุมารกัณหาชาลีนำบัดนี้ โอ้ย จะเป็นเดินทางมานี่จะมันยากลำบาก หวังสิมาเพิ่งใบบุญสิพ่อทานให้ได้แน่บ่ เอาละพ่อพราหมณ์เอ้ย คันอยากได้ลูกน้อยเฮาบ่ว่าแนวใด แต่หากยังคาใจแม่มาสีสีฟ้านางพญาเดือนดาวหาหัววันบ่ทันตาว รอจักคราวสิได้บ่ พอให้ตาวมา ขณะนี้นั้นพระนางมัทสีได้เข้าไปในดงพงป่าหาผลหมากรากไม้อยู่ประมาณ 4 โมงแลงหรือ 5 โมงแลงจั่งสิโง่โค้งตาวมา รอพระนางมัทสีกลับมาซะก่อนสิได้บ่ โอ้ย จั่งใดจั่งเว้าจั่งซั่นเนาะบัดนี้เนาะ นั่งท่าซะก่อนไปหยังล่ะ พ่อพระองค์ เอ้า ยัง จั่งใดจั่งมาเว้าจั่งซั่นบัดนี้ เอ้า อันเขากะซากะลือแท้ว่าศรัทธาดีกว่าทุกสิ่ง สิห่วงแต่ผู้หญิงแม่นศรัทธาจริงบ่ หรือหาเรื่องล่อตั๋วซื่อๆ บ่ ไผกะซากะลือแท้ว่าศรัทธาดีกว่าทุกสิ่ง ไผมาขอหยังกะทานให้ มาขอหยังกะทานให้ บัดซาเพิ่นมาซาได้ซาดี บัดซาโตมีแต่ขี้แมวเต็มกระดง โอ้ย สิให้กะเผาให้ยาใส่ห่วงนำเมียฮักฮักศรัทธาไปพังสิบ่อายคนบ่ เหลือแฮงโตมาพ่อวารีสิได้อาบแค่มันขาดไปแดกซ้ำบ่สมจำชั้น เออ โอ้ย หมอนี่มาฮ้ายแฮง มันกินข้าวบ่อิ่มบ่ วงเว้น น้องงัวมันหน่อย มันคือฮ้ายแท้ล่ะเนาะ ได้ยินบ่ล่ะ ใส่ละเจ้าของน้องงัวไปทางไหนบัดนี้ พุ้น น้องงัวมันหน่อยเขาว่า โอ้ย เอาละพ่อพราหมณ์เอ้ย คันเจ้ารอบ่ได้เฮาสิทานให้อยู่ แต่ได้ลูกทั้งคู่ของหาเสร็จเรียบร้อยให้คืนเข้าสู่นคร ให้สัญจรไปเข้าสีพีนครราช เจ้าพระเจ้าบูบาไทยเห็นแล้วสิไถ่เอา เฮาสิมาดข้าไว้ลูกอ่อนทั้งสอง ท้าวชาลีราคาพันตำลึงทองสิ่งของพันหอย นางกัณหามาดข้าราคา 700 งัวควายข้าทาส จะสิสมมาดแม่งบ่มีแรงเป่าศูนย์ เอาจั่งซั่นบ่พ่อใหญ่พราหมณ์ ยื่นข้อเสนอให้แล้วเด้นี่ บ่ได้ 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 เป็นหยังอีก พ่อพระองค์เอ้ย เอา คันไม่ได้จั่งซั่นลาภกะสิเสีย เมียกะสิด่า อัยโกอัยกากะสิหาว่าพราหมณ์นี่กะเสือกกะสนมาลักสองกูนั่นน้อยไป โทษกะสิตกถึงเต้าเก้ากะบอมถึงตาย ว้าย พ่อพระองค์เอ้ย เอ้ย คันแม่นศรัทธาแท้อย่างอแงคือแขนศอก คันแม่นออกคงนงคือดามบ่วงจอง สมบัติเว้าเราเนี่ยคือแพะนอนอมแท้ ว้าย โอ้ย มันคือฮ้ายตายมันแท้ละ สิให้กะเผาให้ยาสิห่วงนั่นช่วงนี้ เบิ่งเนี่ยเพิ่นหาหยังน่ะ เบิ่งนั่นน่ะ พี่ไก่ฮ้ายบ่วะ พี่ไก่พราหมณ์ฮ้ายบ่วะ ยาย ได้ฟังบ่ พี่ไก่พราหมณ์ฮ้ายบ่ บ่ค่อยฮ้ายปานใด ปีนี้มาฮ้ายแท้ สิให้กะเผาให้ยาสะอ้างนั่น คือเบิ่งว่าคนมันเดินทางพาดงพาป่าเสือช้างคังสะนี่มันไล่ไล่หัวหัวซกหัวคว่ำมา โอ้ย กว่าสิมาฮอดนี่สิมาทานั่นทานี่ คนอยากเมือมันขึ้นฮอดเมียพอตายแล้ว ไปละเชิญชูมา จัก กัณหาชาลีเอ้ย อยู่ไสน้อลูกหลา เอิ้นมาลูกเจ้าอยู่ไสนั่น พาน้องไปเล่นไสน้อ มาเด้อ พ่อเชิญนะหั่น กัณหา โอ้ย มาซอยพ่อแหน่ คันได้ยินก็แล่นหนีเลยเด้เนาะยายเนาะ คันฮ้าย บักพราหมณ์สิฆ่าพ่อแล้วเด้ กัณหาชาลี เอิ้นเอา บัดนี้ เมื่อนั้นเวสสันดรเจ้า ฟังสำเนาพราหมณ์คู่ ยังบ่อยู่ดีๆ กะสีหน้าบ่ซื่นบาน ว่าแล้วเอื้อมโพธิ์ตานจะต่อกะสองสี ว่ากัณหาชาลี ให้ด่วนมากะไว้ฮอน พวกกำลังกะนอนเสียน ลาวแหลมน้อเยาะเยียะ โลกโลกเกียน้อพันแปร อนิจจังบ่เที่ยงตั้ง จีรังมันกะเพาะกาม ลูกพ่อเอ้ย ละมายกพ่อข้ามน้ำ โอคะแอ่งสงสาร มโนหวังนี้ละพัน กะบ่อนมันบ่นำกลัว อย่าซ่อนตัวนอไปลี้ พ่อพาทำความดีดอกเขียนปี้ไว้ท่าอ่าน ละลูกสองคนเป็นสะพาน เกินไกลก็ให้พ่อด้วย หีบมาถ้วยช่วยอย่าอยู่นาน พ่อใหญ่พาม ลูกมาแล้วเด้อ ลูกข่อยมาแล้ว กะนาชาลีมาแล้วบัดนี้ มาแล้วก็เสือกมาบัดนี้ เอาเสือกก็บ่เอามานำซะติเดี๋ยวนี้ บ่ได้มาแล้ว มาเอาทั้งหน้าพี่ โอ้ย เอาเครือไม้ เครือไม้ เออ เอาเครือไม้มา หวังน้ำบ่หนา สิมามัดนี่ โอ้ย สิแล่นหนีนี่จากอีก จะสะมัด พาม จะสะมัดมันนี่เด้อ จะสะมัดมันแน่นเลยเด้อ เออ ใส่แล้วน้ำแข็งคือบ่ทันมีอยู่ มาเด้อ จะเป็นอยาก บัดนี้เนาะ น้ำแข็งเนาะ องค์พระเวสสันดรสิได้พระราชทานกัณหาชาลีให้แก่อิตาพามชูชกเด้อบัดนี้เด้อ ผู้ใดสิมากินมาทานนำองค์พระเวสสันดรก็มาเด้อ โยมพ่อโยมแม่บัดนี้ เมื่อนั้นโพธิญาณเจ้า หาไทบ้านบ่มองมน จับแขนลูกสองคน รวบใส่กันไว้ข้างซ้าย มือขวาบายหยาดน้ำกะลงพื้นกะลังลิ้นนะ ตัดสินใจตลอดสิ้น บ่ได้ยินนำความรักเสือกผูกแขนเอาปอมัด ให้แก่พราหมณ์คนให้ วาลีไหลบ่มีเอื้อนสายทาน หยาดน้ำทรงด้วยเดชะอานิสงส์ บุตรทานครั้งนี้ดีได้ว่าดังหมาย ละมองเบิ่งสองกะน้องอาย เกียบกิดลายเป็นบางที กัณหาชาลีว่าเศร้าเศร้า ส่วนพระองค์บ่เอียงด้วย เทพในดอยเขาขันเทวันฟ้ากองกอง สหัสเนตรให้ลิงส่องเป็นสักขีข้าบาง ที่เฮาอ้างดอกกาว บุญกุศลให้ทรงสอนจนถึงตอนโพธิญาณ การสิมาอนาคตจนโนดเขียนเก่าไว้ ให้สงสารอย่ามาใกล้สมใจดอกเกตว่า จตุโลกะโลกา ยมพิบาลทันไต เทวาไทยจื้อจำ อีสวนคุดกะนาดน้ำ อีกนางนอธรณีปัตภีโลกา ให้สะอือถือยอง ตวงมโนจบสิ้น วาลีลิ้นกะยศหยาด มอบผ้าธาตุให้แก่เฒ่าพราหมณ์เป่าดอกเป็ด นะ และพวกคุณโยมที่ฟังเทศน์อยู่นี่ เชิญเจ้ายกมือนำทำสำเนียงว่าสาธุ สาธุ สาธุ กะพร้ำกันกะดอมทาน ว่าสารเศร้าไว้เชิญพราหมณ์ไปกลับบ้านซา สองบุตรามอบขาดแล้ว สิทธิ์บ่ของ ว่าเจ้าหยัง พ่อพระ โอ้ย โอ้ย นอ จังซั่นละพ่อใหญ่พราหมณ์เอ้ย ไปซะบัดนี้ ไปซะ ให้แล้วบ่บัดนี้ ให้แล้วก็สิเมือได้บัดนี้พ่อพระองค์ เออ ไปดีมีโชคเด้อ ดูแลรักษาดีๆ เด้อ ลูกเฮาสองกุมารนั่นน่ะ พ่อใหญ่พราหมณ์ โดยผู้ข้า ไปแล้ว สิไปแล้ว บ่กินข้าวแลงนำบ่ บ่ กินข้าวผัดอยู่นี่บ่เห็นบ่ มันค่ำทางสิเมือแล้ว กินข้าวนำจักคาบตัวจั่งเมือ บ่ได้ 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 อเมตตาจะคองพี่พราหมณ์ อะไรคือคอง ท่านั่นแหละ นี่ละ เอาละเด้อ ตอนนี้กิน งัวแต่พราหมณ์มันได้สองกุมาร สิจากค่ายนี้แม่นกุมารปาย ขอคุณโยมทราบไว้ด้วยเวลาสวย ดอกเล็งมาเอ็นนะ คว้าได้คว้าแล้วกะขาลูกประเภทสองสี่ จนเวียนเวียนเลือดไหลดอกไข่ย้อย กูเงี้ยง่อยเก่งคืออ้าย ตีให้ตายดอกทั้งดา ดึงเอาแขนสองลา เข้าไปในป่าไม้กะเสียงไห้ดอกสัวเซล บัดนี้สิเป็นกัณหาชาลีก่อนเด้อยายเด้อ เซาเป็นพราหมณ์แล้วล่ะ เป็นพราหมณ์เพิ่นสิชังละขอเดาหลาย โอ้ย โอ้ย แม่ โอ้ ซอยกัณหาชาลีแหน่ ชาลีมาเฒ่าแท้ ชาลีอยู่ป่าดูหลาย โอ้ย ว่างหาเมียเลี้ยวกะเลี้ยว โอ้ย พ่อบอกเอากะดิ่งดำ กรรมอีหยังจะเลี้ยงได้แก้วเจอหนอกำหนองนะ ยามเมื่อพราหมณ์มันที่ต้องกันนานาง เอาเสียฟ้าชาตินิรบาทก่อน ต่างน้องเกือบเม็นตายว่าเด่นน้อง โอ้ย พราหมณ์มันเตี้ยเนาะผู้อาย กระดาษเรียนเข้าไปรับจ้างรีจับเกียรนางไอ้ปีเตอร์กระสาว ซอยกัณหาชาลีแหน่ พราหมณ์มันตีฉันกัณหา ฮ้องคือหมาเห็นผีหลอกแท้ โอ้ย ก็ลองแม่นสองกุมารสา พราหมณามันฟาดนำองค์พระเวท ทรงธรรมเห็นพราหมณ์ที่บ่เว้น สังเป็นแท้ได้คิดไปกิน เฮาเป็นเสื้อชาติไทยกษัตริย์ใหญ่ผู้ครองปาง มันบ่เก่งอาญากระดิดกูดอกพอดาม จับรักกันเลือสีตามขา พราหมณาให้โลดสัว เทวรูปของตูข้าจักสิเรียบร้อย ก็ตามแท้ดอกแท้เขา ว่าเด่นน้องกินนะ พราหมณ์เป็ดเป้ามันบ่เราพังไผ ทำตามใจตัวเอง สิบ่เก่งกำต้องนะ ระโยม ระโยมทั้งปวงอยู่ในนี้ แม่จ๋า พ่อจ๋า ซอยกัณหาชาลีแหน่ พราหมณ์มันตีกัณหา ซอยกัณหาชาลีแหน่ โอ้ย โยมทั้งปวงอยู่ในนี้ มีศรัทธาแล้วไปหนอ แล้วไปหนอ และเหลือว่าเบิดแล้วบ่ กระเป๋าเสื้อ ไอ้แต่งทานเด้หนอเด้หนอ โอ้ จังซี่เรียกเงินเดือนไว้ก็ดีเนาะยาย เป็นช่วง เป็นช่วงตั๊ว ขอดูปานนี้ คันมีเงินเหรียญก็สิของใครดอก โอ้ย ขอเชิญโยมทุกๆ ท่าน เก็บบ้านน้อตามใจเด้อหนอเด้อหนอ ภาพมันก็โพด ไล่ฆ่าไล่ตีหลานน้อย บ่เกรงใจคนอื่นเอาโลด ซอยกันแล้วเชอรี่เนี่ย ย่างแท้ บ่มา เยอะขนาดเชอรี่ต่อ ย่างไวๆ มันจะค่ำ ย่างไวๆ ย่างมานี่เด้อเนี่ย ให้หาหยังเนี่ย ให้หาแม่มึงบ่ เอ้ย ว่าจ๋า ไปเว้าถืกบ่ยาย ให้หาแม่มันบ่เดี๋ยวนี้ แม่จ๋า ให้โพดให้โพไว้ ให้ตั้งแต่เช้าพุ้นละ โอ้ย ละขอเชิญโยมทุกๆ ท่าน เก็บบ้านน้อตามใจเด้อหนอเด้อหนอ เจ้าก็เชื่อแต่ความเขาเนาะยาย เขาว่าข้างใดก็ลูกย่ามนั่นนะโลด ขาบ่ดีก็ยังย่างอยู่ พาเมือเนี่ย พาหล่าเมือเนี่ย โอ้ย น้ำมือ ซื้อถิ่มได้ไหมยังคำว่าหล่านี่ น้ำมือมันหนักก็ปลดออกซะ เป็นห่วง เป็นห่วงตั๊ว ปลอมเอามาเบิ่ง โอ้ย ไทยเอาสองกุมาร ลาพางพามมันตีกัน ลาโปดอีดูนอนลาลา เออ มันคือรับกันหลายจังหวะแต่ จังหวะหนึ่งพระ จังหวะสองโยม จังหวะสามคนละคุม มาเบิ่งกันหาเนี่ยจ้า เทศน์ฉลองถืกรางวัลที่ 1 โอ้ย โปรดอีโดลาลา มาสาละเด้อ ฮ้องบ่ย้านตู้ขาดบ่ โอ้ย ผู้นิมนต์ก็นิมนต์ ผู้ฮ้องก็ฮ้อง โอ้ย โปรดเลียตัวนอลาลา มาเสด็จมาใจ โอ้ย อย่าให้ลากอย่าให้เกตีต่อหน้าพวกหมู่เจ้า คันเฮานี่ว่าจังใดเด้น้อ โอ้ย ว่าจังใดล่ะพี่น้อง ว่าจังใดล่ะพี่น้อง คือบ่ปากจากคำมาทำทานน้อสติกะบ่อนดีดอกควันลุมนะ ละบุญสิสุกะยมเจ้า หิบมาเอาหิบมาไถ่ คันอยู่นานเกินไปกะบ่ได้ สิตายถิ่มก่อนหลังนี้ โอ้ย โจ้โจ้เก่าป่าไม้กันในป่าหิมพานต์ กับตังหลานสองคน กับพ้องเหียนถึงไปใหม่ พามว่าอย่าเด้อ ละว่าอย่าเด้อ สูอย่าพากันให้โวยไว้เสือสีบคาบขี้ปูน ปล่อยหลานสองคนนอน คอยอยู่เงาใหม่ กะกลกองบัดเมื่อนอนละ กุมารต้นกะลวงทอน จนกะตังกุมารไป อธิบายมาจนจบกะแต่พอดอกเพียงนี้ ละน้อยหนึ่งบักคาถา นิติตาขอปักไว้ไปหน้ามัสยิดต่อ ฟังเอาเด้อโยมพ่อ ฟังเอาเด้อโยมเมีย จานอมรเพิ่นสิมาเนาะ ต่อสอนศรัทธาเจ้า โมคาโยมละโอ้ น้อง บัดนี้นะ ตอนนี้ พอตะวันเวียงค่าย ตอนบ่ายจวนสิตก ยายเอ้ย สามสัตว์เดิน เวียนวกได้หลีกหนี นอไปแล้ว มาสีแจวปะเหลือจ้างเดินตามทางอย่างรีบเร่งแน่ เกรงว่าลูกตัวเองคองคอยอยู่ท่าละอาเอานะ เศร้าระทมเอ้ย เด้ หาบกระเซอแล่นเกือบล้มมุมป่า ถึงศาลา ข้องบูชา สิมาลัดระหว่างทางกระจังจ่อย งอยศาลา ว่าจะอื่นนี่ เดินลงมาแก้มป่า ชาลีเอ้ย ทั้งขันห้า แม่เจ้ามาฮอดแล้ว คำแก้วไปอยู่ไส หรือว่าพวกเจ้าได้ลี้ซ่อนหัวสุกกุกเท่าใด แฮงเย็นมิดกะเงียบเสียงบ่ขานตานเน กันหาชาลีเอ้ย ใจบ่บานมาทิดหน่อย เดินวนเวียนตั้งหลาย คงสงสัยว่าลูกแกล้งนะ ทำกลล่อหลอกลวง คำว่าสมเขตกว้างมาซี่ลวงเดินหา ปากว่ามากำมา คำแรงลงเหลว ตกวางล่างกูแล้ว หลายแนวเอ้ย ถูกวางล่างเด้อกูเด้ หลายแนวเอ้ย แต่พ่อผ่านหาบ่พ้อ สองกุมารขึ้นกับการพระเวทเจ้ามานางเว้าเจ้าท่า เสด็จพี่ มาที่มาถึงแล้ว กะนาชาลีลูกเต้าเฮาไปทางใด พระเจ้าค่ะเสด็จพี่ บอกมาสิมาแหน่ พระเจ้าค่ะเสด็จพี่ กะนาชาลีลูกไปทางใดน้อ เจ้าค่ะเสด็จพี่ ไปเล่นทางหนองสาทางใดล่ะยาย มีสาอยู่หม่องใดบ่ เฮ็ดนางเอ้ย ลูกเฮาตายจุ่มน้ำ เข้าภาวนาใด พี่ประสงค์น้อใส่ใจบ่ลำแลสะลืออาย น้องหมดหลายเสียหาแล้ว จึงโง่มาถามพี่ บอกมาสิสะโดยดี เดี๋ยวนี้ยามเด้อคำขาย เอ้ย บ่จักยาย ดอกเที่ยวหาสันดอกนางนี่ พี่พระองค์ กะนาชาลีไปทางใด พระเจ้าค่ะเสด็จพี่ บัดนี้พระเวทเย้ย คำว่าเฮยนางมาสี คำสิ้นดี หน้าหัวเราะกะเยาะยันคันแขว แนวมาสีมัวไปเสิร์กะเผลอเหลืออยู่กลางป่า ถึงยามมากะบ่กลับมา ไผสิไปรับลูกกะดูให้ตลอดวัน พระเวทตัดจังสั้นก็เพราะว่าหวังดี คันสิเผยว่าจะบอกมาสีว่าท่านแล้ว แนวผู้หญิงแฮงใจน้อย พร้อมหิวกะลาอ่อน ละย้านนางตายเสียก่อน โอกาสหมอจั่งสิแจ้ง จึงแทงทั้งประชดเมียนะ ละเซาสาเด้อ เซาสาเด้อ มาสีเจ้าอย่าเอื้อ พี่เหม็นเบื่อตาสิดอน อย่าอ่อนกะล้มกลดอกบนไปดอกถามทวง ขนาดหวงจริงแท้สิแวนี่เฮ็ดหยังว่า ผลไม้ดำตา หาเอาใส่กะได้ ย่อมมีได้กะมากหลายนะ เจ้านอกใจจากอ้ายจริงบ่ อย่าปอเลาะไปถืกคำผู้ใดเยาะ นายหลายเด้ สร้างเป็นบ้า ถ้าเนาปางพี่สิฆ่าประหาร เอ้ย เอ้ย ให้มอยมิง สำนีเหลือใจผู้หญิง แห่งดูไป พลาดแห่งหาย เฮ็ดขายหน้าดอกเผาผัว ละซาดมาขี้คิดซัว เอาใจเรียกในนี้ พี่สิดูท่านลือกะลูกรุ่นสองน้อย ละรีบหนีไป ประเดี๋ยวม้อยเงาสิฟันคอขาด มันบังอาจบ่ห่วง แล้วยังมาแกล้งเช็ดน้ำตา ละเหลือแฮงพี่ตั้งหน้า มาพร่ำกะเพียรศีล อาศัยกินกะนำเมีย เมื่อจนกะทนให้ อยากอายคน เพราะอยากให้สงสารตัวเมียบ่ลำ ไปหาเกี้ยวพญาธร จนว่ามืดจนว่าค่ำ กลับมาถามกะลูกน้อย สำอ้อยอิง บีบน้ำตามาสิ โอ้ย นอ เมาแต่ไปหาเล่นพรานไพรอยู่ในป่า ลืมลูกผัวบ่อยู่พี้ จนมาค่อยค่ำแลง มาสิเอ้ย พี่บ่ฮู้ พี่บ่เห็นนำเจ้าดอก ลูกเจ้า เจ้าไว้ไว้สิใด ก็ไปหาเอาเองโลดมาสิ ไปหนี พระเจ้าพี่ การที่มาซีมาสามื้อนี้ ย้อนว่ามาซีนี่หลงทาง เพราะว่าเจ้าพี่ทำนายว่ามาซีไปในดงในป่า สิไปหาหมากไม้ได้หลายกว่าเก่า ไปแล้วต้นเคยได้ก็บ่ได้ ต้นเคยมีก็บ่มี มีแต่เงียนลิงเงียนคาง มีน้ำซ้ำแล้วตอนกลับออกมา มาซียังพ้อเสือเหลืองเสือโคร่งราชสีห์มาตันหนทาง มาซีนางจะออกมาบ่ได้จั่งใดกัน พระเจ้าข้าเสด็จพี่ บ่ได้ไปหาเกี้ยวพรานไพรในป่าแต่อย่างใดดอกพระเจ้าพี่ เจ้าบ่ต้องมาเว้าดอกพะนางมาซี คันเจ้าพ้อเสือสิงห์ คันเจ้าพ้อเสือโคร่งเสือเหลือง พ้อราชสีห์อีหลีนั่นบ่ ตันหน้าลัดทาง มันบ่จงเจ้าเป็นคนปานนี้ดอก มันคงสิกัดเจ้าตายแล้วล่ะพะนางมาซี บ่กัด หนี บ่กัดดอก ลี้ดีอยู่ ลี้อยู่ทางใดอีก ลี้อยู่ในป่านั่นล่ะ หนี หนี ฟ้าวหนี ฟ้าวหนี บัดนี้ตอนนี้มาสิงเจ็บดอกปานแส อาสุดเนียงมาตีฟาดขาดบ่ถึงได้นั่งอึ้งเน จากเว้นแต่ดอกอีหยัง พระเวทหายอยู่ปังปัง เพิ่นตาสั่งแต่กำแข็งแน่ จึงแถลงรายงานมอบคานทั้งจะเว้า พี่เอาหยังมาเว้าเมาเมียว่าขี้ขาด อาจนุญาตอย่าว่าข้ามาที่กาตอบคำเน่ นางหวังดีเลิศล้ำ สั่งบ่ห้ำต้องคิด จิตมาเสียง จิตมาเสียงทั้งดวงใจ บ่ฮักไผทั้งนั้นนี่ ทุกๆ วันยังดูได้ นานปานใดค่อยลุก มื้อนี้กุกเท่าใดเงียบจ่อย ก็ค่อยอื่นจนเมื่อยเด้ กลับมาถามแล้วกับประตูกันแกล้งแปลงวาดบ่สมพจน์หมดพลัง แรงงานก็เพื่อผัวดอกขวัญไทย ให้รักษาบุตรตาไว้ แต่ในไร กันหาชาลี ให้รักษาเรื่องบุตรไว้ แต่ในไรบ่มีเรื่องเว้าแบบนี้ พี่โกรธเคืองสั่งมาเสียเดียวบ่ จังหันขอดอกดาปืย คิดเบิ่งดวงพี่เอ้ยแต่ไกลจากสีพี่ หาผู้ดีคือนางมายังตามสิมีบ่นี่ บ่เคยมีขัดข้องอแงในกระดูก พี่กินลูกสั้นบ่จังหันกา ดอกดังมาเด้อ เว้าจังใดบ่ต้านเลื่อนอ่านจดหมาย เสือกินตายหรือเลื่อนไพ่หรือเต่าเกินเมืองแล้ว สิว่าเฮาบ่เห็นแล้ว คำเดียวกับพี่ตาก่อนมาสิเข้าป่า ยังได้กำจับไว้ดูให้ทั่วถึง พี่นางเอ๋ย พี่นางเอ๋ย กลับมาถามแล้วกับพนาบูดบึงนี่ แถมเอาเรื่องมาถมทับน้องขอเย็น น้องขอเย็นยอมรับกันนอกใจคือเฝ้า เอาเลยเดิงเด้อสายฟ้า ฟาดลงมาให้ตายห่าง พี่อยู่ดงอยู่ป่าธรณี เตือนธรรมมันกำต้องให้แล่นทัน คันนางดีอยู่นั้นมันเที่ยงกับผัว บ่มัวเมาแนวใด หุงเจริญคือแก้ว ลองเบิ่งดูชายกับหญิงใจไผแน่ ผู้ชายเชื่อใจบ่ได้ดอกยาย ฮอดมื้อล้มมื้อตายจะว่าเป็นไทเจ้าของเด้อยายเด้อ ผู้ชายมันไว้ใจบ่ได้ดอก เห็นเบิ่งเบิ่งแต่พระเวทเป็นหยังยาย ผู้ชายมันเชื่อใจบ่ได้ดอก เชื่อใจได้แต่พระนั่นละ เพราะว่าพระบ่แม่นคนคือพราหมณ์ว่าน่ะ พราหมณ์เพิ่นว่าพระบ่แม่นคนเพิ่น ในตอนนี้ชายกับหญิงใจไผแน่ เทวดาเออ ให้เหลียวเบิ่ง เว้าเป่งคือหึงเน่ พ้องยันอกสิแตกม้าง บ่เห็นทางดอกเงินน้อยเน่ แล่นหาลูกก็น้อย คอยเอิ้นกุกเอา ซ้ำกะเว้าเว้ยคันเน่ สนั่นดงพงกว้างเน่ พระจันทร์กว้างนำฟ้าฟ้า บูรพา 15 ค่ำน้อยกะเมฆสีดำเน่ ลมพัดบังมืดไว้มาเสให้ อยู่บ่เซาเน่ เน่ หาบ่ได้เป่าแรงหลายแฮง งูคอพองตำตอ หัวสุกกะเลือดไหลแดงลานเน่ บ่หัวซาเจ็บซ้ำปากกะว่า มาคำเอ้ยลูกแก้วของแม่ อดคำตอบจากคำแน่ แป้นมาฮอดแล้ว มาเว้าแม่เห็นเด้ แต่มาสิเลือกเฟ้นนางเข้าป่าหาบุตรยายเอ้ย ทุกข์ในโขงเมืองมนุษย์กะลังมาดอกโฮมหัน เห็นลูกไปบ่ละยาย กันหาชาลีลูกเต้าไปทางไหนละยายเอ้ย แต่กี้ก็เคยลัดอยู่ปากทาง มื้อนี้คือบ่เห็นยาย บ่แม่นแล่นนำโลดไอติมแต่เช้าแล้วบ่ยาย มื้อบ่วันมังเดิงหายหน้า มาคำเอ้ย มื้อบ่วันมาเด้อให้หน้า มาคำเอ้ย ให้รีบเต้าเอิ้นจะว่าปากฟ้าวเงียบสงัด มีดิ่งติ่งสวิงลมนะ ดอกเท้าลงบ่จะคดจะโค้งนะ ลงบ่อนดอนนา เที่ยวกลับไปกลับมาบ่อนเดียวกะหลายครั้งนะ เบิดความงาคนจรดนกับเต้า สิกลับทูลเรื่องเล่าถามพระเวทอีกครั้ง กะกลัวย่านดอกสันทราย แล่นลงไปฝ่ายกำปทุมชาติสะสี เบิ่งหนองสากะมีแต่ห้อยคนขึ้นแม่ใหญ่ แล่นลงไปฝ่ายกำปทุมชาติสะสี กะบ่มีห้อยคน แต่อย่างใดพอดี จนว่าสะสีคุณทูลหัวเอ้ย ทูลหัวเอ้ย เจ้าสิฮู้จักบ่ เจ้าสิฮู้แน่บ่ ว่าแม่เกิดเดือดร้อน สะออนโอดอกโอเสียงนี่ คันสินับดอกเบื้องๆ ก็ตั้งแต่มาที่ 5 เป็นเวลาหมดคืนน้ำหมอก หวยหำย้อยแพ้สะใบจนซอย ห้อยน้ำขีดควรประมวลดูเบิ่งบ่ได้มาสิให้ อยู่บ่เซา ถึงเวลาของเซามื้อใหม่ก็ยังหา จนปัญญาหมดทางวางสิหาดอกเสียแล้ว เสด็จพี่ ถ้าพระเจ้าพี่บ่เว้ากับมาซี่ตอนนี้ บ่มีโอกาสสิได้เว้ากับมาที่จักเทื่อเด้อ พระเจ้าก็เสด็จพี่ บอกมาซี่มาแหน่ว่ากะนาชาลีลูกเต้านั้นไปทางใดกัน พระเจ้าก็เสด็จพี่ เพิ่นคือบ่ปากละยายพระเวสนั่น บ่แม่นเพิ่นได้อรหันต์ละบ่ใหญ่ เพิ่นสิแม่นอธิษฐานบ่ปากคือไหนบุ กลับมาทูลผัวแก้วหลายแนวเอ้ย หลายแนวเอ้ย แต่เว้าว่าค กาลูกน้อย เฮาไปเทศน์ที่ใด มาสีเว้าใจใจ พระบ่ใส่หูฟัง นั่งบึ้งตึงอึ้งอ้ำ บ่ปากน้ำพ่อน้อย พ่อใหญ่ลาวได้ห่วงข้าวยี่ห้อหยังเนาะ ลาวคือม่วนแท้ เลยสวอยวินลมแน่ เบิดลมเออ เลยสวอยวินลมแน่ เบิดลมเออ สิเว้าจมอกอุรา เด้อตอมตุ่มเมืองวิสัญเย คันแน่นิ่ง เออ เออ บ่ติงได้ นี่ แต่อย่างใดนั่นล่ะนา ว่าลา เออ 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 โอ้ย คุณโยมเอ๋ย ในตอนนั้นมาสีนางสรุปแล้ว พระเวสบ่ายเอาน้ำในขันทีมาสรงโสด มาสีนางแจ่มเจ้าเลยฟื้นเต้าคืน พอตุมือขึ้นถามมาอ่อนบุตตา พระเวสจากคำจริงว่าผิดท่านไปแล้ว มาสีนางนวลน้องดีใจส้มซื่นย่อกับพระเวสเจ้าดีแล้วสู่ประการแม่ใหญ่นอ ในที่สุดสองพระองค์ท่านคือพญาเวสสันดรพระนางมาสี ทรงได้ทำความเข้าใจซึ่งกันและกัน พระนางมาสีถามความเป็นไปเป็นมา พญาเวสต้านจ่าเว้าแต่ความจริงแม่ใหญ่เนาะ มาสีก็บ่ได้ขินขัดข้อคาคอยปี ในที่สุดเป็นว่ายุติลงปงไว้มาสีกัณฑ์ที่ 9 90 พระคาถา ต่อไปในกัณฑ์ที่ 10 ผูกที่ 10 เอิ้นว่าสักกบัน 43 พระคาถา สักกบันกัณฑ์นี้กล่าวถึงพระอินทาธิราชเจ้าแม่ใหญ่เนาะ เนื้อในใจความในสักกบันกัณฑ์ 10 ผูก 10 บ่เว้าไปหลาย สรุปย่อๆ พอให้เข้าใจเพื่อกระชับเวลาเข้ามาจักหน่อย เนื้อในใจความในกัณฑ์นี้ย้อนกล่าวไปถึงตอนที่พญาเวสสันดรทานคณะอาชารี อัศจรรย์ดินฟ้าโลกากะไหวหวั่นสั่นสะเทือนไปฮอดเมืองฟ้าเมืองสวรรค์แม่ใหญ่ ในคราวนั้นเพิ่นว่าอัศจรรย์ดินฟ้าโลกากะไหวหวั่น ในตอนนั้นก็เลยฮอดไทยทิพาอาจอินตา แผ่นศิลาเลยแข็ง แผ่นทองเลยกระด้าง อินทร์แยงลงใต้โลกามนุษย์โลกเห็นว่า พญาเวสพร้อมด้วยพระนางมาสีอยู่เพียงลำพัง คันมีคนมาขอมีเมียต้องทานให้ ในที่สุดแล้วพระอินทาธิราชเจ้าแปลงร่างเป็นพราหมณ์เฒ่า เพื่อสิขอเอายังพระนางมาสี เมื่อได้มาถึงแล้วจึงได้สักไม้เท้าพยายามดึงขยันแล้วกะวันพระนานบกราบทูลองค์ท่าน พญาเวสเจ้าเห็นพราหมณ์เฒ่ามาขอเอายังเมีย เอิ้นเอาเมียแพงหล่ามาเด้อแก้วกู มีผู้อยากได้นางหล่าดุงมา มาสีก็มาแม่ใหญ่นอน ในที่สุดพญาเวสสันดร จึงได้ทานพระนางมาสีแก่พราหมณ์ปลอมแปลงนั่นไป พราหมณ์จึงได้นำเอานางมาสีเดินไปตามสัตว์สีรอบเวียนสามครั้งมายังอยู่หม่องเก่า บอกแล้วว่าเฮานี่บ่แม่นพราหมณ์ เฮานั่นเป็นพระอินทาธิราชเจ้า เฮานี่พญาเวสประสงค์หยัง มีจิตใจมุ่งหวังสิ่งใดให้ขอน้อม แต่ว่าเฮาเอามาสีมาคืนให้ เอามาคืนมอบ แต่ว่าขออย่างเดียว ห้ามทานมาสีน้อยมาสีนางแจกจ่าย ไผมาขออย่าให้ แพงไว้อย่าสิทาน เพื่อหยังยาย เพื่อสิบ่ให้มาสีนี่ตกไปแก่ไผ เพื่อจะให้มาสีนี่อุปถากรับใช้องค์พญาเวสสันดร เพื่อการประพฤติวัตรปฏิบัติธรรมให้ประสบความสำเร็จ ในที่สุดแล้วพญาเวสก็จึงได้ขอพรแปดข้อต่อพระอินทาธิราชเจ้าแม่ใหญ่เนาะ ข้อที่ 1 กำลังกลับตาบ้านให้พ่อเชิญไปกรุงสนไซ แต่เอาเชิญเมือบ้าน ข้อที่ 2 จิตใจพญาเวสนี่ตั้งต่อทาน ข้อที่สาม มันขอให้พระนางมัทรี ขอให้จิตใจพญาเวสมักฮักแต่พระนางมัทรีลำพังแต่เพียงองค์เดียวเท่านั้นว่าซั่น ข้อที่สี่ ทรัพย์สมบัติทานไปแล้ว อย่าบกเขินหาด อย่าขาดเขินวัง สัพพะกำลังยังดีคือเก่า ข้อที่ห้า พญาเวสขึ้นครองราชย์แล้ว ตั้งอยู่ในทศพิธราชธรรม ข้อที่หก ขอให้แก่พระโอรสชาลี พระธิดากัณหา เบิดพ่อแม่ไปแล้วสองลูกน้อย คือครองเมืองบ้าน ปกครองแทนพ่อแม่แม่ใหญ่เนาะ ข้อที่เจ็ด บัดเมืองกับบุรี ฝนค่อยอำแผ่น ยามเมื่อฝนที่แก้วลงล้างขี้มูลไฟ สิ่งบ่ดีว่านั้นปัดเป่าลงทะเล อย่าได้เหลือหลอคง สิ่งบ่ดีอย่าเน่าค้าง ข้อที่แปด บัดหาพระเวสดับชีวา สู่ดาวดึงส์ฟ้า อย่าได้ลงมาค้างกลางดอนทุกขมอด เน่าอยู่น้อยแท้ๆ วิมานแก้วแซวดาวแม่ใหญ่เนาะ ในที่สุดพระอินทราฟั่งฟ้าประทานราชอวยพรแก่สันดรพระ ดังมโนมนัยแมง อินทร์จึงแย่งโลกฟ้า อินทร์จึงแย่งยังฟ้า ดาวดึงส์บ่เคยอยู่ใจคะนึงบ่แล้วแนวเสื่อมนุษย์คน เป็นว่าสักกะบัน 43 พระคาถา กัณฑ์ที่ 10 ผูกที่ 10 กัณฑ์พระอินทราธิราชเจ้า จบลงตรงนี้แม่ใหญ่เนาะ ต่อไปเป็นมหาราชกัณฑ์ที่ 11 ผูกที่ 11 อาตมาปรารภในกัณฑ์มหาราช มหาราชเลี้ยงพราหมณ์เฒ่าแม่ใหญ่เนาะ มหาราชไถ่หลาน มหาราชเลี้ยงพราหมณ์เฒ่า มหาราชสู่ขวัญหลานแม่ใหญ่เด้อ เตรียมตัวผูกแขนเด้อใหญ่เด้อ ต่อไปก็สิเป็นสักกะตินคร องค์ละกัณฑ์แม่ใหญ่เนาะ บั้นท้ายแม่ใหญ่เนาะ ต่อไปเป็นกัณฑ์ที่ 11 ผูกที่ 11 มหาราช 69 พระคาถาเด้อยายเด้อ บัดนี้ ตอนนี้พอแต่สักกะบันเสียงกะลงมา มหาราช ขอให้ญาติพี่น้องมาฟังบันบอนสิจา มหาราชนี่นา สู้โศกออกเดินทางไปถึงกรุงปะเสไซ บนนครสองน้อย พากันอาซอย ชาลีเคลื่อนจากที่จรดีบกเกี่ยวได้ลงสน ดอกปองทางเนี่ย เลยเข้าไปบอนบ้านเขตยานอัยกา พญาศรีสนไซก็ไถ่เอาหลานน้อย มีทั้งทองคำสร้อยของกิมพร้อมพามมา นำมาย่อนกให้พราหมณ์เฒ่ากับบ่รอดเนี่ย พราหมณ์บ่เคยพบพ้อของกินนี่ จากเทื่อมันกะเคียเข้าท้องคนเขา อยู่บ่เซาเอ้ย นี่ เก็บขาหมูใส่อยู่ลีไลลีไลกิน ขาไก่ใส่อยู่ลีลันลีลันกัน หมูมันพราหมณ์แมงเขียวอยู่กะเตียวกะเตียวปังนะ พราหมณ์เดียวกุ้งหูขี้มุกย้อยลืมเสร็จ ขี้ตาทอเกตเต้าเหม็นขี้แห่พราหมณ์เฒ่าปานน้ำ เน่าปีตายมันก็จึงบายหมาก ท่านมากินหมดสองซาสามซากินหมาก ว่าหมดสองท่านานกินหมากตานยมหมดเจ็ดแสงกินแกงเบือนเจนหม้อหม้อนั้น ตั้งสีหูมันก็จึงถูเครื่องข้าวเครื่องหวานมาสด แล้วกองซ้อนถ้วยแล้วบวนปาก นั่งหันใจ มือเบื้องซ้ายเท่าสักขันหมากมาเคี้ยว มือข้างขวาพราหมณ์เฒ่าสีเรียวๆ เหนียวขันเมียง มาอุ้มเฒ่าเลยลีลากลีเลือกขึ้นเหนือบรรทมแทบเท่าทราย ต่อแต่นั้นท้องพราหมณ์ใหญ่ไปมาบ่ได้ท้องเฒ่า ไข่นุ่นกลางเนี่ย มันก็จึงหิหวยหวยหนอยู่บนผาสาท ใจพราหมณ์เฒ่านี้ก็สิขาดจริงอยู่ มือเบื้องซ้ายพราหมณ์เฒ่าก็ได้เช็ดน้ำตา มือเบื้องขวาพราหมณ์เฒ่าลูบท้องน้อยฮ้องไห้ว่า โอ้ย โอ้ย เหมือนดังขาน้อยนี้เป็นพยาธิป่วยหึงต่อแต่นั้น หึงต่อแต่นั้นพญาศรีสนไซจึงเอ็นดูพราหมณ์เฒ่า จึงสั่งว่า ดูรามาตย์ทั้งหลาย สู่ทั้งหลาย ให้ไปทานหมอยามารักษาพราหมณ์เด้อ หมอยาหลวงก็จังมาพอลอย เจ้าว่าหมอยาเล็กยาน้อยก็จังมาพอพันนี่ เขาไปหายาทางใดก็บ่ทัน จึงมาหายาทางใดก็บ่ได้ จึงไปได้ฮากไม้น้อยๆ ขอรอ ถอก็มื้อนี้ละมาฝนใส่ ว่าให้ท้องพราหมณ์แวบ ท้องพราหมณ์ก็บ่แวบแม่ใหญ่เอ้ย เขาจึงไปได้บักแปบมาฝนใส่ ท้องพราหมณ์ ไว้ท้องพรา ำนี้ก็บ่ลงแม่ใหญ่เอ้ย เขาจึงไปได้ยาผงมาให้พราหมณ์กินไว้ ท้องพราหมณ์ดี ท้องพราหมณ์นี้ก็บ่ดีแม่ย่าเอ้ย เขาจึงไปได้ฮากพังคีมาฝนใส่ไว้ ท้องพราหมณ์หาย ท้องให้ตาลุงพราหมณ์ซ้ำปะเราบ่หาย หน่อยหนึ่งบ่พอยามไทยพราหมณ์ใส่พราหมณ์แตกปี ดีพราหมณ์แตกเปาะ เยาะพราหมณ์แตกปอง ท้องให้ตาลุงพราหมณ์ซ้ำปะเรามาแตกดัง ปวง แตกก็บ่แตกซื่อๆ ดอกโยมเอ้ย แตกใส่หัวองค์พญาศรีสนไส้ เพไปสองด้านสามด้าน แตกใส่หัวล้านตายให้สามคน แตกใส่หมอน้ำมนต์ตายเก้า แตกใส่ผู้เฒ่าหมู่แปดตาย 20 แตกใส่ผู้สาวตาย 100 แตกใส่เด็กน้อยตายให้พ่อปาน ยังบ่ถืกแต่ฉันสามองค์ ที่นั่งอยู่เทิงธรรมา ทั้งใต้ถืกเบิด เพราะว่าอยู่ต่ำยาย เอิง พ่อพราหมณ์เอ้ย เจ้ามากินเหลือล้นนี่ คนลงพุงเก้ากะตา บัดมันไข้ขึ้นแล้ว ยาแก้กะบ่มี พ่อพราหมณ์เอ้ย เจ้าสิไล่เสียทิ่มเนี่ย หอยสังเก่าขี้กาก กับทั้งคันดอกไม้เสียวางทิ่มแก่ไป พราหมณ์เอ้ยเนี่ย เจ้าสิไล่เสียทิ่มเนี่ย หินเหล็กไฟกระตุงยาม อีกทั้งซ้ำอีเรื่องสิไล่ทิ่มเนี่ย ให้แก่ไปเนี่ย พ่อพราหมณ์เอ้ย บ้านเพิ่นนั้นนี่ ตายย้อนเจ็บ ตายย้อนไข้ ตายย้อนตกกกไม้ ควายซนฟ้าผ่า บัดอีตาลุงพราหมณ์นี่นา ตายย้อนหาสะแตกได้เอ้ย จนไทบ้านเนี่ย ได้สาลือแม่นบ่นอ คุณยายเอ้ย เอาละเนาะโยมเนาะ ตอนนี้พอเมื่อพราหมณ์ตายแล้ว สนไส้พระเจ้าปู่สิสู่ขวัญแน่นาฏลา หลานน้อยปู่บ่ดม เอ้ย ให้คุณโยมพี่น้องตกแต่งผ้าขวัญแม่ย่าเอ้ย พวกหมู่เจ้านี้หาวฝ่าย ละในกวัดแกว่งมาผู้แก่นอ่อนน้อยสองลา มิงลานแม่ย่าเอ้ย นะ ให้หมู่เจ้าหาวได้ของกินคู่สุอย่าง หาสตางค์บาทเบี้ยเงินแบ่งก็ใส่ไข่ หาวไหลแนวเขาผสมกันพร้อมทุกอย่าง หาวมายาสา ตัวข้าสิสู่ขวัญแม่ใหญ่เอ้ย เนี่ย หาของหวานสมขนมงานเอาไว้เปียง หามาให้ครบเกลี้ยง ตัวข้าสิสู่ขวัญแม่ย่าเอ้ย ว่า สี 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 สวัสดี สีสุภมังคลัง คอยสองจำเจ้าอยู่เตียงมัน ยืนยิ่งสุขี ก็อย่ามีพ้อยไพสิ่งใดอย่ามาตองเน คอยสองลันแก้วอายกา ทั้งกูยืนอยู่กับปูเทียละค่า เท่า 5,000 วัสสาจะได้เท่า ปูปิตาเจ้าพานสีเพ มินากีกาเจ้า สอนร้อนกันอยู่ นั่งถ้าเจ้าองค์อ้วนผู้สิมา พร้อมมาบวชแล้วบ่แล้ว ไหมคำมาเขียนขาดแม่ใหญ่เอ้ย ผูกเบื้องซ้ายให้ขวัญมาเด้อแม่ใหญ่เด้อ ผูกเบื้องขวาให้ขวัญอยู่เด้อแม่ใหญ่เด้อ นี่ เมื่อนั้นสมศรีเจ้าบุตรีตนยา อุ้มเอาหลานอ่อนน้อย ย่อขึ้นละเฮียขวัญแม่ใหญ่เอ้ย เอิ้นขวัญซอยกันแน่เด้อแม่ใหญ่ อย่าจะนั่งเอาเปรียบพระหลาย ว่ามาเด้อขวัญเอ้ย มาเด้อขวัญเอ้ย บ่เอิ้นก็เอิ้นแม่มันเจ้าของนี่ล่ะ ว่ามาเด้อขวัญเอ้ย ขวัญหลานน้อย กัณหาสาลีทั้งคู่กูเอ๋ย ขวัญเจ้าอย่าไปอยู่ข้างข้างดอมเฒ่าเพชรพาม ขวัญเจ้าอย่าไปหลงหลงหลงคอยแก้มหมู่บางสะนีเด้อ ขวัญเจ้าอย่าไปอยู่ส้นต้นไม้หนึ่งน้ำพามเฒ่ากะนองเพลินแน่ เชิญขวัญเจ้ามาเสวยข้าวสาลีหอมอ่อน มีทั้งปลาปิ้งป้อนประสงค์จำเจ้าบอง ว่ามาเด้อขวัญเอ๋ย คือบ่เอิ้นละบ่เนี่ย ปาด ปันว่าหมู่แปดบ่เคยสู่ขวัญจักเที่ยวโลด ว่ามาเด้อขวัญเอ๋ ย มาเข้าห้าเข้าโค้งเด้อ สาธุ แข้วบ่มีเสียงดีกว่าพระ โอ้ มักแต่แม่ใหญ่นี่ล่ะ แข้วหน้าบ่มีเสียงลาวแล้วออกดีคักวะ ว่ามาเด้อขวัญเอ๋ย เชิญขวัญเจ้าเมือเสวยสร้าง เมืองหลวงตุ้มไพร เชิญขวัญเจ้ามาชมดวงดอกไม้กะบานบางกินหอม เชิญขวัญเจ้านงเยาว์รีบตาวมาเด้อ ขวัญเจ้าอย่าไปอยู่ดงกระเซินกระโดก ขวัญเจ้าอย่าสะไปอยู่โคกเสือนวานกกาเว้า เชิญขวัญเจ้า ขวัญเจ้าอย่าไปอยู่โคก เขาเชื่อว่ากานกกาเว้า เชิญขวัญเจ้ามาเสวยข้าว พาคำดอมปูมาอยู่ป่าสัตว์กว้าง พันห้องว่าปืนเสา ว่ามาเด้อ โอ้ เอิ้นคนละอย่าง พ่อใหญ่นี่ก็ได้ เอิ้นขวัญ เอิ้นขวัญ มาเด้อขวัญเอ้ย มาเด้อขวัญเอ้ย เพิ่นถืกบักสองซาวมื้อใดมื้อนี้ โอ้ เสียงดีคักแต่พ่อใหญ่ ว่ามาเด้อขวัญเอ้ย เชิญขวัญสองเจียมเจ้ามาห่มผ้า กำพลผืนหนาเชิญขวัญ เคินขวัญมาละเจ้า มาถอนยาสุนาน ลุกขึ้นมาผูกแขนเด้อยายเด้อ ผูกพระนำผูกเจ้าของพร้อมเด้อไง สาธุ สาธุ สาธุเด้อ เนี่ย เอาพวกพี่น้องมานั่งฟังธรรมลำพระเวทมื้อนี้ ขอให้พวกพี่น้องนี้ อยู่สุขีเสถียรมั่นแน่ นำกันเบิดหมู่เด้อแม่ใหญ่เด้อ ให้พวกพี่น้องอยู่เที่ยงมั่นเสมอไม้แก่นจันทน์แน่ พันปีได้สงไขถึงขวบเด้อแม่ใหญ่เด้อ ซุมบ่นบเสียวบ่ละพร พวกพี่น้องนี่ อยู่เที่ยงมั่นเสมอไม้แก่นจันทน์นะ พันปีได้สงไขถึงขวบ ความเจ็บก็อย่าได้ ความไข้อย่าสุมี บุญพระเวทปีนี้ มันก็ใกล้สิเสร็จเรียบร้อย ทำทานคู่สวยอย่าง ทำบุญหยาดน้ำ ไปหาทานออกผู้ตาย เฮ็ดยมเบิดนะ ทานไปหมดตลอดสิ้นนะ ทานไปหมดตลอดสิ้น สรรพสิ่งเนาะสัตว์สา ยายเอ้ย และทานให้กับบิดา ทานให้กับมารดา ย่ายายที่ตายแล้ว อย่าสะมีคำแก้ว ข้าไข่ไก่ห่างได้โยมเด้อ บัดจะยกยังยืนกุศลอยู่ให้ทรงนำแน่ อายุนั้นหมู่เจ้ายืนยาวมัน 100 กว่าปี คำลวงได้ยายเด้อ สัพพะเคราะห์ สัพพะโศก สัพพะโรค สัพพะภัยน้อยใหญ่ทั้งปวง เป็นปวดหัวปวดท้องนะ เป็นมะลองจองแจงแห้งๆ หน่อย ให้ค่อยหายเฮ็ดจุ่มเบิดนะ ทั้งอุบัติปัญญาได้ไก่ห่างเป็นแสนว่า ที่คายุโกโหตุ สัพพทา บุญจงมา เป็นกำลังแข็งคือเป็ดแวดระวังจัดกังนะ วันนั้นนั่นเนี่ยผิวพรรณผุดผ่อง ยาสมองมุนเศร้า ให้เขาเกี่ยงดอกสองใส เฮ็ดจุ่มเบิดนะ อย่ามีไฟมีฟ้า น้ำหน้าน้ำตา ทั้งขาโกแข้งคิ้วกลมเลี้ยวแข้งสวย ให้คือกล้วยดอกทอนลำ เนี่ย สุขขานั้นหมู่เจ้าสุขเหลือล้ำ อย่าต้อยต่ำทนทุกข์เด้อแม่เด้อ เจ้าสุขทั้งกาย สบายทั้งใจ ผ่องใสทั้งเนื้อ สุขเหลือไหลล้นเนี่ย คนทั้งหลายอย่าได้ท้อ สักไก่มีมาพอ คำไม่อออ้างแน่น น้ำโยมเจ้าผู้เดียวนี้ คอยบุญกอดเกี่ยว ขอเกี่ยวพันตะนัง มีกำลังวังซา กำลังพายสรรสร้างเนี่ย ขอคุณโยมเจ้า เจริญพรทั้งสี่ มีอายุวรรณังสุขังพลัง ทั้งชาตินี้และชาติหน้า เอ้ย ศรัทธาเจ้านี่ ให้อยู่ดีสนุกนา คุณยายเอ้ย เอ้ย เอาละเด้อโยมเด้อ ในตอนนี้ มันก็บ่ละมันแล้วกัน 11 มหาราช มวลนักปราชญ์พี่น้องก็ฟังแจ้งดอกสู่คน ในตอนนี้หลานสิลงเอาไว้กัน 11 ไปนี่ก่อน คอยถ้าฟังเพิ่นอาจารย์มหาวิชิต เพิ่นสิเทศน์ นอต่อสอนสักคติ นครกันเนี่ยเด้อ ต่อท้ายคุณยายเจ้าเอ้ย ให้คอยฟังสันเด้อเจ้า หมู่กาโยมเด้อยายเด้อ นิมนต์อาจารย์มหาวิชิต สักคตินคร นิมนต์ขะหน่อย เอาบัดนี้กัณฑ์ที่ 12 เด้อ กัณฑ์ฉอกษัตริย์ หรือว่ากัณฑ์ฉักขติ ประดับประดาไปด้วยพระคาถา 36 พระคาถา กัณฑ์บัญเชิญเด้อ สุนไสโย พระบรมศรีสนไสตนแก่นเงา พระเจียมเจ้าจอมจักบุญชูเชย ชักชอบหกเท้ากอบกับกัน เป็นที่อัศจรรย์เสียงเนืองนั้นเกื่อนกอง เสียงตื่นต้องสากลคนเทพาใจ สั่นสะท้านบรรทั้งปวง ทั้งเขาหลวงเสนีนุราชไว้วันวาด ถ้อยทะสารทั้งสันตาบริพันธ์เจ็ดสัน ทุกขอบขันปริดานทั้งเขาจักรวาลไกวกวัดแกว่งทั่วทุกแห่งหนไป วุฒิธาลังปวันเต็นตัวเทโว คือว่าลานทั้งสองเลิศแล้ว กับทั้งแม่ออกแก้วสายสมร กับทั้งเวสสันดรตนผ่านเงา จอมเจียงเจ้าสนใสปัญญาไว้คิดว่ามอ กับทั้งนางน้อยนอผุดสดี ตนเป็นวรมัยสีแก่นเงาพระกษัตริย์เจ้าทั้งหก จึงมาชุมนุมสลบพร่ำพร้อม โอนอ่อนน้อมเป็นอันหนึ่งอันเดียวกัน ยะถาในกาละยามใด ตะถาในกาละยามนั้น วันอินทาธิราชตนองอาจ ในตวติงสาสัญญะทาละพวันสิตวาก็ ให้ยังหาฝนโบกกระพัดให้กระจัดตกลงมา ในโขงเขตประเทศที่สาลา ตมัตถังปกาเสนโตสัทธาอาภิกขเว วะหันดูราภิกษุสงฆ์ทั้งหลาย ยามเมื่อหายโศกเศร้าและโศกาสัพเพลัทธา ชาวเมืองมวลทุกหมู่ สะผู้พร้อมหมู่มวลมาทั้งเสนาและมนตรี ทั้งเศรษฐีและถ้วยข้า ในมาพร้อมพวกมุทนุอ่านครูอาจารย์และนักปราชญ์ อำมาตย์พร้อมหมู่เนืองนอง นับว่าได้ 12 อโคเพนี้เขามีใจยินดีบ่โศกเศร้า ให้หำเอาเต็มดงในไพร่พงหิมหวาด เนื้อนกขาดใจตายเพิดสาหว่างใบหล่นดอกไม้มนหมองดวง ในไพร่ขวางรถสามารถ ห้องให้ข้าสยบศพกับตีนจองใจเอาบาปไถ่ทุนผม ยินอารมณ์ลำบากคิดยากด้วยดอม เท้าบาปเอาบ่เมือเมืองพนมเมือเนืองทั้ง 10 นิ้ว ตั้งไว้เนื้อวางเขียวขับไหว้สาธุการข้าน้อย ขอวอนวานดอมสองกุมารแก่นไทย ห้องห้ำให้ลูก โอ้ ก้มเก่ากับดังนางหนอเงา มิงมาสีตนเป็นวรมเหสีเลิกแล้ว จงในเมื่อผ่านแผ่วแก่สีพี่ด้วยสีสวัสดิ์สวัสดีบรลา ไหว้พระเวสสันตาเจ้าด้วยบาทพระคาถาว่า ทวันจโนสี อิสโลราสารัสสังกาเลทะโนโพ ดังนี้เป็นเขา ตั้งแต่พระบาทเจ้าเจรจากหนีเมืองมา อัฏฐาเครื่องใจไผเหตุว่าพระนี้บ่ได้เป็นเจ้าแผ่นทนง เชิญพระนี้เมื่อเป็นปิ่นคำปักเกตเก่า และเชิญพระนี้เมื่อเป็นเจ้าเจียงจอมพลภาพสากลแหล่งเหล่า แก่ไพร่ฟ้าหมู่แสนเมืองคอยยศศักดิ์เฮืองผ่านแผ่ว และเชิญพระนี้มาสถิตผาสาทแก้ว ฮุ่งเฮืองโฮม และเชิญพระนี้ขึ้นเมือชม 16,000 นางหนุ่มเนา และเชิญพระนี้เมื่อเป็นเจ้าแก่สีผิวโพธิ์สองกษัตริย์สี เอ้ย แก่นไทย บ่ควรพระสิปาศิลานครไว้สีเศร้าเก่ามอง และเชิญพระนี้เมื่อปุนปองครองเมืองเลี้ยงไฟฟ้า และเชิญทั้งลูกสะใภ้ลา นางแก้วมิงมาสี และเชิญพระนี้ขึ้นเมือหาผุสดีแม่แก้ว กับพระองค์ผ่านแผ่วพญาพ่อปีตา และเชิญพระนี้ขึ้นเมือเลี้ยงทารกาลูกน้อยอ่อน เชิญทอดเท้าเมียตุ่มดอกไผ่พ้น และเชิญพระนี้ขึ้นเมือห้องวิชัยยนต์ผาสาท เชิญมหาราชเจ้าเดี๋ยวนี้ อย่าเสนา สร้างสิปะศิลานครไว้ ทั้งเมืองให้สูญเป่า สร้างศิลาเผาเสือ ทั้งบ้านให้มนมอง และเชิญพระนี้ขึ้นสาคองสร้างเสวยปางดังเก่า ขึ้นทรงแทนดังเก่าเป็นครั้งดอกเหือสอง ตามประเพณีอาชญาธรรมดังเก่าเป็นเท่าเราสองชี้ สคติบัพพังนิธิตังสามโศกประคาถาทวน จบกระบวนบั้นแอว ธูปเทียนทองขันดอกไม้แก้ว ถวายแล้ว สิไหว้ลง สิไหว้ลง นอ จบกันสักกะติ 36 พระคาถา วันนี้กันนครกำ กันนครกันกราบอาราธนานิมนต์ท่านพระอาจารย์สายทานข้าน้อย นี่ เอาละเด้อตอนนี้กิน นี่ละจบภาคพื้นศูนย์เขตสักกะติ บัดนี้ถึงนครกันละ กันนิทานเนาะเดินเรื่องกิน เบื้องเวลาคันสิแต้มกับปะสิดอกไม้พืช ขอเวลาคือตอนนี้เวลาหน่อย บ่ว่าหลาย ว่าเด่นกันนะ ขอสรุปบัลตาย องค์พระวิดอกราศิล นวลตะเวียนมาสินางกะดังกันดอกเตรียมพร้อม ฝูงประชาชนล้อมสาธุการดอกก้องป่า พระเสด็จทรงกะเมืองกวางดอกกวางล่าง ว่าเด่น กว้างนครอีกครั้งจนตลอดดอกเก่าการ ชื่อว่าต้านว่าสันสุดสุดสวรรค์ดอกเมืองฟ้า เทศนาถึงนี้ พระมุนีประตัดกาศปริวัติชาติไว้ผู้ใดบ้าง แต่ก่อนละการว่าเด่นกิน โอ้ยเด่น ละกรุงชนใจนั้นแม่นต้านพญาพอสุโธ ผู้เสด็จงามโคกะแม่เอาเนาะเดี๋ยวนี้กินนะ นางมาที่กะคือลา พิมพาผู้เนื้ออุ่นละ เป็นคู่บุญร่วมสร้างกะเดาเตีย ดอกเตได้ว่าเด่นกินนะ จาติองค์เนาะ แก่นไทยได้แก่พระราหุล ส่วนคณะคืออุบลวรรณา เปี่ยมพระราดอกงามกู โสสะโกพราหมณ์เฒ่า นี่นะชนชาติถอยหากแม่นเทวทัตพานพะวงเสือ ดอกแกงเงานะ อมิตตามิงเงา อามิตตามิงเงานะ โอ้ย ละละ อ่อนอนงผู้ดงบ้านละ โอ้ย อามิตตามิงเงา โอ้ ของผู้งามตา ได้แก่นางกินจา อ่อนอนงผู้ลงมา เวสสันตาผู้ทำสร้าง บารมีทั้งทอด คือตถาคตเจ้า กับเฮานี้ ผู้กล่าวจา ว่าเด่น ปวงประชาข้างนั้นนาสหชาติดอกทั้งหมด ได้แก่สีตถาคตอันหมู่เฮาดอกเดียวนี้ บารมีทำสร้าง บ่ได้วางคำทรง บ่ได้ลงปองทาง กระทั่งพอตอสวรรค์ ดอกยมเอิ้นนะ เอาละทุกทุกท่านมาจัดทาดุก 13 กัล ดอกย้อยกเทศนาดอกโดยย้อนละ พี่มาพาพอประบลเนื้อสำเนาก่อนบันบอน โอ้ยนะ คติภาคคำสอนองค์พระเบญจมจรนะ ได้เตือนได้เป็นเยี่ยง ดอกยังฟ้าเลิกกินนะ ฝากแก่ทุกทุกท่านในสังฆบารมี โปรดจงทำความดีให้แต่งทานดอกบานแมงนะ แม่เลยสีแพงดอกเอาไว้ ตายไปกะทิ่มเป่าดอกเมื่อกินนะ แต่ร่างกายกะปล่อยเน่าเอาไปดำบ่ได้ดอกจริงเทีย ดอกแน่นอนเลิกกินนะ แนวที่ติดอ่อนตอน คือบุญบาปบ่มีนี่ ไผการทำ ไผทำนี่กอมวาน ตัวตะลังนอดังกองกึมนะ ไผผู้ทำกรรม ไผทำมองกะมินเอา อนละเวงว่าบุญบาป กะบุญก็ให้ทุกคนได้ดอกเปลี่ยนแปลง ฉะนั้นขอบอกแจ้งให้ถูกแต่งดอกทำดี บารมีทำทานดังพระสอนดอนเจ้านะ เฮาทำไปเทื่อละหน่อย ตามฮอยพุทธบาทประกาศเพียงส่ำนี้นะ เวลาสวยสิไหวโลก สิไหวโลก ยังมาพุ่งเศร้าไหว เทศนาสิ้นนาที ขอความสุขสวัสดี จงเกิดมีแด่ท่านละ วาสาเสกินละ สิไหวก่อนนะละนะ สาธาโย โอ้ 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 เอกินน้อม ขออำนาจพระไตรรัตน์ในฉัตรล่า เดชเทวาทุกเทพวิเศษสรร ขอญาติโยมจงอายุ จงบรรลุยุยาวนาน โศกภัยมารหมดสิ้นสมจินดา จงก้าวล่วงเวรผองเป็นทองยุ นิราศทุกข์นิราศภัยให้สุขา นิราศโรคโศกสันสมปีดา สิ่งปาดมาให้สมหวังอย่างเร็วพลัน จตุธรรมในพระศาสตร์ไม่ขาดเขิน จงจำเริญแก่ญาติโยมร่มโพธิ์ไทร คืออายุวรรณะสุขะพละชัย ขอให้ท่านได้สมหวังอย่างใจเทอญ เทศนาประโยชน์สาเนในการเป็นที่สุดจุลงแห่งการแสดงซึ่งพระธรรมเทศนา ในลำพระเวทเทศน์มหาชาติเตระจักกันพันปกถา อาตมาภาพทั้งสามรูป ขออ้างอิงเอาคุณพระศรีรัตนตรัย คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ ตลอดถึงคุณงามความดี ที่คณะศรัทธาญาติโยมทั้งหลายได้สั่งสมอบรมมาตั้งแต่ต้นจนถึงปัจจุบันกาล จงมารวมกันเป็นมหันตเดชานุภาพ เกื้อกูลส่งเสริมสนับสนุนให้ท่านทั้งหลายมีความสุขความเจริญ คือเจริญด้วยอายุวรรณะสุขะพลานามัยบริบูรณ์ทวีคูณด้วยลาภยศ ปรากฏด้วยเกียรติศักดิ์ทุกท่านทุกคน ดังรับประทานวิสัชนามาก็พอสมควรแก่กาลเวลา เอวังก็มีด้วยประการละฉะนี้ เดี๋ยวอย่าเพิ่งเมือได้ยาย รับพรซะก่อน หันเข้ามาทางนี้ อย่าหันหนีไปทางใหม่ หันมา